그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 사탄의 손에서 아버지 하나님 나와 우리 모든 가족과 믿는 모든 사람들을 구속하셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 속량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 저주에서 나를 구속하셨습니다 그리스도께서 우리를 위하여 저주를 받은 바 율법의 저주에서 우리를 속량하셨으니 기록된 바 나무에 달린 자마다 저주 아래 있는 자라 하였습니다 예수 그리스도 안에서 나는 모든 저주로부터 자유롭고 모든 축복으로 복을 받았음을 선포합니다 나는 내가 있는 곳에 복을 받을 것이고 나와 관련된 모든 일들도 복을 받을 것입니다 나는 들어와도 복을 받고 나가도 복을 받을 것입니다 주께서 나를 대적하기 위해 일어난 원수들을 내 앞에서 물리쳐 주실 것을 확신합니다 원수들은 한 길로 왔다 갔다가 일곱 길로 도망할 것입니다 주님께서 나의 창고와 내 손으로 하는 모든 일에 복을 내리시고 내게 주신 땅에서 복을 주실 것입니다 주님께서 나를 그의 거룩한 백성으로 세우실 것이며 땅의 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것입니다 주님은 나에게 풍부한 소산을 주실 것입니다 주님께서 하늘의 아름다운 복을 열어 내 땅의 때를 따라 비를 내리시고 내 손으로 하는 모든 일에 복을 주실 것입니다 나는 많은 민족에게 구워주고 빌리지는 않을 것입니다 주님께서 나를 머리가 되게 하시고 꼬리가 되지 않게 하시며 위에 있고 아래 있지 않게 하실 것입니다 예수님의 보혈은 나를 위하여 영원한 언약을 이루어 주셨습니다 양들의 큰 목자이신 우리 주 예수를 영원한 언약의 피로 죽은 자 가운데서 이끌어내신 평강의 하나님을 찬송합니다 예수님의 보혈은 하나님 아버지와 다른 사람들 그리고 모든 피조분들과 내가 평화와 화해를 누리게 하셨습니다 이제는 전에 멀리 있던 너희가 그리스도 예수 안에서 그리스도의 피로 가까워졌느니라 예수님의 보혈은 모든 죄에서 나를 용서해 주셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 속량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 죄로부터 나를 깨끗하게 하십니다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하면 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 모든 정죄로부터 나를 변화하여 나를 대적하는 마귀의 고소를 무효화하고 내가 결코 죄를 짓지 않는 것처럼 나를 의롭게 하십니다 그리스도 예수 안에 있는 속량으로 말미암아 하나님의 은혜로 갑없이 의롭다함을 얻은 자 되었느니라 예수님의 보혈은 나를 성화시키고 거룩하게 하여 나는 주님께 속하게 되었고 헌신하게 되었으며 주님의 사역을 위해 구별되었습니다 곧 하나님 아버지의 미리야심을 따라 성령이 거룩하게 하심으로 순종함과 예수 그리스도의 피뿌림을 얻기 위하여 택하심을 받은 자들에게 편지하느니 은혜와 평강이 너희에게 더욱 많을지어다 예수님의 보혈은 내가 살아계신 하나님을 섬기도록 죽은 행실로부터 나의 행심을 깨끗하게 하십니다 하물며 영원하신 성령으로 말미암아 흠없는 자기를 하나님께 드린 그리스도의 피가 어찌 너희의 양심을 죽은 행실에서 깨끗하게 하고 살아계신 하나님을 섬기게 하지 못하겠느냐 예수님의 보혈은 내가 거룩하신 하나님을 섬기도록 지성소에 들어가게 하십니다 그러므로 형제들아 우리가 예수의 피를 힘입어 성소에 들어갈 탐력을 얻었나니 예수님의 보혈은 내가 사탄과 그의 모든 권세를 극복하게 하십니다 또 우리 형제들이 어린 양의 피와 자기들이 증언하는 말씀으로 그를 이기셨으니 그들은 죽기까지 자기들의 생명을 아끼지 아니하였도다 예수님의 보혈은 나의 영원한 기쁨의 근원이 되십니다 내가 말하기를 내 주여 당신이 아시나이다 하니 그가 나에게 이르되 이는 큰 환란에서 나오는 자들인데 어린 양의 피에 그 옷을 씻어 희게 하였느니라 이는 보호자 가운데 계신 어린 양이 그들의 목자가 되사 생명수샘으로 인도하시고 하나님께서 그들의 눈에서 모든 눈물을 씻어 주실 것입니다 오 아버지 하나님 예수님의 고귀하신 보혈을 이 시간 찬송하며 이 시간 선포하게 하심을 감사합니다 예수님께서 피 흘리심으로 나를 죄에서 해방하심을 믿고 이 시간 선포합니다 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있습니다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 찬송합니다 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있음을 감사합니다 예수님의 보혈은 내 죄악의 결박을 끊어주는 놀라우신 힘이 있음을 찬송합니다 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하심을 아버지 찬양하며 믿습니다 예수님의 보혈은 나의 악한 마음을 소멸하게 하시고 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주십니다 예수님의 보혈은 나의 더러운 마음을 사라지게 하십니다 예수님의 보혈은 모든 질병을 치유해 주십니다 예수님의 보혈은 죄의 유혹과 욕구가 마음에서 사라지게 하십니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 믿습니다 하나님 아버지 이 시간 예수님의 보혈을 선포하며 바르고 뿌리고 덥습니다 나의 평생에 예수의 이름을 의지하며 승리의 삶을 선포하며 아버지 이 시간 기도합니다 오 주님 아버지 이 시간 거룩한 우리 주 예수 그리스도의 보혈을 찬송하며 아버지의 그의 이름을 높이며 감사함으로 이 시간 보혈을 뿌리며 이 시간 보혈을 선포하며 이 시간 보혈을 바르고 기도합니다 주님 그 보혈의 능력에는 우리의 모든 죄를 해방하심을 믿습니다 아버지 그 보혈을 덮어주옵소서 우리의 모든 죄악 가운데 덮어주시고 생각과 마음과 모든 행함의 죄악 가운데에서 주의 보혈을 덮어주시하사 그 모든 죄에서 우리가 자유케 되게 하시고 해방되었음을 알게 하여 주옵소서 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 찬송합니다 이 시간 내가 나세렛 예수 그리스도의 이름으로 명령하노니 주의 보혈로 아버지 선포하느니 어둠의 영은 떠나가고 소멸될 주여다 예수의 보혈이 모든 우리의 삶 가운데 임할 주여다 오 아버지 하나님 예수의 보혈을 선포합니다 어둠에 있는 모든 내 안에 내 생각과 내 마음에 내 육체 가운데 내 가정 가운데 내 삶의 모든 것에 예수 그리스도의 보혈에 아버지의 능력을 선포하며 이 시간 어둠의 영으로부터 강력하게 믿음으로 주의 보혈을 선포하느니 이 시간 더럽고 추악한 악한 어둠의 영들은 즉시 치료되어지고 그 즉시 소멸되어지는 은혜의 역사가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈을 선포하느니 너의 더럽고 악한 모든 영들은 소멸될 주여다 내가 다시 나세렛 예수 그리스도의 이름으로 명령하느니 주의 보혈에 힘입어 명령하느니 어둠의 영들은 떠나갈 주여다 우리의 가정에서 떠나가고 내 마음과 생각과 나의 삶의 모든 곳에 예수 그리스도의 보혈을 선포하느니 그 모든 죄를 이기는 권세를 선포하느니 어둠의 영들은 떠나가고 소멸될 주여다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 할렐루야 이 시간 다시 한번 주의 이름을 높이며 그의 능력을 찬송합니다 주아버지 하나님 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있는지를 믿습니다 아버지의 약속은 어제나 오늘이나 영원토록 동일하신 놀라우신 진리의 말씀임을 찬양합니다 아버지 하나님 이 시간 믿음으로 기도하는 모든 자들에게 주의 보혈이 임할 때 그들의 모든 죄악의 저주와 모든 죄악을 아버지 하나님의 보혈로 씻어주시고 아버지의 악한 것들이 제거되어지는 은혜의 기적의 역사가 있게 하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈이 이 시간 머리에서 발끝까지 덮어질 지여다 이 시간 다시 내가 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 모든 자들의 머리에서 발끝까지 주의 보혈이 덮어질 지여다 그들의 죄악에 덮어지고 그들의 삶에 덮어지고 그들의 모든 아버지 하나님 결박된 저주에 덮어질 지여다 이 시간 그렇게 믿는 자들에게 주의 피를 의지하는 자들에게 주의 이름을 찬송하는 자들에게 주의 말씀에 순종하는 자들에게 하나님의 거룩한 은혜가 이 시간 풀어지고 그들에게 은혜로 또 아버지여 기뻐함으로 감사함으로 이 말 지여다 오 아버지 하나님 예수님의 보혈은 나의 죄악의 결박을 끊어주는 힘이 있습니다 주여 아직도 연결된 죄악이 있다면 가정에 흐르는 악한 영들이 있었다면 가하게 흐르는 악한 영향력들이 있으면 그 저주와 그 결박을 끊어주시옵소서 주의 보혈을 선포하느니 우리의 가정의 악한 결박들과 저주는 끊어질 지여다 가정과 가게의 악한 질병들은 역사가 끊어질 지여다 그들이 묶어놓고 속이고 도둑질하고 멸망시켰었던 그 결박이 풀어지고 끊어질 심을 내가 선포하느니 너희 더럽고 악한 영들은 이 시간 예수 그리스도의 거룩한 보혈을 선포하느니 예수님의 이름을 선포하느니 지금 즉시 그의 결박이 끊어지고 악한 죄악과 악한 저주들은 완전하게 제거될 지여다 오 아버지 하나님 주의 보혈을 덮어주옵소서 그들의 가정과 그들의 자녀와 그들의 삶과 그들의 가정의 모든 믿지 않는 자들에게도 은혜를 베풀어주옵소서 그리하여 이 더럽고 추악한 모든 아버지 하나님 가정에 흐르는 악한 영향력들과 저주와 질병과 가난이 제거되어지는 역사가 있게 하시고 그의 결박이 완전히 끊어졌고 자육해되었음을 알게 하여 아버지 하나님 그의 가족이 아버지 주의 이름을 찬송하며 경배하며 영원토록 주의 이름을 경배하며 찬송하는 예배하는 가정으로 그의 영향력으로 바뀌어지는 은혜가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈이 그의 가정에 임할 지여다 그의 묶여있던 모든 것에 주의 거룩한 보혈이 뿌려지고 덮어질 지여다 주의 보혈이 충만하게 임할 지여다 그의 가정 믿지 않는 가족 또한 악한 영향력이 있었던 모든 것들 삶의 모든 터전까지 습관들까지도 주의 거룩한 보혈이 충만하게 임할 지여다 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈이 충만하게 임할 지여다 주의 피가 임할 지여다 주의 보혈이 임할 지여다 주의 보혈이 임할 지여다 머리에서 발끝 그의 삶 그의 가정 가족으로부터 모든 주의 보혈 어린 양의 그 핏뿌림에 놀라우신 은혜의 역사가 임할 지여다 주의 보혈이 임할 지여다 주의 보혈의 능력이 임할 지여다 주의 거룩함이 임할 지여다 주의 정결함이 임할 지여다 주의 깨끗함이 이 시간 기도하는 모든 가정에 임할 지여다 오 아버지 하나님 주의 보혈은 우리의 마음을 깨끗하게 하시고 거룩하게 하심을 찬양합니다 이 시간 이 아버지와 깨끗한 마음과 정결한 마음으로 살게 하시고 날마다 이 마음을 지킬 수 있도록 주께서 인도하여 주옵소서 예수님의 이름으로 명령하느니 예수님의 보혈은 우리의 마음을 깨끗하게 하고 거룩하게 하시는 능력이 있음을 찬양합니다 이 시간 그의 깨끗함과 주의 거룩함이 임할 지여다 기도하는 모든 자들에게 임할 지여다 기도하는 모든 소망하는 모든 자들에게 임하고 거룩하지 못한 모든 습관들과 깨끗하지 못하게 하는 더러운 악한 용들은 예수 그리스도의 이름으로 내가 명령하느니 지극히 눈부신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 자들의 마음이 깨끗해지고 거룩하게 될 지여다 내가 거룩하니 너희도 거룩하란 그 아버지의 거룩한 말씀이 순종하며 그 말씀이 이 시간 기도하는 모든 자들에게 풀어지는 은혜의 역사가 있게 하여 주옵소서 아버지 하나님 예수님의 보혈은 나의 악한 마음을 소멸하게 하는 능력이 있음을 찬양합니다 이 시간 주의 보혈을 내 마음 가운데 내 심령 깊은 곳에 내가 알지 못하는 것까지도 주의 보혈로 덮어주옵소서 내 마음에 하나님이 지켜주지 아니하면 성령 하나님이 나와 함께 하지 아니하면 아버지 내 마음에는 아버지여 죄악을 질 수밖에 없음을 우리의 연약함을 주님 앞에 고백합니다 주의 거룩한 마음과 주의 정견하고 깨끗한 마음을 부어주시고 내 안에 아버지하는 악한 마음을 지금 즉시 주의 보혈로 덮어주시하사 완전하게 소멸하게 하여 주시하사 정한 마음과 거룩한 마음과 깨끗한 마음과 양심이 날마다 주의 은혜 가운데 소생케 하시고 충만하게 하여 주시하사 그의 깨끗함으로 말미암아 그의 선하신 마음으로 말미암아 하나님의 이름을 더욱더 높이며 찬송하며 주의 뜻을 이루는 거룩한 하나님의 자녀가 되어줄 수 있도록 축복하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈이 임할 주여다 주의 보혈이 이 시간 마음으로 고통받고 있는 자들에게 악하고 더러운 추악한 생각과 아버지요 질병과 음란한 것들과 폭력과 제약과 여러 모든 불치의 병까지도 마음의 병까지 생각의 병까지도 아버지요 이 시간 덮어주옵소서 그로 인하여 악한 마음을 품게 하고 부정과 불만과 불평을 임하던 모든 것에 주의 보혈이 덮어질 주여다 우리의 악한 마음이 더러운 것들이 소멸될 주여다 예수의 보혈이 이 시간 기도하는 모든 자들에게 충만하게 임할 주여다 오 아버지 하나님 주의 보혈은 나의 마음을 온유하게 하고 부드럽게 하며 주의 성품으로 인도하심을 찬양합니다 이 시간 아버지 이제 악한 마음이 제거되게 하시고 우리의 마음의 성령의 성품으로 특별히 주의 마음 가운데 온유하므로 부드럽게 모든 삶 가운데에서 주의 마음처럼 품으며 또 인정하며 용서하며 사랑할 수 있도록 축복하여 주옵소서 특별히 아버지요 미운 자들이 있습니까 원수들이 있습니까 아버지요 시게 하는 자들이 있습니까 원망하는 자들이 있습니까 그들의 마음을 부드럽게 하시고 바로의 마음과처럼 완악하게 하지 마시고 불쌍히 공일히 여겨 주의의 벌렬로 터포주시하사 아름다운 마음과 부드러운 마음과 겸손한 마음과 사랑의 마음으로 아버지 녹여 주옵소서 다시 한번 주의 은혜를 구합니다 바로와 같은 마음으로 완악해지지 않냐고 주의 마음과 같이 온유하고 부드럽게 우리의 마음을 전환시켜 주시고 고쳐주시고 풍성하게 하여 주시하사 항상 기뻐함으로 감사함으로 즐거함으로 주의 뜻을 이루는 하나님의 온유한 자들이 되어줄 수 있도록 인도하여 주옵소서 예수의 보혈이 임할 주여다 이 시간 기도하는 모든 자들의 마음에 임할 주여다 온유함으로 변화되어지고 그들의 마음이 완악하면서 부드럽게 변화될 주여다 주의 보혈이 충만하게 임할 주여다 주의 보혈이 이 시간 더 기름 부어지고 충만하게 임할 주여다 오 하나님 예수님의 보혈은 우리의 더러운 마음을 사라지게 하고 또한 그로 인한 들어온 더러운 질병과 악한 영들을 제거해 주고 치료해 줌을 믿습니다 오 하나님 이 시간 덮어주옵소서 더러운 마음을 덮어주옵소서 사라지실수록 아버지 이 시간 옛 모든 상처와 기억까지도 아버지 주의 보혈로 덮어주시고 깨끗하게 치유하여 주옵소서 그 더러운 마음으로 더러운 생각으로 악한 마음으로 인하여 들어온 악한 영들과 질병을 치유하여 주옵소서 이 시간 예수 그리스도의 이름으로 명령하느니 주의 보혈이 덮어질 주여다 저들의 마음에 덮어질 주여다 생각에 임할 주여다 덮어질 주여다 내가 명령하느니 모든 질병과 그 질병을 일으키는 악한 영들에게 내가 명령하느니 주의 보혈이 그의 이 시간 기도하는 모든 자들에게 충만하게 임할 주여다 주의 거룩한 보혈이 임할 주여다 주의 거룩한 보혈이 그들의 생각 그들의 마음 그들의 모든 삶 그들의 손과 그들의 발과 그들의 행하는 모든 곳에 뿌려지고 덮어질 주여다 주의 거룩함이 임할 주여다 주의 보혈이 덮어질 주여다 주의 보혈이 덮어질 주여다 주의 보혈이 덮어질 주여다 주의 생각에 그들의 마음에 덮어질 주여다. 주의 생각으로 그들의 생각을 덮어주시고 주의 마음으로 그들의 마음을 덮어주시고 주의 행함으로 그들의 행함으로 덮어주시고 그들의 손 그들의 발 주의 손 주의 발로 주의 보열로 덮어 주의 뜻대로 행하는 자 되어줄 수 있도록 인도하여 주옵소서. 다시 명령하느니 질병과 고통과 아픔과 슬픔과 미움과 시기와 질투와 죄악과 음란과 모든 죄악으로부터 이끄는 더러운 용들아. 예수 그리스도의 이름으로 내가 명령하느니 지금 즉시 기도하는 자들에게서 떠나갈 주여다. 소멸될 주여다. 주의 보열이 충만하게 임하고 주의 거룩한 보열이 임하고 일시간 기도하는 모든 자들에게 주의 보열로 덮어지고 뿌려지고 임할 주여다. 내가 다시 예수 그리스도의 이름으로 명령하느니 주의 보열로 주의 보열로 주의 보열로 기도하는 모든 자들에게 임할 주여다. 오 아버지 하나님 예수님의 보열은 모든 죄의 유혹과 욕구가 마음에서 사라지게 하심을 찬양합니다. 아버지 하나님 우리의 모든 마음 가운데 무릇 지킬 만한 것 중에 너의 마음을 지키라 하셨사오니 주의 보열로 우리의 유혹과 욕구가 마음에서 사라질 수 있도록 축복하여 주옵소서 주의 보열로 덮어져서 위의 꽃을 더 사모하게 하시고 신령한 것들을 더 사모하게 하시고 주의 말씀을 더 사모하게 하시고 그 말씀 가운데 순종한 것을 더 사모할 수 있도록 우리의 마음을 파수하며 우리의 마음을 지키며 우리의 생각을 지킬 수 있도록 주의 보열로 덮어주시고 함께하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보열이 임할 주여다. 이 시간 기도하는 모든 자들에게 주의 보열이 임할 주여다. 주의 보열이 그들의 마음에 임할 주여다. 그들의 마음에 흔들리고 제의와 유혹과 또 아버지 하나님 마음에서 모든 더러운 아버지 욕구가 사라질 주여다. 예수 그리스도의 이름으로 명령하느니 주의 보열을 내가 선포하느니 그의 거룩한 마음을 선포하느니 그의 정결한 주의 보열을 선포하느니 제의 유혹과 더러운 욕구가 이 시간 기도하는 모든 자들에게서 사라질 주여다. 주의 보열만이 우리의 모든 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 찬양합니다. 오 주여 임하시옵소서 더 성령님 임하시옵소서 이 시간 기도하는 모든 자들에게 임하여 주옵소서 이 시간 다시 주의 이름으로 아버지의 믿음으로 주의 보열을 찬송하며 선포합니다. 예수님의 보열은 우리의 죄를 해방하였음을 선포합니다. 예수님의 보열은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 선포합니다. 예수님의 보열은 나의 모든 죄를 씻어주는 능력이 있음을 선포합니다. 예수님의 보열은 내 죄의 저주를 제거하는 역사가 있음을 선포합니다. 예수님의 보열은 내 죄의 결박을 끊어주는 힘이 있음을 선포합니다. 예수님의 보열은 나의 마음을 깨끗하게 하시고 거룩하게 하시는 능력임을 선포합니다. 예수님의 보열은 나의 악한 마음을 소멸하게 하시는 놀라우신 능력임을 선포합니다. 예수님의 보혈은 나의 더러운 마음을 사라지게 하는 놀라우신 은혜임을 찬양합니다 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주심을 감사합니다 예수님의 보혈에는 모든 질병을 치유해 줍니다 할렐루야 그렇게 행하실 주의 이름을 찬송합니다 이 시간 질병으로 인하여 악한 영으로 고통을 받는 자들에게 주의 보혈이 더 임하게 하여 주옵소서 예수님의 보혈은 재해, 유혹과 욕구가 마음에서 사라지게 하는 능력임을 찬양합니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 쉬게 하는 능력임을 믿습니다 오 아버지 하나님 임하여 주옵소서 주의 보혈로 더 덮어주시옵소서 주의 사랑으로 더 덮어주옵소서 주의 보혈로 더 이 시간 기도하는 자들에게 임하여 주옵소서 주의 보혈이 이 시간 기도하는 자들에게 임할 주여다 특별히 질병과 가난과 저주의 그 고통으로부터 아버지여 벗어나기 위하여 소망하는 자들에게 이 시간 충만하게 임할 주여다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사기 믿고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 오 아버지 하나님 예수님의 그 아버지의 거룩한 피가 우리의 모든 죄악에서 깨끗하게 하실 것을 약속하심을 감사합니다 예수님의 보혈은 사탄의 손에서 나를 구속하셨음을 선포합니다 너희 더럽고 악한 사탄은 떠나갈 주여다 너희 더럽고 추악한 악한 영들아 떠나가라 예수 그리스도의 놀라우신 보혈이 예수님의 그 정결한 보혈이 모든 악한 영들과 사탄의 손에서 나를 구속하셨음을 선포하느니 너희는 나를 만지지도 못하고 어떤 것도 그리스도의 사랑에서 끊을 수 없음을 내가 선포하느니 더럽고 추악한 악한 영들아 이 시간 떠나가고 소멸될 주여다 소멸될 주여다 예수님의 보혈은 모든 저주에서 나를 구속하심을 찬양합니다 오 아버지 하나님 모든 아버지와 가난의 저주로부터 자유롭고 모든 축복을 나에게 약속하시고 그 축복이 나에게 임하였음을 선포합니다 주의 보혈은 그런 저주에서 나를 구속하셨습니다 아버지 하나님 이제 또한 나를 대적하기 위하여 일어난 원수들이 내 앞에서 물리쳐 주실 것을 찬송합니다 원수들이 한 길로 왔다 일곱 길로 도망갈 것을 찬양합니다 주의 보혈이 그렇게 능력 있음을 찬양합니다 이제 주님께서 나의 창고와 내 손에서 하는 모든 일에 복을 내리시고 주의 보혈로 덮어주신 하나님의 은혜 가운데 이 땅에서 하나님의 복 주실 것을 찬양합니다 주의 보혈로 풍성한 소산을 주실 것을 찬양합니다 주의 보혈로 내가 주의 거룩한 백성이 되었음을 찬양합니다 주의 보혈로 땅 위에 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것을 찬양합니다 오 아버지 하나님 주의 보혈로 영원히 나를 언약하여 주심을 감사합니다 이 시간 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈로 인침을 받은 자, 어린 양의 보혈로 함께하는 자 그의 거룩함으로 덮여진 자들에게 하나님의 언약의 자녀가 되었음을 정결하며 깨끗하며 하나님의 그 예수 그리스도의 신랑 대신 신부가 되었음을 선포하느니 이 시간 아버지 하나님 그의 은혜 가운데로 터임하게 하여 주옵소서 주의 보혈이 임할 주여다 이 시간 기도하는 모든 자들에게 주의 보혈이 임할 주여다 머리에서 발끝까지 덮어질 주여다 머리에서 발끝까지 덮어질 주여다 주의 보혈에는 능력이 있음을 선포합니다 주의 보혈에는 아버지 죄사함이 있음을 선포합니다 주의 보혈에는 아버지 하나님 깨끗하게 씻긴 받음을 선포합니다 주의 보혈에는 악한 영들이 제거되어지고 주의 보혈에는 우리의 모든 질병과 가난과 저주가 끊어짐을 선포합니다 예수님의 이름으로 명령하느니 이 시간 주의 보혈로 이 시간 인침받은 자들에게 더럽고 악한 영들은 떠나갈 주여다 떠나가고 소멸될 주여다 마음으로 오는 질병들아 떠나가고 생각으로 오는 질병들아 떠나가고 또한 아버지 행함으로 오는 질병들아 예수 그리스도의 이름으로 떠나갈 주여다 주의 보혈이 충만하게 임할 주여다 특별히 마음의 상처가 있습니까 아버지 하나님 마음의 병들이 있습니까 우울증 공황장애 또한 아버지 하나님 생각의 병들 또 아버지 하나님 조연증 가슴으로 인하여 고통받는 가정이 있습니까 이제 예수님의 이름으로 명령하느니 모든 것이 자유케 되어지고 끊어졌음을 내가 선포하느라 두렵고 아버지요 떨모로 말미암아 또 아버지 하나님 불안과 또 여러가지 생각으로 인하여 불면증으로 고통을 당하는 자들이 있습니까 아버지요 불안장애가 있습니까 두려운 자들이 있습니까 아버지요 주의의 보혈로 덮어주시옵소서 주의의 보혈이 임할 주여다 그의 마음 생각 모든 삶에 아버지 주의의 보혈이 덮어질 주여다 특별히 암으로 인하여 고통을 받고 있고 또 아버지요 그 전이와 확장된 것으로 인하여 고통받고 있습니까 아버지 하나님 주의의 보혈로 덮어주시옵소서 주의의 깨끗한 정결한 보혈로 그들의 마음과 생각과 모든 질병에 덮어주옵소서 주의의 보혈이 임할 주여다 주의의 보혈이 이 시간 암으로 인하여 고통받는 자들에게 임할 주여다 이 시간 아버지요 또 불치의 병으로 고통받는 자들이 있습니까 아버지요 할 수 있으며 아버지요 이 땅 해보는 모든 것들을 다 해보았습니다 아버지의 은혜가 아니면 치유할 수 없음을 치유될 수 없음을 주님 앞에 고백합니다 주의의 보혈로 모든 불치의 병으로 고통을 받고 있는 자들에게 덮어주옵소서 주의의 보혈로 덮어주시옵소서 주의의 보혈로 덮어주시옵소서 주의의 마음으로 주의의 생각으로 주의 깨끗함으로 주의 정결함으로 이 시간 불치의 병으로 고통받고 있는 그의 가정과 가족을 위로하시고 주의의 보혈로 맑게 깨끗하게 씻겨 주옵소서 마음의 상처가 있습니까 주의의 보혈로 덮어주옵소서 악한 영으로 아버지와 가정이 흐르는 무속과 우상의 영으로 인하여서 신앙의 일대들이 있습니까 그러나 죄악으로 인하여 또 고통받고 있는 자들이 있습니까 질병으로 고통받고 있습니까 스트레스로 고통받고 있는 자들이 있습니까 주의의 보혈로 덮어주시옵소서 주의의 보혈로 깨끗하게 씻어주시고 주의의 보혈로 맑게 덮어주옵소서 예수 그리스도의 이름으로 명령하느니 주의의 보혈에는 능력 있음을 내가 선포하느니 너희 더럽고 악한 모든 질병들아 악한 영들아 주의 보혈이 충만하게 임할 주여다 오 아버지 하나님 이 시간 더 아버지 하나님의 능력으로 보혈의 능력으로 주의 능력으로 주의 사랑으로 주의 기쁨으로 주의 회복으로 주의 놀라우신 기름 몸으로 이 시간 믿음으로 기도하는 자들에게 주의 보혈로 덮어주옵소서 예수의 보혈이 임할 주여다 예수의 보혈이 이 시간 기도하는 자들에게 임할 주여다 그들의 가정이 임할 주여다 그들의 삶의 주의 보혈이 임할 주여다 그들의 만지는 곳의 주의 보혈이 임할 주여다 그들의 밟는 곳의 주의 보혈이 임할 주여다 그들이 종사하는 곳의 주의 보혈이 임할 주여다 그들이 아버지와 순종하는 곳의 주의 보혈이 임할 주여다 그들이 생각하는 곳 주의 보혈이 임할 주여다 그들이 마음에 품하는 모든 것에 주의 보혈이 임할지어다. 그들의 자녀들에게 주의 보혈이 임할지어다. 그들의 부모님들에게 주의 보혈이 임할지어다. 그들의 이웃에게 주의 보혈이 임할지어다. 밟는 곳마다 임할지어다. 그들의 섬기는 교회에 주의 보혈이 임할지어다. 그들의 지역에 주의 보혈이 임할지어다. 그들의 기도하는 곳에 주의 보혈이 임할지어다. 그들의 모든 가족 친인척에 주의 보혈이 임할지어다. 그들의 사는 지역에 주의 보혈이 임하고 이 나라 이민족 주의 보혈이 덮어지고 또 선교하는 곳 덮어지고 아버지 하나님 저 땅 끝에 이르기까지 주의 보혈이 덮어지시고 또 원가지이신 이스라엘까지도 주의 거룩한 보혈이 덮어지며 회복되어지는 은혜의 역사가 있게 하여 주옵소서 내가 다시 나스렛 예수 그리스도의 이름으로 명령하느니 온 땅과 온 열방에 아버지 하나님 이방인들과 아버지 이스라엘의 이르기까지 주의 보혈이 덮어지를 지어다 주의 보혈이 덮어지를 지어다 주의 보혈이 덮어지를 지어다 주의 보혈이 아버지여 충만하게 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 덮어지를 지어다 여호와여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호와여 주는 나의 방패시요 나의 영광시요 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호와께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호와께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호와여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호와께 있사오니 주의 복을 주의 백성에게 내리소서 여호와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호와 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호와여 진노로 일어나사 내 대적들의 눈을 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호와께서 만민에게 심판을 행하시오니 여호와 외여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이여 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미여 그의 활을 이미 당기여 예비하셨도다 죽일 도구를 또한 예비하시미여 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듬이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호와의 말씀은 순결하미여 흑도가니에 일곱 번 달려난 은갓도다 여호와여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호와여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하였사오니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시여 주밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 기업이 실로 아름답도다 나를 훅리하신 여호와를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호와를 항상 내 앞에 모심이여 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리이시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원주들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불리의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 하라며 나의 하나님께 부르짖었더니 그가 그의 성전에서 내 소리를 들으시미요 그의 앞에서 나의 부르짖음이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숯이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시미요 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시미요 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시미요 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타났도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시미요 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으미요 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑감을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 위해 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르짖으나 구원할 자가 없었고 여호와께서 부르짖어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시로다 온효한 자를 정의로 지도하시며 온효한 자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 증거를 지키는 자에게 인자와 진리이시로다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시로다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 치려올까 귀를 지으시니가 듣지 아니하시리라 눈을 만드시니가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리라 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리라 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끄리시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 산채로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭했으나 나를 이기지 못하였도다 밖 가는 자들이 내 등을 가라 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셨도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나의 못에서 나를 만드셨나이다 내가 주께 감사오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여졌으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되어 나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서 로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시려다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 사탄의 손에서 아버지 하나님 나와 우리 모든 가족과 믿는 모든 사람들을 구속하셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 성량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 저주에서 나를 구속하셨습니다 그리스도께서 우리를 위하여 저주를 받은 바 율법의 저주에서 우리를 성량하셨으니 기록된 바 나무에 달린 자마다 저주 아래 있는 자라 하였습니다 예수 그리스도 안에서 나는 모든 저주로부터 자유롭고 모든 축복으로 복을 받았음을 선포합니다 나는 내가 있는 곳에 복을 받을 것이고 나와 관련된 모든 일들도 복을 받을 것입니다 나는 들어와도 복을 받고 나가도 복을 받을 것입니다 주께서 나를 대적하기 위해 일어난 원수들을 내 앞에서 물리쳐 주실 것을 확신합니다 원수들은 한길로 왔다 갔다가 일곱길로 도망할 것입니다 주님께서 나의 창고와 내 손으로 하는 모든 일에 복을 내리시고 내게 주신 땅에서 복을 주실 것입니다 주님께서 나를 그의 거룩한 백성으로 세우실 것이며 땅의 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것입니다 주님은 나에게 풍부한 소산을 주실 것입니다 주님께서 하늘에 아름다운 복을 열어 내 땅의 때를 따라 비를 내리시고 내 손으로 하는 모든 일에 복을 주실 것입니다 나는 많은 민족에게 구워주고 빌리지는 않을 것입니다 주님께서 나를 머리가 되게 하시고 꼬리가 되지 않게 하시며 위에 있고 아래 있지 않게 하실 것입니다 예수님의 보혈은 나를 위하여 영원한 언약을 이루어 주셨습니다 양들의 큰 목자이신 우리 주 예수를 영원한 언약의 피로 죽은 자 가운데서 이끌어내신 평강의 하나님을 찬송합니다 예수님의 보혈은 하나님 아버지와 다른 사람들 그리고 모든 피조분들과 내가 평화와 화해를 누리게 하셨습니다 이제는 전에 멀리 있던 너희가 그리스도 예수 안에서 그리스도의 피로 가까워졌느니라 예수님의 보혈은 모든 죄에서 나를 용서해 주셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 속량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 죄로부터 나를 깨끗하게 하십니다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하면 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 모든 정죄로부터 나를 변화하여 나를 대적하는 마귀의 고소를 무효화하고 내가 결코 죄를 짓지 않는 것처럼 나를 의롭게 하십니다 그리스도 예수 안에 있는 속량으로 말미암아 하나님의 은혜로 갑없이 의롭다함을 얻은 자 되었느니라 예수님의 보혈은 나를 성화시키고 거룩하게 하여 나는 주님께 속하게 되었고 헌신하게 되었으며 주님의 사역을 위해 구별되었습니다 곧 하나님 아버지의 미리야심을 따라 성령이 거룩하게 하심으로 순종함과 예수 그리스도의 핏불임을 얻기 위하여 택하심을 받은 자들에게 편지하느니 은혜와 평강이 너희에게 더욱 만을 지어다 예수님의 보혈은 내가 살아계신 하나님을 섬기도록 죽은 행실로부터 나의 행심을 깨끗하게 하십니다 하물며 영원하신 성령으로 말미암아 흠없는 자기를 하나님께 드린 그리스도의 피가 어찌 너희의 양심을 죽은 행실에서 깨끗하게 하고 살아계신 하나님을 섬기게 하지 못하겠느냐 예수님의 보혈은 내가 거룩하신 하나님을 섬기도록 지성소에 들어가게 하십니다 그러므로 형제들아 우리가 예수의 피를 힘입어 성소에 들어갈 탐력을 얻었나니 예수님의 보혈은 내가 사탄과 그의 모든 권세를 극복하게 하십니다 또 우리 형제들이 어린 양의 피와 자기들이 증언하는 말씀으로 그를 이기셨으니 그들은 죽기까지 자기들의 생명을 아끼지 아니하였도다 예수님의 보혈은 나의 영원한 기쁨의 근원이 되십니다 내가 말하기를 내 주여 당신이 아시나이다 하니 그가 나에게 이르되 이는 큰 환란에서 나오는 자들인데 어린 양의 피에 그 옷을 씻어 희게 하였느니라 이는 보호자 가운데 계신 어린 양이 그들의 목자가 되사 생명수 샘으로 인도하시고 하나님께서 그들의 눈에서 모든 눈물을 씻어 주실 것입니다 오 아버지 하나님 예수님의 고귀하신 보혈을 이 시간 찬송하며 이 시간 선포하게 하심을 감사합니다 예수님께서 피 흘리심으로 나를 죄에서 해방하심을 믿고 이 시간 선포합니다 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있습니다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 찬송합니다 예수님의 보혈은 뇌죄의 저주를 제거하는 역사가 있음을 감사합니다 예수님의 보혈은 뇌죄약의 결박을 끊어주는 놀라우신 힘이 있음을 찬송합니다 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하심을 아버지 찬양하며 믿습니다 예수님의 보혈은 나의 악한 마음을 소멸하게 하시고 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주십니다 예수님의 보혈은 나의 더러운 마음을 사라지게 하십니다 예수님의 보혈은 모든 질병을 치유해 주십니다 예수님의 보혈은 죄의 유혹과 욕구가 마음에서 사라지게 하십니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 믿습니다 하나님 아버지 이 시간 예수님의 보혈을 선포하며 바르고 뿌리고 덥습니다 나의 평생에 예수의 이름을 의지하며 승리의 삶을 선포하며 아버지 이 시간 기도합니다 오 주님 아버지 이 시간 거룩한 우리 주 예수 그리스도의 보혈을 찬송하며 아버지의 그의 이름을 높이며 감사함으로 이 시간 보혈을 뿌리며 이 시간 보혈을 선포하며 이 시간 보혈을 바르고 기도합니다 주님 그 보혈의 능력에는 우리의 모든 죄를 해방하심을 믿습니다 아버지 그 보혈을 덮어주옵소서 우리의 모든 죄악 가운데 덮어주시고 생각과 마음과 모든 행함의 죄악 가운데에서 주의 보혈을 덮어주시하사 그 모든 죄에서 우리가 자육해되게 하시고 해방되었음을 알게 하여 주옵소서 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 찬송합니다 이 시간 내가 나세렛 예수 그리스도의 이름으로 명령하느니 주의 보혈로 아버지 선포하느니 어둠의 영은 떠나가고 소멸될 주여다 예수의 보혈이 모든 우리의 삶 가운데 임할 주여다 오 아버지 하나님 예수의 보혈을 선포합니다 어둠에 있는 모든 내 안에 내 생각과 내 마음에 내 육체 가운데 내 가정 가운데 내 삶의 모든 것에 예수 그리스도의 보혈의 아버지의 능력을 선포하며 이 시간 어둠의 영으로부터 강력하게 믿음으로 주의 보혈을 선포하느니 이 시간 더럽고 추악한 악한 어둠의 영들은 즉시 치료되어지고 그 즉시 소멸되어지는 은혜의 역사가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈을 선포하느니 너의 더럽고 악한 모든 영들은 소멸될 주여다 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈에 힘입어 명령하느니 어둠의 영들은 떠나갈 주여다 우리의 가정에서 떠나가고 내 마음과 생각과 나의 삶의 모든 곳에 예수 그리스도의 보혈을 선포하느니 그 모든 죄를 이기는 권세를 선포하느니 어둠의 영들은 떠나가고 소멸될 주여다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 할렐루야 이 시간 다시 한번 주의 이름을 높이며 그의 능력을 찬송합니다 주아버지 하나님 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있는 줄 믿습니다 아버지의 약속은 어제나 오늘이나 영원토록 동일하신 놀라우신 진리의 말씀임을 찬양합니다 아버지 하나님 이 시간 믿음으로 기도하는 모든 자들에게 주의 보혈이 임할 때 그들의 모든 죄악의 저주와 모든 죄악을 아버지 하나님의 보혈로 씻어주시고 아버지 악한 것들이 제거되어지는 은혜의 기적의 역사가 있게 하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈이 이 시간 머리에서 발끝까지 덮어질 주여다 이 시간 다시 내가 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 모든 자들의 머리에서 발끝까지 주의 보혈이 덮어질 주여다 그들의 죄악에 덮어지고 그들의 삶에 덮어지고 그들의 모든 아버지 하나님 결박된 저주에 덮어질 주여다 이 시간 그렇게 믿는 자들에게 주의 피를 의지하는 자들에게 주의 이름을 찬송하는 자들에게 주의 말씀에 순종하는 자들에게 하나님의 거룩한 은혜가 이 시간 풀어지고 그들에게 은혜로 또 아버지여 기뻐함으로 감사함으로 이 말 주여다 오 아버지 하나님 예수님의 보혈은 나의 죄악의 결박을 끊어주는 힘이 있습니다 주여 아직도 연결된 죄악이 있다면 가정에 흐르는 악한 영들이 있었다면 가하게 흐르는 악한 영향력들이 있으면 그 저주와 그 결박을 끊어주시옵소서 주의 보혈을 선포하느니 우리의 가정의 악한 결박들과 저주는 끊어질 주여다 가정과 가게의 악한 질병들은 역사가 끊어질 주여다 그들이 묶어놓고 속이고 도둑질하고 멸망시키렸던 그 결박이 풀어지고 끊어질 심을 내가 선포하느니 너희 더럽고 악한 영들은 이 시간 예수 그리스도의 거룩한 보혈을 선포하느니 예수님의 이름을 선포하느니 지금 즉시 그의 결박이 끊어지고 악한 죄악과 악한 저주들은 완전하게 제거될 주여다 오 아버지 하나님 주의 보혈을 덮어주옵소서 그들의 가정과 그들의 자녀와 그들의 삶과 그들의 가정의 모든 믿지 않는 자들에게도 은혜를 베풀어주옵소서 그리하여 이 더럽고 추악한 모든 아버지 하나님 가정에 흐르는 악한 영향력들과 저주와 질병과 가난이 제거되어지는 역사가 있게 하시고 그의 결박이 완전히 끊어졌고 자육회되었음을 알게 하여 아버지 하나님 그의 가족이 아버지 주의 이름을 찬송하며 경배하며 영원토록 주의 이름을 경배하며 찬송하는 예배하는 가정으로 그의 영향력으로 바뀌어지는 은혜가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈이 그의 가정에 임할 주여다 그의 묶여있던 모든 것에 주의 거룩한 보혈이 뿌려지고 덮어질 주여다 주의 보혈이 충만하게 임할 주여다 그의 가정 믿지 않는 가족 또한 악한 영향력이 있었던 모든 것들 삶의 모든 터전까지 습관들까지도 주의 거룩한 보혈이 충만하게 임할 주여다 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈이 충만하게 임할 주여다 주의 피가 임할 주여다 주의 보혈이 임할 주여다 주의 보혈이 임할 주여다 머리에서 발끝 그의 삶 그의 가정 가족으로부터 모든 주의 보혈 어린 양의 그 핏뿌림에 놀라우신 은혜의 역사가 임할 주여다 주의 보혈이 임할 주여다 주의 보혈의 능력이 임할 주여다 주의 거룩함이 임할 주여다 주의 정결함이 임할 주여다 주의 깨끗함이 이 시간 기도하는 모든 가정에 임할 주여다 오 아버지 하나님 주의 보혈은 우리의 마음을 깨끗하게 하시고 거룩하게 하심을 찬양합니다 이 시간 이 아버지와 깨끗한 마음과 정결한 마음으로 살게 하시고 날마다 이 마음을 지킬 수 있도록 주께서 인도하여 주옵소서 예수님의 이름으로 명령하느니 예수님의 보혈은 우리의 마음을 깨끗하게 하고 거룩하게 하시는 능력이 있음을 찬양합니다 이 시간 그의 깨끗함과 주의 거룩함이 임할 주여다 기도하는 모든 자들에게 임할 주여다 기도하는 모든 소망하는 모든 자들에게 임하고 거룩하지 못한 모든 습관들과 깨끗하지 못하게 하는 더러운 악한 영들은 예수 그리스도의 이름으로 내가 명령하느니 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 자들의 마음이 깨끗해지고 거룩하게 될 주여다 내가 거룩하니 너희도 거룩하란 그 아버지의 거룩한 말씀이 순종하며 그 말씀이 이 시간 기도하는 모든 자들에게 풀어지는 은혜의 역사가 있게 하여 주옵소서 아버지 하나님 예수님의 보혈은 나의 악한 마음을 소멸하게 하는 능력이 있음을 찬양합니다 이 시간 주의 보혈을 내 마음 가운데 내 심령 깊은 곳에 내가 알지 못하는 것까지도 주의 보혈로 덮어주옵소서 내 마음에 하나님이 지켜주지 아니하면 성령 하나님이 나와 함께 하지 아니하면 아버지 내 마음에는 아버지여 죄악을 질 수밖에 없음을 우리의 연약함을 주님 앞에 고백합니다 주의 거룩한 마음과 주의 정견하고 깨끗한 마음을 부어주시고 내 안에 아버지하는 악한 마음을 지금 즉시 주의 보혈로 덮어주시하사 완전하게 소멸하게 하여 주시하사 정한 마음과 거룩한 마음과 깨끗한 마음과 양심이 날마다 주의 은혜 가운데 소생케 하시고 충만하게 하여 주시하사 그의 깨끗함으로 말미암아 그의 선하신 마음으로 말미암아 하나님의 이름을 더욱더 높이며 찬송하며 주의 뜻을 이루는 거룩한 하나님의 자녀가 되어줄 수 있도록 축복하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈이 임할 주여다 주의 보혈이 이 시간 마음으로 고통받고 있는 자들에게 악하고 더러운 추악한 생각과 아버지의 질병과 음란한 것들과 폭력과 제약과 여러 모든 불치의 병까지도 마음의 병까지 생각의 병까지도 아버지의 이 시간 덮어주옵소서 그로 인하여 악한 마음을 품게 하고 부정과 불만과 불평을 임하던 모든 것에 주의 보혈이 덮어질 주여다 우리의 악한 마음이 더러운 것들이 소멸될 주여다 예수의 보혈이 이 시간 기도하는 모든 자들에게 충만하게 임할 주여다 오 아버지 하나님 주의 보혈은 나의 마음을 온유하게 하고 부드럽게 하며 주의 성품으로 인도하심을 찬양합니다 이 시간 아버지 이제 악한 마음이 제거되게 하시고 우리의 마음의 성령의 성품으로 특별히 주의 마음 가운데 온유함으로 부드럽게 모든 삶 가운데서 주의 마음처럼 품으며 또 인정하며 용서하며 사랑할 수 있도록 축복하여 주옵소서 특별히 아버지와 미운 자들이 있습니까? 원수들이 있습니까? 아버지와 시게 하는 자들이 있습니까? 원망하는 자들이 있습니까? 그들의 마음을 부드럽게 하시고 바로의 마음과처럼 완악하게 하지 마시고 불쌍히 공일히 여겨 주의의 벌렬로 터포주시하사 아름다운 마음과 부드러운 마음과 겸손한 마음과 사랑의 마음으로 아버지 녹여주옵소서 다시 한번 주의 은혜를 구합니다 바로와 같은 마음으로 완악해지지 아니하고 주의 마음과 같이 온유하고 부드럽게 우리의 마음을 전환시켜 주시고 고쳐주시고 풍성하게 하여 주시하사 항상 기뻐함으로 감사함으로 즐거함으로 주의 뜻을 이루는 하나님의 온유한 자들이 되어줄 수 있도록 인도하여 주옵소서 예수의 보혈이 임할 지여다 이 시간 기도하는 모든 자들의 마음에 임할 지여다 온유함으로 변화되어지고 그들의 마음이 완악하면서 부드럽게 변화될 지여다 주의 보혈이 충만하게 임할 지여다 주의 보혈이 이 시간 더 기름 부어지고 충만하게 임할 지여다 오 하나님 예수님의 보혈은 우리의 더러운 마음을 사라지게 하고 또한 그로 인한 더러운 질병과 악한 영들을 제거해 주고 치료해 줌을 믿습니다 오 하나님 이 시간 덮어주옵소서 더러운 마음을 덮어주옵소서 사라지실수록 아버지 이 시간 옛 모든 상처와 기억까지도 아버지 주의 보혈로 덮어주시고 깨끗하게 치유하여 주옵소서 그 더러운 마음으로 더러운 생각으로 악한 마음으로 인하여 들어온 악한 영들과 질병을 치유하여 주옵소서 이 시간 예수 그리스도의 이름으로 명령하느니 주의 보혈이 덮어질 지여다 저들의 마음에 덮어질 지여다 생각에 임할 지여다 덮어질 지여다 내가 명령하느니 모든 질병과 그 질병을 일으키는 악한 영들에게 내가 명령하느니 주의 보혈이 그의 이 시간 기도하는 모든 자들에게 충만하게 임할 지여다 주의 거룩한 보혈이 임할 지여다 주의 거룩한 보혈이 그들의 생각 그들의 마음 그들의 모든 삶 그들의 손과 그들의 발과 그들의 행하는 모든 곳에 뿌려지고 덮어질 지여다 주의 거룩함이 임할 지여다 주의 보혈이 덮어질 지여다 주의 보혈이 덮어질 지여다 주의 보혈이 덮어질 지여다 주의 생각에 그들의 마음에 덮어질 지여다 주의 생각으로 그들의 생각을 덮어주시고 주의 마음으로 그들의 마음을 덮어주시고 주의 행함으로 그들의 행함으로 덮어주시고 그들의 손 그들의 발 주의 손 주의 발로 주의 보혈로 덮어 주의 뜻대로 행하는 자 되어줄 수 있도록 인도하여 주옵소서 다시 명령하느니 질병과 고통과 아픔과 슬픔과 미움과 시기와 질투와 죄악과 음란과 모든 죄악으로부터 이끄는 더러운 용들아 예수 그리스도의 이름으로 내가 명령하느니 지금 즉시 기도하는 자들에게서 떠나갈 주여다 소멸될 주여다 주의 보혈이 충만하게 임하고 주의 거룩한 보혈이 임하고 일시간 기도하는 모든 자들에게 주의 보혈로 덮어지고 뿌려지고 임할 주여다 내가 다시 예수 그리스도의 이름으로 명령하느니 주의 보혈로 주의 보혈로 주의 보혈로 기도하는 모든 자들에게 임할 주여다 오 아버지 하나님 예수님의 보혈은 모든 죄의 유혹과 욕구가 마음에서 사라지게 하심을 찬양합니다 아버지 하나님 우리의 모든 마음 가운데 무릇 지킬 만한 것 중에 너의 마음을 지키라 하셨사오리 주의 보혈로 우리의 유혹과 욕구가 마음에서 사라질 수 있도록 축복하여 주옵소서 주의 보혈로 덮어져서 위의 꽃을 더 사모하게 하시고 신령한 것들을 더 사모하게 하시고 주의 말씀을 더 사모하게 하시고 그 말씀 가운데 순종한 것을 더 사모할 수 있도록 우리의 마음을 파수하며 우리의 마음을 지키며 우리의 생각을 지킬 수 있도록 주의 보혈로 덮어주시고 함께하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈이 임할 주여다 이 시간 기도하는 모든 자들에게 주의 보혈이 임할 주여다 주의 보혈이 그들의 마음에 임할 주여다 그들의 마음에 흔들리고 재유혹과 또 아버지 하나님 마음에서 모든 더러운 아버지 욕구가 사라질 주여다 예수 그리스도의 이름으로 명령하느니 주의 보혈을 내가 선포하느니 그의 거룩한 마음을 선포하느니 그의 정결한 주의 보혈을 선포하느니 재해 유혹과 더러운 욕구가 이 시간 기도하는 모든 자들에게서 사라질 주여다 주의 보혈만이 우리의 모든 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 찬양합니다 오 주여 임하시옵소서 더 성령님 임하시옵소서 이 시간 기도하는 모든 자들에게 임하여 주옵소서 이 시간 다시 주의 이름으로 아버지의 믿음으로 주의 보혈을 찬송하며 선포합니다 예수님의 보혈은 우리의 죄를 해방하였음을 선포합니다 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 선포합니다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 선포합니다 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있음을 선포합니다 예수님의 보혈은 내 죄의 결박을 끊어주는 힘이 있음을 선포합니다 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하시는 능력임을 선포합니다 예수님의 보혈은 나의 악한 마음을 소멸하게 하시는 놀라우신 능력임을 선포합니다 예수님의 보혈은 나의 더러운 마음을 사라지게 하는 놀라우신 은혜임을 찬양합니다 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주심을 감사합니다 예수님의 보혈에는 모든 질병을 치유해집니다 할렐루야 그렇게 행하실 주의 이름을 찬송합니다 이 시간 질병으로 인하여 악한 영으로 고통을 받는 자들에게 주의 보혈이 더 임하게 하여 주옵소서 예수님의 보혈은 재해, 유혹과 욕구가 마음에서 사라지게 하는 능력임을 찬양합니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 쉬게 하는 능력임을 믿습니다 오 아버지 하나님 임하여 주옵소서 주의 보혈로 더 덮어주시옵소서 주의 사랑으로 더 덮어주옵소서 주의 보혈로 더 이 시간 기도하는 자들에게 임하여 주옵소서 주의 보혈이 이 시간 기도하는 자들에게 임할 주여다 특별히 질병과 가난과 저주의 그 고통으로부터 아버지여 벗어나기 위하여 소망하는 자들에게 이 시간 충만하게 임할 주여다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사기 믿고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 오 아버지 하나님 예수님의 그 아버지의 거룩한 피가 우리의 모든 죄악에서 깨끗하게 하실 것을 약속하심을 감사합니다 예수님의 보혈은 사탄의 손에서 나를 구속하셨음을 선포합니다 너희 더럽고 악한 사탄은 떠나갈 주여다 너희 더럽고 추악한 악한 영들아 떠나가라 예수 그리스도의 놀라우신 보혈이 예수님의 그 정결한 보혈이 모든 악한 영들과 사탄의 손에서 나를 구속하셨음을 선포하느니 너희는 나를 만기지도 못하고 어떤 것도 그리스도의 사랑에서 끊을 수 없음을 내가 선포하느니 더럽고 추악한 악한 영들아 이 시간 떠나가고 소멸될 주여다 소멸될 주여다 예수님의 보혈은 모든 저주에서 나를 구속하심을 찬양합니다 오 아버지 하나님 모든 아버지와 가난의 저주로부터 자유롭고 모든 축복을 나에게 약속하시고 그 축복이 나에게 임하였음을 선포합니다 주의 보혈은 그런 저주에서 나를 구속하셨습니다 아버지 하나님 이제 또한 나를 대적하기 위하여 일어난 원수들이 내 앞에서 물리쳐 주실 것을 찬송합니다 원수들이 한 길로 왔다 일곱 길로 도망갈 것을 찬양합니다 주의 보혈이 그렇게 능력 있음을 찬양합니다 이제 주님께서 나의 창고와 내 손에서 하는 모든 일에 복을 내리시고 주의 보혈로 덮어주신 하나님의 은혜 가운데 이 땅에서 하나님의 복 주실 것을 찬양합니다 주의 보혈로 풍성한 소산을 주실 것을 찬양합니다 주의 보혈로 내가 주의 거룩한 백성이 되었음을 찬양합니다 주의 보혈로 땅 위에 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것을 찬양합니다 오 아버지 하나님 주의 보혈로 영원히 나를 언약하여 주심을 감사합니다 이 시간 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈로 인침을 받은 자 어린 양의 보혈로 함께하는 자 그의 거룩함으로 덮여진 자들에게 하나님의 언약의 자녀가 되었음을 정결하며 깨끗하며 하나님의 그 예수 그리스도의 신랑 대신 신부가 되었음을 선포하느니 이 시간 아버지 하나님 그의 은혜 가운데로 터임하게 하여 주옵소서 주의 보혈로 임할 주여다 이 시간 기도하는 모든 자들에게 주의 보혈로 임할 주여다 머리에서 발끝까지 덮어질 주여다 머리에서 발끝까지 덮어질 주여다 주의 보혈에는 능력이 있음을 선포합니다 주의 보혈에는 아버지 죄사함이 있음을 선포합니다 주의 보혈에는 아버지 하나님 깨끗하게 씻긴 받음을 선포합니다 주의 보혈에는 악한 영들이 제거되어지고 주의 보혈에는 우리의 모든 질병과 가난과 저주가 끊어짐을 선포합니다 예수님의 이름으로 명령하느니 이 시간 주의 보혈로 이 시간 인침받은 자들에게 더럽고 악한 영들은 떠나갈 주여다 떠나가고 소멸될 주여다 마음으로 오는 질병들아 떠나가고 생각으로 오는 질병들아 떠나가고 또한 아버지 행함으로 오는 질병들아 예수 그리스도의 이름으로 떠나갈 주여다 주의 보혈이 충만하게 임할 주여다 특별히 마음의 상처가 있습니까? 아버지 하나님 마음의 병들이 있습니까? 우울증, 공황장애, 또한 아버지 하나님 생각의 병들 또 아버지 하나님 조연증 가사로 인하여 고통받는 가정이 있습니까? 이제 예수님의 이름으로 명령하느니 모든 것이 자유케 되어지고 끊어졌음을 내가 선포하느라 두렵고 아버지요 떨모로 말미암아 또 아버지 하나님 불안과 또 여러가지 생각으로 인하여 불면증으로 고통을 당하는 자들이 있습니까? 아버지요 불안장애가 있습니까? 두려운 자들이 있습니까? 아버지요 쥐의 보혈로 덮어주시옵소서 주의 보혈이 임할 주여다 그의 마음, 생각, 모든 삶에 아버지 주의 보혈이 덮어질 주여다 특별히 암으로 인하여 고통을 받고 있고 또 아버지요 그 전의와 확장된 것으로 인하여 고통받고 있습니까? 아버지 하나님 주의 보혈로 덮어주시옵소서 주의 말과 깨끗한 정결한 보혈로 그들의 마음과 생각과 모든 질병에 덮어주옵소서 주의 보혈이 임할 주여다 주의 보혈이 이 시간 암으로 인하여 고통받는 자들에게 임할 주여다 이 시간 아버지 또 불치의 병으로 고통받는 자들이 있습니까? 아버지 할 수 있으며 아버지 이 땅 해보는 모든 것들을 다 해보았습니다 아버지의 은혜가 아니면 치유할 수 없음을 치유될 수 없음을 주님 앞에 고백합니다 주의 보혈로 모든 불치의 병으로 고통을 받고 있는 자들에게 덮어주옵소서 주의 보혈로 덮어주시옵소서 주의 보혈로 덮어주시옵소서 주의 마음으로 주의 생각으로 주의 깨끗함으로 주의 정결함으로 이 시간 불치의 병으로 고통받고 있는 그의 가정과 가족을 위로하시고 주의 보혈로 맑게 깨끗하게 씻겨 주옵소서 마음의 상처가 있습니까? 주의 보혈로 덮어주옵소서 악한 영으로 아버지와 가정이 흐르는 무속과 우상의 영으로 인하여서 신앙의 일대들이 있습니까? 그러나 죄악으로 인하여 또 고통받고 있는 자들이 있습니까? 질병으로 고통받고 있습니까? 스트레스로 고통받고 있는 자들이 있습니까? 주의 보혈로 덮어주시옵소서 주의 보혈로 깨끗하게 씻어주시고 주의 보혈로 맑게 덮어주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈에는 능력이 있음을 내가 선포하느니 너희 더럽고 악한 모든 질병들아 악한 영들아 주의 보혈이 충만하게 임할 주여다 오 아버지 하나님 이 시간 더 아버지 하나님의 능력으로 보혈의 능력으로 주의 능력으로 주의 사랑으로 주의 기쁨으로 주의 회복으로 주의 놀라우신 기름 몸으로 이 시간 믿음으로 기도하는 자들에게 주의 보혈로 덮어주옵소서 그들이 마음에 품하는 모든 것에 주의 보혈이 임할지어다. 그들의 자녀들에게 주의 보혈이 임할지어다. 그들의 부모님들에게 주의 보혈이 임할지어다. 그들의 이웃에게 주의 보혈이 임할지어다. 밟는 곳마다 임할지어다. 그들의 섬기는 교회에 주의 보혈이 임할지어다. 그들의 지역에 주의 보혈이 임할지어다. 그들의 기도하는 곳에 주의 보혈이 임할지어다. 그들의 모든 가족 친인척에 주의 보혈이 임할지어다. 그들의 사는 지역에 주의 보혈이 임하고 이 나라 이민족 주의 보혈이 덮어지고 또 선교하는 곳 덮어지고 아버지 하나님 저 땅 끝에 이르기까지 주의 보혈이 덮어지시고 또 원가지이신 이스라엘까지도 주의 거룩한 보혈이 덮어지며 회복되어지는 은혜의 역사가 있게 하여 주옵소서 내가 다시 나스렛 예수 그리스도의 이름으로 명령하느니 온 땅과 온 열방에 아버지 하나님 이방인들과 아버지 이스라엘의 이르기까지 주의 보혈이 덮어지를 지어다 주의 보혈이 덮어지를 지어다 주의 보혈이 덮어지를 지어다 주의 보혈이 아버지여 충만하게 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 덮어지를 지어다 여호와여 나의 대적이 어찌 그리 많은지요 이러나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호와여 주는 나의 방패시요 나의 영광시요 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호와께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호와께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호와여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호와께 있사오니 주의 복을 주의 백성에게 내리소서 여호와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호와 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호와여 진노로 일어나사 내 대적들의 눈을 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호와께서 만민에게 심판을 행하시오니 여호와 외여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이여 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미여 그의 활을 이미 당기여 예배하셨도다 죽일 도구를 또한 예배하시미여 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듦이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여우와께 그의 의의를 따라 감사하미여 지존하신 여우와의 이름을 찬양하리로다 여우와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다 여우와께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여우와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여우와의 말씀은 순결하미여 흙도가니에 일곱 번 달려난 은갓도다 여우와여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여우와여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여우와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여우와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여우와께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여우와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 기업이 실로 아름답도다 나를 훅리하신 여우와를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여우와를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것임이다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여우와여 내가 주를 사랑하나이다 여우와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리이시오 나의 산성이시로다 내가 찬송받으실 여우와께 아래리니 내 원주들이께서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여우와께 아래며 나의 하나님께 부르짖었더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르짖음이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숱이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시며 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물 밑이 드러나고 세상의 터가 나타났도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 귀래가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손에 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하리니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르짖으나 구원할 자가 없었고 여호와께서 부르짖어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하며 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름부 받은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 임자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시로다 온효한자를 정의로 지도하시며 온효한자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시로다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시로다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생의 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 공유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 부리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리로다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끓이시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 상체로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 박가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셔도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리 이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 아시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나의 못에서 나를 만드셨나이다 내가 주께 감사오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이요 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이요 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이요 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시리요다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시리요다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 사탄의 손에서 아버지 하나님 나와 우리 모든 가족과 믿는 모든 사람들을 구속하셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 성량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 저주에서 나를 구속하셨습니다 그리스도께서 우리를 위하여 저주를 받은 바 율법의 저주에서 우리를 성량하셨으니 기록된 바 나무에 달린 자마다 저주 아래 있는 자라 하였습니다 예수 그리스도 안에서 나는 모든 저주로부터 자유롭고 모든 축복으로 복을 받았음을 선포합니다 나는 내가 있는 곳에 복을 받을 것이고 나와 관련된 모든 일들도 복을 받을 것입니다 나는 들어와도 복을 받고 나가도 복을 받을 것입니다 주께서 나를 대적하기 위해 일어난 원수들을 내 앞에서 물리쳐 주실 것을 확신합니다 원수들은 한 길로 왔다 갔다가 일곱 길로 도망할 것입니다 주님께서 나의 창고와 내 손으로 하는 모든 일에 복을 내리시고 내게 주신 땅에서 복을 주실 것입니다 주님께서 나를 그의 거룩한 백성으로 세우실 것이며 땅의 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것입니다 주님은 나에게 풍부한 소산을 주실 것입니다 주님께서 하늘에 아름다운 복을 열어 내 땅의 때를 따라 비를 내리시고 내 손으로 하는 모든 일에 복을 주실 것입니다 나는 많은 민족에게 구워주고 빌리지는 않을 것입니다 주님께서 나를 머리가 되게 하시고 꼬리가 되지 않게 하시며 위에 있고 아래 있지 않게 하실 것입니다 예수님의 보혈은 나를 위하여 영원한 언약을 이루어 주셨습니다 양들의 큰 목자이신 우리 주 예수를 영원한 언약의 피로 죽은 자 가운데서 이끌어내신 평강의 하나님을 찬송합니다 예수님의 보혈은 하나님 아버지와 다른 사람들 그리고 모든 피조분들과 내가 평화와 화해를 누리게 하셨습니다 이제는 전에 멀리 있던 너희가 그리스도 예수 안에서 그리스도의 피로 가까워졌느니라 예수님의 보혈은 모든 죄에서 나를 용서해 주셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 속량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 죄로부터 나를 깨끗하게 하십니다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하면 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 모든 정죄로부터 나를 변화하여 나를 대적하는 마귀의 고소를 무효화하고 내가 결코 죄를 짓지 않는 것처럼 나를 의롭게 하십니다 그리스도 예수 안에 있는 속량으로 말미암아 하나님의 은혜로 갑없이 의롭다함을 얻은 자 되었느니라 예수님의 보혈은 나를 성화시키고 거룩하게 하여 나는 주님께 속하게 되었고 헌신하게 되었으며 주님의 사역을 위해 구별되었습니다 곧 하나님 아버지의 미리야심을 따라 성령이 거룩하게 하심으로 순종함과 예수 그리스도의 피 뿌림을 얻기 위하여 택하심을 받은 자들에게 편지하느니 은혜와 평강이 너희에게 더욱 만을 지어다 예수님의 보혈은 내가 살아계신 하나님을 섬기도록 죽은 행실로부터 나의 행심을 깨끗하게 하십니다 하물며 영원하신 성령으로 말미암아 흠없는 자기를 하나님께 드린 그리스도의 피가 어찌 너희 양심을 죽은 행실에서 깨끗하게 하고 살아계신 하나님을 섬기게 하지 못하겠느냐 예수님의 보혈은 내가 거룩하신 하나님을 섬기도록 지성소에 들어가게 하십니다 그러므로 형제들아 우리가 예수의 피를 힘입어 성소에 들어갈 탐력을 얻었나니 예수님의 보혈은 내가 사탄과 그의 모든 권세를 극복하게 하십니다 또 우리 형제들이 어린 양의 피와 자기들이 증언하는 말씀으로 그를 이기셨으니 그들은 죽기까지 자기들의 생명을 아끼지 아니하였도다 예수님의 보혈은 나의 영원한 기쁨이 근원이 되십니다 내가 말하기를 내 주여 당신이 아시나이다 하니 그가 나에게 이르되 이는 큰 환란에서 나오는 자들인데 어린 양의 피에 그 옷을 씻어 희게 하였느니라 이는 보호자 가운데 계신 어린 양이 그들의 목자가 되사 생명수 셈으로 인도하시고 하나님께서 그들의 눈에서 모든 눈물을 씻어 주실 것입니다 오 아버지 하나님 예수님의 고귀하신 보혈을 이 시간 찬송하며 이 시간 선포하게 하심을 감사합니다 예수님께서 피 흘리심으로 나를 죄에서 해방하심을 믿고 이 시간 선포합니다 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있습니다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 찬송합니다 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있음을 감사합니다 예수님의 보혈은 내 죄악의 결박을 끊어주는 놀라우신 힘이 있음을 찬송합니다 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하심을 아버지 찬양하며 믿습니다 예수님의 보혈은 나의 악한 마음을 소멸하게 하시고 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주십니다 예수님의 보혈은 나의 더러운 마음을 사라지게 하십니다 예수님의 보혈은 모든 질병을 치유해 주십니다 예수님의 보혈은 죄의 유혹과 욕구가 마음에서 사라지게 하십니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 믿습니다 하나님 아버지 이 시간 예수님의 보혈을 선포하며 바르고 뿌리고 덥습니다 나의 평생에 예수의 이름을 의지하며 승리의 삶을 선포하며 아버지 이 시간 기도합니다 오 주님 아버지 이 시간 거룩한 우리 주 예수 그리스도의 보혈을 찬송하며 아버지의 그의 이름을 높이며 감사함으로 이 시간 보혈을 뿌리며 이 시간 보혈을 선포하며 이 시간 보혈을 바르고 기도합니다 주님 그 보혈의 능력에는 우리의 모든 죄를 해방하심을 믿습니다 아버지 그 보혈을 덮어주옵소서 우리의 모든 죄악 가운데 덮어주시고 생각과 마음과 모든 행함의 죄악 가운데에서 주의 보혈을 덮어주시하사 그 모든 죄에서 우리가 자육해되게 하시고 해방되었음을 알게 하여 주옵소서 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 찬송합니다 이 시간 내가 나사렛 예수 그리스도의 이름으로 명령하노니 주의 보혈로 아버지 선포하느니 어둠의 영은 떠나가고 소멸될 주여다 예수의 보혈이 모든 우리의 삶 가운데 임할 주여다 오 아버지 하나님 예수의 보혈을 선포합니다 어둠에 있는 모든 내 안에 내 생각과 내 마음에 내 육체 가운데 내 가정 가운데 내 삶의 모든 것에 예수 그리스도의 보혈에 아버지의 능력을 선포하며 이 시간 어둠의 영으로부터 강력하게 믿음으로 주의 보혈을 선포하느니 이 시간 더럽고 추악한 악한 어둠의 영들은 즉시 치료되어지고 그 즉시 소멸되어지는 은혜의 역사가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈을 선포하느니 너의 더럽고 악한 모든 영들은 소멸될 주여다 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈에 힘입어 명령하느니 어둠의 영들은 떠나갈 주여다 우리의 가정에서 떠나가고 내 마음과 생각과 나의 삶의 모든 곳에 예수 그리스도의 보혈을 선포하느니 그 모든 죄를 이기는 권세를 선포하느니 어둠의 영들은 떠나가고 소멸될 주여다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 할렐루야 이 시간 다시 한번 주의 이름을 높이며 그의 능력을 찬송합니다 주아버지 하나님 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있는 줄 믿습니다 아버지의 약속은 어제나 오늘이나 영원토록 동일하신 놀라우신 진리의 말씀임을 찬양합니다 아버지 하나님 이 시간 믿음으로 기도하는 모든 자들에게 주의 보혈이 임할 때 그들의 모든 죄악의 저주와 모든 죄악을 아버지 하나님의 보혈로 씻어주시고 아버지의 악한 것들이 제거되어지는 은혜의 기적의 역사가 있게 하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈이 이 시간 머리에서 발끝까지 덮어질지어다 이 시간 다시 내가 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 모든 자들의 머리에서 발끝까지 주의 보혈이 덮어질지어다 그들의 죄악에 덮어지고 그들의 삶에 덮어지고 그들의 모든 아버지 하나님 결박된 저주에 덮어질 주여다 이 시간 그렇게 믿는 자들에게 주의 피를 의지하는 자들에게 주의 이름을 찬송하는 자들에게 주의 말씀에 순종하는 자들에게 하나님의 거룩한 은혜가 이 시간 풀어지고 그들에게 은혜로 또 아버지의 기뻐함으로 감사함으로 이 말 주여다 오 아버지 하나님 예수님의 보혈은 나의 죄악의 결박을 끊어주는 힘이 있습니다 주여 아직도 연결된 죄악이 있다면 가정에 흐르는 악한 영들이 있었다면 가하게 흐르는 악한 영향력들이 있으면 그 저주와 그 결박을 끊어주시옵소서 주의 보혈을 선포하느니 우리의 가정의 악한 결박들과 저주는 끊어질 주여다 가정과 가게의 악한 질병들은 역사가 끊어질 주여다 그들이 묶어놓고 속이고 도둑죄라고 멸망시켜렸던 그 결박이 풀어지고 끊어질 심을 내가 선포하느니 너희 더럽고 악한 영들은 이 시간 예수 그리스도의 거룩한 보혈을 선포하느니 예수님의 이름을 선포하느니 지금 즉시 그의 결박이 끊어지고 악한 죄악과 악한 저주들은 완전하게 제거될 주여다 오 아버지 하나님 주의 보혈을 덮어주옵소서 그들의 가정과 그들의 자녀와 그들의 삶과 그들의 가정의 모든 믿지 않는 자들에게도 은혜를 베풀어주옵소서 그리하여 이 더럽고 추악한 모든 아버지 하나님 가정에 흐르는 악한 영향력들과 저주와 질병과 가난이 제거되어지는 역사가 있게 하시고 그의 결박이 완전히 끊어졌고 자육해되었음을 알게 하여 아버지 하나님 그의 가족이 아버지 주의 이름을 찬송하며 경배하며 영원토록 주의 이름을 경배하며 찬송하는 예배하는 가정으로 그의 영향력으로 바뀌어지는 은혜가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈이 그의 가정에 임할 주여다 그의 묶여있던 모든 것에 주의 거룩한 보혈이 뿌려지고 덮어질 주여다 주의 보혈이 충만하게 임할 주여다 그의 가정 믿지 않는 가족 또한 악한 영향력이 있었던 모든 것들 삶의 모든 터전까지 습관들까지도 주의 거룩한 보혈이 충만하게 임할 주여다 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈이 충만하게 임할 주여다 주의 피가 임할 주여다 주의 보혈이 임할 주여다 주의 보혈이 임할 주여다 머리에서 발끝 그의 삶 그의 가정 가족으로부터 모든 주의 보혈 어린 양의 그 빛뿌림에 놀라우신 은혜의 역사가 임할 주여다 주의 보혈이 임할 주여다 주의 보혈의 능력이 임할 주여다 주의 거룩함이 임할 주여다 주의 정결함이 임할 주여다 주의 깨끗함이 이 시간 기도하는 모든 가정에 임할 주여다 오 아버지 하나님 주의 보혈은 우리의 마음을 깨끗하게 하시고 거룩하게 하심을 찬양합니다 이 시간 이 아버지와 깨끗한 마음과 정결한 마음으로 살게 하시고 날마다 이 마음을 지킬 수 있도록 주께서 인도하여 주옵소서 예수님의 이름으로 명령하느니 예수님의 보혈은 우리의 마음을 깨끗하게 하고 거룩하게 하시는 능력이 있음을 찬양합니다 이 시간 그의 깨끗함과 주의 거룩함이 임할 주여다 기도하는 모든 자들에게 임할 주여다 기도하는 모든 소망하는 모든 자들에게 임하고 거룩하지 못한 모든 습관들과 깨끗하지 못하게 하는 더러운 악한 영들은 예수 그리스도의 이름으로 내가 명령하느니 지극히 눈부신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 자들의 마음이 깨끗해지고 거룩하게 될 주여다 내가 거룩하니 너희도 거룩하란 그 아버지의 거룩한 말씀이 순종하며 그 말씀이 이 시간 기도하는 모든 자들에게 풀어지는 은혜의 역사가 있게 하여 주옵소서 아버지 하나님 예수님의 보혈은 나의 악한 마음을 소멸하게 하는 능력이 있음을 찬양합니다 이 시간 주의 보혈을 내 마음 가운데 내 심령 깊은 곳에 내가 알지 못하는 것까지도 주의 보혈로 덮어주옵소서 내 마음에 하나님이 지켜주지 아니하면 성령 하나님이 나와 함께 하지 아니하면 아버지 내 마음에는 아버지여 죄악을 질 수밖에 없음을 우리의 연약함을 주님 앞에 고백합니다 주의 거룩한 마음과 주의 정견하고 깨끗한 마음을 부어주시고 내 안에 아버지하는 악한 마음을 지금 즉시 주의 보혈로 덮어주시하사 완전하게 소멸하게 하여 주시하사 정한 마음과 거룩한 마음과 깨끗한 마음과 양심이 날마다 주의 은혜 가운데 소생케 하시고 충만하게 하여 주시하사 그의 깨끗함으로 말미암아 그의 선하신 마음으로 말미암아 하나님의 이름을 더욱더 높이며 찬송하며 주의 뜻을 이루는 거룩한 하나님의 자녀가 되어줄 수 있도록 축복하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈이 임할 주여다 주의 보혈이 이 시간 마음으로 고통받고 있는 자들에게 악하고 더러운 추악한 생각과 아버지여 질병과 음란한 것들과 폭력과 제약과 여러 모든 불치의 병까지도 마음의 병까지 생각의 병까지도 아버지여 이 시간 덮어주옵소서 그로 인하여 악한 마음을 품게 하고 부정과 불만과 불평을 임하던 모든 것에 주의 보혈이 덮어질 주여다 우리의 악한 마음이 더러운 것들이 소멸될 주여다 예수의 보혈이 이 시간 기도하는 모든 자들에게 충만하게 임할 주여다 오 아버지 하나님 주의 보혈은 나의 마음을 온유하게 하고 부드럽게 하며 주의 성품으로 인도하심을 찬양합니다 이 시간 아버지 이제 악한 마음이 제거되게 하시고 우리의 마음의 성령의 성품으로 특별히 주의 마음 가운데 온유하므로 부드럽게 모든 삶 가운데에서 주의 마음처럼 품으며 또 인정하며 용서하며 사랑할 수 있도록 축복하여 주옵소서 특별히 아버지여 미운 자들이 있습니까 원수들이 있습니까 아버지여 쉬게 하는 자들이 있습니까 원망하는 자들이 있습니까 그들의 마음을 부드럽게 하시고 바로의 마음과처럼 완악하게 하지 마시고 불쌍히 공일히 여겨 주의의 벌렬로 터포주시하사 아름다운 마음과 부드러운 마음과 겸손한 마음과 사랑의 마음으로 아버지 녹여 주옵소서 다시 한번 주의 은혜를 구합니다 바로와 같은 마음으로 완악해지지 않냐고 주의 마음과 같이 온유하고 부드럽게 우리의 마음을 전환시켜 주시고 고쳐주시고 풍성하게 하여 주시하사 항상 기뻐함으로 감사함으로 즐거함으로 주의 뜻을 이루는 하나님의 온유한 자들이 되어줄 수 있도록 인도하여 주옵소서 예수의 보혈이 임할지여다 이 시간 기도하는 모든 자들의 마음의 임할지여다 온유함으로 변화되어지고 그들의 마음의 완악함에서 부드럽게 변화될지여다 주의 보혈이 충만하게 임할지여다 주의 보혈이 이 시간 더 기름 부어지고 충만하게 임할지여다 오 하나님 예수님의 보혈은 우리의 더러운 마음을 사라지게 하고 또한 그로 인한 더러운 질병과 악한 영들을 제거해주고 치료해줌을 믿습니다 오 하나님 이 시간 덮어주옵소서 더러운 마음을 덮어주옵소서 사라지실수록 아버지 이 시간 옛 모든 상처와 기억까지도 아버지 주의 보혈로 덮어주시고 깨끗하게 치유하여 주옵소서 그 더러운 마음으로 더러운 생각으로 악한 마음으로 인하여 들어온 악한 영들과 질병을 치유하여 주옵소서 이 시간 예수 그리스도의 이름으로 명령하느니 주의 보혈이 덮어질지여다 저들의 마음에 덮어질지여다 생각에 임할지여다 덮어질지여다 내가 명령하느니 모든 질병과 그 질병을 일으키는 악한 영들에게 내가 명령하느니 주의 보혈이 그의 이 시간 기도하는 모든 자들에게 충만하게 임할지여다 주의 거룩한 보혈이 임할지여다 주의 거룩한 보혈이 그들의 생각 그들의 마음 그들의 모든 삶 그들의 손과 그들의 발과 그들의 행하는 모든 곳에 뿌려지고 덮어질지여다 주의 거룩함이 임할지여다 주의 보혈이 덮어질지여다 주의 보혈이 덮어질지여다 주의 생각에 그들의 마음에 덮어질지여다 주의 생각으로 그들의 생각을 덮어주시고 주의 마음으로 그들의 마음을 덮어주시고 주의 행함으로 그들의 행함으로 덮어주시고 그들의 손 그들의 발 주의 손 주의 발로 주의 보혈로 덮어 주의 뜻대로 행하는 자 되어줄 수 있도록 인도하여 주옵소서 다시 명령하느니 질병과 고통과 아픔과 슬픔과 미움과 시기와 질투와 죄악과 음란과 모든 죄악으로부터 이끄는 더러운 용들아 예수 그리스도의 이름으로 내가 명령하느니 지금 즉시 기도하는 자들에게서 떠나갈 주여다 소멸될 주여다 주의 보혈이 충만하게 임하고 주의 거룩한 보혈이 임하고 일시간 기도하는 모든 자들에게 주의 보혈로 덮어지고 뿌려지고 임할 주여다 내가 다시 예수 그리스도의 이름으로 명령하느니 주의 보혈로 주의 보혈로 주의 보혈로 기도하는 모든 자들에게 임할 주여다 오 아버지 하나님 예수님의 보혈은 모든 죄의 유혹과 욕구가 마음에서 사라지게 하심을 찬양합니다 아버지 하나님 우리의 모든 마음 가운데 무릇 지킬 만한 것 중에 너의 마음을 지키라 하셨사오리 주의 보혈로 우리의 유혹과 욕구가 마음에서 사라질 수 있도록 축복하여 주옵소서 주의 보혈로 덮어져서 위의 꽃을 더 사모하게 하시고 신령한 것들을 더 사모하게 하시고 주의 말씀을 더 사모하게 하시고 그 말씀 가운데 순종한 것을 더 사모할 수 있도록 우리의 마음을 파수하며 우리의 마음을 지키며 우리의 생각을 지킬 수 있도록 주의 보혈로 덮어주시고 함께하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈이 임할 주여다 이 시간 기도하는 모든 자들에게 주의 보혈이 임할 주여다 주의 보혈이 그들의 마음의 임할 주여다 그들의 마음에 흔들리고 재의 유혹과 또 아버지 하나님 마음에서 모든 더러운 아버지 욕구가 사라질 주여다 예수 그리스도의 이름으로 명령하느니 주의 보혈을 내가 선포하느니 그의 거룩한 마음을 선포하느니 그의 정결한 주의 보혈을 선포하느니 재의 유혹과 더러운 욕구가 이 시간 기도하는 모든 자들에게서 사라질 주여다 주의 보혈만이 우리의 모든 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 찬양합니다 오 주여 임하시옵소서 더 성령님 임하시옵소서 이 시간 기도하는 모든 자들에게 임하여 주옵소서 이 시간 다시 주의 이름으로 아버지의 믿음으로 주의 보혈을 찬송하며 선포합니다 예수님의 보혈은 우리의 죄를 해방하였음을 선포합니다 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 선포합니다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 선포합니다 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있음을 선포합니다 예수님의 보혈은 내 죄의 결박을 끊어주는 힘이 있음을 선포합니다 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하시는 능력임을 선포합니다 예수님의 보혈은 나의 악한 마음을 소멸하게 하시는 놀라우신 능력임을 선포합니다 예수님의 보혈은 나의 더러운 마음을 사라지게 하는 놀라우신 은혜임을 찬양합니다 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주심을 감사합니다 예수님의 보혈에는 모든 질병을 치유해 줍니다 할렐루야 그렇게 행하실 주의 이름을 찬송합니다 이 시간 질병으로 인하여 악한 영으로 고통을 받는 자들에게 주의 보혈이 더 임하게 하여 주옵소서 예수님의 보혈은 재해, 유혹과 욕구가 마음에서 사라지게 하는 능력임을 찬양합니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 쉬게 하는 능력임을 믿습니다 오 아버지 하나님 임하여 주옵소서 주의 보혈로 더 덮어주시옵소서 주의 사랑으로 더 덮어주옵소서 주의 보혈로 더 이 시간 기도하는 자들에게 임하여 주옵소서 주의 보혈이 이 시간 기도하는 자들에게 임할 주여다 특별히 질병과 가난과 저주의 그 고통으로부터 아버지여 벗어나기 위하여 소망하는 자들에게 이 시간 충만하게 임할 주여다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사기 믿고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 오 아버지 하나님 예수님의 그 아버지의 거룩한 피가 우리의 모든 죄악에서 깨끗하게 하실 것을 약속하심을 감사합니다 예수님의 보혈은 사탄의 손에서 나를 구속하셨음을 선포합니다 너희 더럽고 악한 사탄은 떠나갈 주여다 너희 더럽고 추악한 악한 영들아 떠나가라 예수 그리스도의 놀라우신 보혈이 예수님의 그 정결한 보혈이 모든 악한 영들과 사탄의 손에서 나를 구속하셨음을 선포하느니 너희는 나를 만기지도 못하고 어떤 것도 그리스도의 사랑에서 끊을 수 없음을 내가 선포하느니 더럽고 추악한 악한 영들아 이 시간 떠나가고 소멸될 주여다 소멸될 주여다 예수님의 보혈은 모든 저주에서 나를 구속하심을 찬양합니다 오 아버지 하나님 모든 아버지와 가난의 저주로부터 자유롭고 모든 축복을 나에게 약속하시고 그 축복이 나에게 임하였음을 선포합니다 주의 보혈은 그런 저주에서 나를 구속하셨습니다 아버지 하나님 이제 또한 나를 대적하기 위하여 일어난 원수들이 내 앞에서 물리쳐 주실 것을 찬송합니다 원수들이 한길로 왔다 일곱길로 도망갈 것을 찬양합니다 주의 보혈이 그렇게 능력이 있음을 찬양합니다 이제 주님께서 나의 창고와 내 손에서 하는 모든 일에 복을 내리시고 주의 보혈로 덮어주신 하나님의 은혜 가운데 이 땅에서 하나님의 복 주실 것을 찬양합니다 주의 보혈로 풍성한 소산을 주실 것을 찬양합니다 주의 보혈로 내가 주의 거룩한 백성이 되었음을 찬양합니다 주의 보혈로 땅 위에 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것을 찬양합니다 오 아버지 하나님 주의 보혈로 영원히 나를 언약하여 주심을 감사합니다 이 시간 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈로 인침을 받은 자, 어린 양의 보혈로 함께하는 자 그의 거룩함으로 덮여진 자들에게 하나님의 언약의 자녀가 되었음을 정결하며 깨끗하며 하나님의 그 예수 그리스도의 신랑 대신 신부가 되었음을 선포하느니 이 시간 아버지 하나님 그의 은혜 가운데로 터임하게 하여 주옵소서 주의 보혈이 임할 주여다 이 시간 기도하는 모든 자들에게 주의 보혈이 임할 주여다 머리에서 발끝까지 덮어질 주여다 머리에서 발끝까지 덮어질 주여다 주의 보혈에는 능력이 있음을 선포합니다 주의 보혈에는 아버지 죄사함이 있음을 선포합니다 주의 보혈에는 아버지 하나님 깨끗하게 씻긴 받음을 선포합니다 주의 보혈에는 악한 영들이 제거되어지고 주의 보혈에는 우리의 모든 질병과 가난과 저주가 끊어짐을 선포합니다 예수님의 이름으로 명령하느니 이 시간 주의 보혈로 이 시간 인침받은 자들에게 더럽고 악한 영들은 떠나갈 주여다 떠나가고 소멸될 주여다 마음으로 오는 질병들아 떠나가고 생각으로 오는 질병들아 떠나가고 또한 아버지 행함으로 오는 질병들아 예수 그리스도의 이름으로 떠나갈 주여다 주의 보혈이 충만하게 임할 주여다 특별히 마음의 상처가 있습니까 아버지 하나님 마음의 병들이 있습니까 우울증 공황장애 또한 아버지 하나님 생각의 병들 또 아버지 하나님 조연증 가슴으로 인하여 고통받는 가정이 있습니까 이제 예수님의 이름으로 명령하느니 모든 것이 자유케 되어지고 끊어졌음을 내가 선포하느라 두렵고 아버지요 떨모로 말미암아 또 아버지 하나님 불안과 또 여러가지 생각으로 인하여 불면증으로 고통을 당하는 자들이 있습니까 아버지요 불안장애가 있습니까 두려운 자들이 있습니까 아버지요 주의의 보혈로 덮어주시옵소서 주의의 보혈이 임할 주여다 그의 마음 생각 모든 삶에 아버지 주의의 보혈이 덮어질 주여다 특별히 암으로 인하여 고통을 받고 있고 또 아버지요 그 전의와 확장된 것으로 인하여 고통받고 있습니까 아버지 하나님 주의의 보혈로 덮어주시옵소서 주의의 깨끗한 정결한 보혈로 그들의 마음과 생각과 모든 질병에 덮어주옵소서 주의의 보혈이 임할 주여다 주의의 보혈이 이 시간 암으로 인하여 고통받는 자들에게 임할 주여다 이 시간 아버지 또 불치의 병으로 고통받는 자들이 있습니까 아버지요 할 수 있으며 아버지요 이 땅 해보는 모든 것들을 다 해보았습니다 아버지의 은혜가 아니면 치유할 수 없음을 치유될 수 없음을 주님 앞에 고백합니다 주의의 보혈로 모든 불치의 병으로 고통을 받고 있는 자들에게 덮어주옵소서 주의의 보혈로 덮어주시옵소서 주의의 보혈로 덮어주시옵소서 주의의 마음으로 주의의 생각으로 주의 깨끗함으로 주의 정결함으로 이 시간 불치의 병으로 고통받고 있는 그의 가정과 가족을 위로하시고 주의의 보혈로 맑게 깨끗하게 씻겨 주옵소서 마음의 상처가 있습니까 주의의 보혈로 덮어주옵소서 악한 영으로 아버지요 가정이 흐르는 무속과 우상의 영으로 인하여서 신앙의 일대들이 있습니까 그러나 죄악으로 인하여 또 고통받고 있는 자들이 있습니까 질병으로 고통받고 있습니까 스트레스로 고통받고 있는 자들이 있습니까 주의의 보혈로 덮어주시옵소서 주의의 보혈로 깨끗하게 씻어주시고 주의의 보혈로 맑게 덮어주옵소서 예수 그리스도의 이름으로 명령하느니 주의의 보혈에는 능력 있음을 내가 선포하느니 너의 더럽고 악한 모든 질병들아 악한 영들아 주의의 보혈이 충만하게 임할 주여다 오 아버지 하나님 이 시간 더 아버지 하나님의 능력으로 보혈의 능력으로 주의 능력으로 주의 사랑으로 주의 기쁨으로 주의 회복으로 주의 놀라우신 기름 몸으로 이 시간 믿음으로 기도하는 자들에게 주의 보혈로 덮어주옵소서 예수의 보혈이 임할 주여다 예수의 보혈이 이 시간 기도하는 자들에게 임할 주여다 그들의 가정에 임할 주여다 그들의 삶에 주의 보혈이 임할 주여다 그들의 만지는 곳에 주의 보혈이 임할 주여다 그들의 밟는 곳에 주의 보혈이 임할 주여다 그들이 종사하는 곳에 주의 보혈이 임할 주여다 그들이 아버져 순종하는 곳에 주의 보혈이 임할 주여다 그들이 생각하는 곳 주의 보혈이 임할 주여다 그들이 마음에 품하는 모든 것에 주의 보혈이 임할지어다. 그들의 자녀들에게 주의 보혈이 임할지어다. 그들의 부모님들에게 주의 보혈이 임할지어다. 그들의 이웃에게 주의 보혈이 임할지어다. 밟는 곳마다 임할지어다. 그들의 섬기는 교회에 주의 보혈이 임할지어다. 그들의 지역에 주의 보혈이 임할지어다. 그들의 기도하는 곳에 주의 보혈이 임할지어다. 그들의 모든 가족 친인척에 주의 보혈이 임할지어다. 그들의 사는 지역에 주의 보혈이 임하고 이 나라 이민족 주의 보혈이 덮어지고 또 선교하는 곳 덮어지고 아버지 하나님 저 땅 끝에 이르기까지 주의 보혈이 덮어지시고 또 원가지이신 이스라엘까지도 주의 거룩한 보혈이 덮어지며 회복되어지는 은혜의 역사가 있게 하여 주옵소서 내가 다시 나스렛 예수 그리스도의 이름으로 명령하느니 온 땅과 온 열방에 아버지 하나님 이방인들과 아버지 이스라엘의 이르기까지 주의 보혈이 덮어지를 지어다 주의 보혈이 덮어지를 지어다 주의 보혈이 덮어지를 지어다 주의 보혈이 아버지여 충만하게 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 덮어지를 지어다 여호와여 나의 대적이 어찌 그리 많은지요 이러나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호와여 주는 나의 방패시요 나의 영광시요 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호와께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호와께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호와여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호와께 있사오니 주의 복을 주의 백성에게 내리소서 여호와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호와 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호와여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호와께서 만민에게 심판을 행하시오니 여호와 외여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이여 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미여 그의 활을 이미 당기여 예배하셨도다 죽일 도구를 또한 예배하시미여 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듭이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 하미로다 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암하 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호와의 말씀은 순결함이여 흙도가니에 일곱 번 달려난 은갓도다 여호와여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호와여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 기업이 실로 아름답도다 나를 훅리하신 여호와를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호와를 항상 내 앞에 모심이요 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것임이다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리이시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들이게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 얼마가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르짖었더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르짖음이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숱이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시며 바람날개를 타고 높이 솟아 오르셨도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타났도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셨도다 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 위해 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손에 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르짖으나 구원할 자가 없었고 여호와께서 부르짖어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 그 왕들에게 큰 구원을 주시며 기름부 받은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 임자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시로다 온효한자를 정의로 지도하시며 온효한자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시로다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시로다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 주께 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지 일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보내리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 치려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리라 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리라 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려 하나 여호와는 나의 요셋이여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끊이시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 산채로 삼켰을 것이며 그때 물이 우리를 휩쓸며 신해가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어났도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 밖 가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셔도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바다 끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙듯이 이리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나이 못해서 나를 만드셨나이다 내가 주께 감사하오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되어 나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다 이스라엘을 지키신 이는 졸지도 아니하시고 주무시지도 아니하시려다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 사탄의 손에서 아버지 하나님 나와 우리 모든 가족과 믿는 모든 사람들을 구속하셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 성량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 저주에서 나를 구속하셨습니다 그리스도께서 우리를 위하여 저주를 받은 바 율법의 저주에서 우리를 속량하셨으니 기록된 바 나무에 달린 자마다 저주 아래 있는 자라 하였습니다 예수 그리스도 안에서 나는 모든 저주로부터 자유롭고 모든 축복으로 복을 받았음을 선포합니다 나는 내가 있는 곳에 복을 받을 것이고 나와 관련된 모든 일들도 복을 받을 것입니다 나는 들어와도 복을 받고 나가도 복을 받을 것입니다 주께서 나를 대적하기 위해 일어난 원수들을 내 앞에서 물리쳐 주실 것을 확신합니다 원수들은 한 길로 왔다 갔다가 일곱 길로 도망할 것입니다 주님께서 나의 창고와 내 손으로 하는 모든 일에 복을 내리시고 내게 주신 땅에서 복을 주실 것입니다 주님께서 나를 그의 거룩한 백성으로 세우실 것이며 땅의 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것입니다 주님은 나에게 풍부한 소산을 주실 것입니다 주님께서 하늘의 아름다운 보고를 열어 내 땅의 때를 따라 비를 내리시고 내 손으로 하는 모든 일에 복을 주실 것입니다 나는 많은 민족에게 구워주고 빌리지는 않을 것입니다 주님께서 나를 머리가 되게 하시고 꼬리가 되지 않게 하시며 위에 있고 아래 있지 않게 하실 것입니다 예수님의 보혈은 나를 위하여 영원한 언약을 이루어 주셨습니다 양들의 큰 목자이신 우리 주 예수를 영원한 언약의 피로 죽은 자 가운데서 이끌어내신 평강의 하나님을 찬송합니다 예수님의 보혈은 하나님 아버지와 다른 사람들 그리고 모든 피조물들과 내가 평화와 화해를 누리게 하셨습니다 이제는 전에 멀리 있던 너희가 그리스도 예수 안에서 그리스도의 피로 가까워졌느니라 예수님의 보혈은 모든 죄에서 나를 용서해 주셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 속량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 죄로부터 나를 깨끗하게 하십니다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하면 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 모든 정제로부터 나를 변화하여 나를 대적하는 마귀의 고소를 무효화하고 내가 결코 죄를 짓지 않는 것처럼 나를 의롭게 하십니다 그리스도 예수 안에 있는 속량으로 말미암아 하나님의 은혜로 갑없이 의롭다함을 얻은 자 되었느니라 예수님의 보혈은 나를 성화시키고 거룩하게 하여 나는 주님께 속하게 되었고 헌신하게 되었으며 주님의 사역을 위해 구별되었습니다 곧 하나님 아버지의 미리하심을 따라 성령이 거룩하게 하심으로 순종함과 예수 그리스도의 피 뿌림을 얻기 위하여 택하심을 받은 자들에게 편지하느니 은혜와 평강이 너희에게 더욱 만을 지어다 예수님의 보혈은 내가 살아계신 하나님을 섬기도록 죽은 행실로부터 나의 행심을 깨끗하게 하십니다 하물며 영원하신 성령으로 말미암아 흠없는 자기를 하나님께 드린 그리스도의 피가 어찌 너희의 양심을 죽은 행실에서 깨끗하게 하고 살아계신 하나님을 섬기게 하지 못하겠느냐 예수님의 보혈은 내가 거룩하신 하나님을 섬기도록 지성소에 들어가게 하십니다 그러므로 형제들아 우리가 예수의 피를 힘입어 성소에 들어갈 탐력을 얻었나니 예수님의 보혈은 내가 사탄과 그의 모든 권세를 극복하게 하십니다 또 우리 형제들이 어린 양의 피와 자기들이 증언하는 말씀으로 그를 이기셨으니 그들은 죽기까지 자기들의 생명을 아끼지 아니하였도다 예수님의 보혈은 나의 영원한 기쁨의 근원이 되십니다 내가 말하기를 내 주여 당신이 아시나이다 하니 그가 나에게 이르되 이는 큰 환란에서 나오는 자들인데 어린 양의 피에 그 옷을 씻어 희게 하였느니라 이는 보호자 가운데 계신 어린 양이 그들의 목자가 되사 생명수 샘으로 인도하시고 하나님께서 그들의 눈에서 모든 눈물을 씻어 주실 것입니다 오 아버지 하나님 예수님의 고귀하신 보혈을 이 시간 찬송하며 이 시간 선포하게 하심을 감사합니다 예수님께서 피 흘리심으로 나를 죄에서 해방하심을 믿고 이 시간 선포합니다 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있습니다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 찬송합니다 예수님의 보혈은 뇌죄의 저주를 제거하는 역사가 있음을 감사합니다 예수님의 보혈은 뇌죄약의 결박을 끊어주는 놀라우신 힘이 있음을 찬송합니다 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하심을 아버지 찬양하며 믿습니다 예수님의 보혈은 나의 악한 마음을 소멸하게 하시고 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주십니다 예수님의 보혈은 나의 더러운 마음을 사라지게 하십니다 예수님의 보혈은 모든 질병을 치유해 주십니다 예수님의 보혈은 죄의 유혹과 욕구가 마음에서 사라지게 하십니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 믿습니다 하나님 아버지 이 시간 예수님의 보혈을 선포하며 바르고 뿌리고 덥습니다 나의 평생에 예수의 이름을 의지하며 승리의 삶을 선포하며 아버지 이 시간 기도합니다 오 주님 아버지 이 시간 거룩한 우리 주 예수 그리스도의 보혈을 찬송하며 아버지의 그의 이름을 높이며 감사함으로 이 시간 보혈을 뿌리며 이 시간 보혈을 선포하며 이 시간 보혈을 바르고 기도합니다 주님 그 보혈의 능력에는 우리의 모든 죄를 해방하심을 믿습니다 아버지 그 보혈을 덮어주옵소서 우리의 모든 죄악 가운데 덮어주시고 생각과 마음과 모든 행함의 죄악 가운데에서 주의 보혈을 덮어주시하사 그 모든 죄에서 우리가 자육해되게 하시고 해방되었음을 알게 하여 주옵소서 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 찬송합니다 이 시간 내가 나세렛 예수 그리스도의 이름으로 명령하노니 주의 보혈로 아버지 선포하느니 어둠의 영은 떠나가고 소멸될 주여다 예수의 보혈이 모든 우리의 삶 가운데 임할 주여다 오 아버지 하나님 예수의 보혈을 선포합니다 어둠에 있는 모든 내 안에 내 생각과 내 마음에 내 육체 가운데 내 내 가정 가운데 내 삶의 모든 것에 예수 그리스도의 보혈의 아버지의 능력을 선포하며 이 시간 어둠의 영으로부터 강력하게 믿음으로 주의 보혈을 선포하느니 이 시간 더럽고 추악한 악한 어둠의 영들은 즉시 치료되어지고 그 즉시 소멸되어지는 은혜의 역사가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈을 선포하느니 너의 더럽고 악한 모든 영들은 소멸될 주여다 내가 다시 나세렛 예수 그리스도의 이름으로 명령하느니 주의 보혈에 힘입어 명령하느니 어둠의 영들은 떠나갈 주여다 우리의 가정에서 떠나가고 내 마음과 생각과 나의 삶의 모든 곳에 예수 그리스도의 보혈을 선포하느니 그 모든 죄를 이기는 권세를 선포하느니 어둠의 영들은 떠나가고 소멸될 주여다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 할렐루야 이 시간 다시 한번 주의 이름을 높이며 그의 능력을 찬송합니다 주아버지 하나님 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있는 줄 믿습니다 아버지의 약속은 어제나 오늘이나 영원토록 동일하신 놀라우신 진리의 말씀임을 찬양합니다 아버지 하나님 이 시간 믿음으로 기도하는 모든 자들에게 주의 보혈이 임할 때 그들의 모든 죄악의 저주와 모든 죄악을 아버지 하나님의 보혈로 씻어주시고 아버지의 악한 것들이 제거되어지는 은혜의 기적의 역사가 있게 하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈이 이 시간 머리에서 발끝까지 덮어질지어다 이 시간 다시 내가 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 모든 자들의 머리에서 발끝까지 주의 보혈이 덮어질지어다 그들의 죄악에 덮어지고 그들의 삶에 덮어지고 그들의 모든 아버지 하나님 결박된 저주에 덮어질 주여다 이 시간 그렇게 믿는 자들에게 주의 피를 의지하는 자들에게 주의 이름을 찬송하는 자들에게 주의 말씀에 순종하는 자들에게 하나님의 거룩한 은혜가 이 시간 풀어지고 그들에게 은혜로 또 아버지여 기뻐하므로 감사하므로 임할 주여다 오 아버지 하나님 예수님의 보혈은 나의 죄악의 결박을 끊어주는 힘이 있습니다 주여 아직도 연결된 죄악이 있다면 가정에 흐르는 악한 영들이 있었다면 가하게 흐르는 악한 영향력들이 있으면 그 저주와 그 결박을 끊어주시옵소서 주의 보혈을 선포하느니 우리의 가정의 악한 결박들과 저주는 끊어질 주여다 가정과 가게의 악한 질병들은 역사가 끊어질 주여다 그들이 묶어놓고 속이고 도둑질하고 멸망시켰었던 그 결박이 풀어지고 끊어질 심을 내가 선포하느니 너희 더럽고 악한 영들은 이 시간 예수 그리스도의 거룩한 보혈을 선포하느니 예수님의 이름을 선포하느니 지금 즉시 그의 결박이 끊어지고 악한 죄악과 악한 저주들은 완전하게 제거될 주여다 오 아버지 하나님 주의 보혈을 덮어주옵소서 그들의 가정과 그들의 자녀와 그들의 삶과 그들의 가정의 모든 믿지 않는 자들에게도 은혜를 베풀어주옵소서 그리하여 이 더럽고 추악한 모든 아버지 하나님 가정에 흐르는 악한 영향력들과 저주와 질병과 가난이 제거되어지는 역사가 있게 하시고 그의 결박이 완전히 끊어졌고 자육해되었음을 알게 하여 아버지 하나님 그의 가족이 아버지 주의 이름을 찬송하며 경배하며 영원토록 주의 이름을 경배하며 찬송하는 예배하는 가정으로 그의 영향력으로 바뀌어지는 은혜가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈이 그의 가정에 임할 주여다 그의 묶여있던 모든 것에 주의 거룩한 보혈이 뿌려지고 덮어질 주여다 주의 보혈이 충만하게 임할 주여다 그의 가정 믿지 않는 가족 또한 악한 영향력이 있었던 모든 것들 삶의 모든 터전까지 습관들까지도 주의 거룩한 보혈이 충만하게 임할 주여다 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈이 충만하게 임할 주여다 주의 피가 임할 주여다 주의 보혈이 임할 주여다 주의 보혈이 임할 주여다 머리에서 발끝 그의 삶 그의 가정 가족으로부터 모든 주의 보혈 어린 양의 그 핏뿌림에 놀라우신 은혜의 역사가 임할 주여다 주의 보혈이 임할 주여다 주의 보혈의 능력이 임할 주여다 주의 거룩함이 임할 주여다 주의 정결함이 임할 주여다 주의 깨끗함이 이 시간 기도하는 모든 가정에 임할 주여다 오 아버지 하나님 주의 보혈은 우리의 마음을 깨끗하게 하시고 거룩하게 하심을 찬양합니다 이 시간 이 아버지와 깨끗한 마음과 정결한 마음으로 살게 하시고 날마다 이 마음을 지킬 수 있도록 주께서 인도하여 주옵소서 예수님의 이름으로 명령하느니 예수님의 보혈은 우리의 마음을 깨끗하게 하고 거룩하게 하시는 능력이 있음을 찬양합니다 이 시간 그의 깨끗함과 주의 거룩함이 임할 주여다 기도하는 모든 자들에게 임할 주여다 기도하는 모든 소망하는 모든 자들에게 임하고 거룩하지 못한 모든 습관들과 깨끗하지 못하게 하는 더러운 악한 영들은 예수 그리스도의 이름으로 내가 명령하느니 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 자들의 마음이 깨끗해지고 거룩하게 될 주여다 내가 거룩하니 너희도 거룩하란 그 아버지의 거룩한 말씀이 순종하며 그 말씀이 이 시간 기도하는 모든 자들에게 풀어지는 은혜의 역사가 있게 하여 주옵소서 아버지 하나님 예수님의 보혈은 나의 악한 마음을 소멸하게 하는 능력이 있음을 찬양합니다 이 시간 주의 보혈을 내 마음 가운데 내 심령 깊은 곳에 내가 알지 못하는 것까지도 주의 보혈로 덮어주옵소서 내 마음에 하나님이 지켜주지 아니하면 성령 하나님이 나와 함께 하지 아니하면 아버지 내 마음에는 아버지여 죄악을 질 수밖에 없음을 우리의 연약함을 주님 앞에 고백합니다 주의 거룩한 마음과 주의 정견하고 깨끗한 마음을 부어주시고 내 안에 아버지하는 악한 마음을 지금 즉시 주의 보혈로 덮어주시하사 완전하게 소멸하게 하여 주시하사 정한 마음과 거룩한 마음과 깨끗한 마음과 양심이 날마다 주의 은혜 가운데 소생케 하시고 충만하게 하여 주시하사 그의 깨끗함으로 말미암아 그의 선하신 마음으로 말미암아 하나님의 이름을 더욱더 높이며 찬송하며 주의 뜻을 이루는 거룩한 하나님의 자녀가 되어줄 수 있도록 축복하여 주옵소서 예수님의 이름으로 명령하노니 주의 보혈리 임할 주여다 주의 보혈리 이 시간 마음으로 고통받고 있는 자들에게 악하고 더러운 추악한 생각과 아버지여 질병과 음란한 것들과 폭력과 제약과 여러 모든 불치의 병까지도 마음의 병까지 생각의 병까지도 아버지여 이 시간 덮어주옵소서 그로 인하여 악한 마음을 품게 하고 부정과 불만과 불평을 임하던 모든 것에 주의 보혈이 덮어질 주여다 우리의 악한 마음이 더러운 것들이 소멸될 주여다 예수의 보혈이 이 시간 기도하는 모든 자들에게 충만하게 임할 주여다 오 아버지 하나님 주의 보혈은 나의 마음을 온유하게 하고 부드럽게 하며 주의 성품으로 인도하심을 찬양합니다 이 시간 아버지 이제 악한 마음이 제거되게 하시고 우리의 마음의 성령의 성품으로 특별히 주의 마음 가운데 온유하므로 부드럽게 모든 삶 가운데에서 주의 마음처럼 품으며 또 인정하며 용서하며 사랑할 수 있도록 축복하여 주옵소서 특별히 아버지와 미운 자들이 있습니까? 원수들이 있습니까? 아버지와 시게 하는 자들이 있습니까? 원망하는 자들이 있습니까? 그들의 마음을 부드럽게 하시고 바로의 마음과처럼 완악하게 하지 마시고 불쌍히 공일히 여겨 주의의 보혈로 터포주시하사 아름다운 마음과 부드러운 마음과 겸손한 마음과 사랑의 마음으로 아버지 녹여주옵소서 다시 한번 주의 은혜를 구합니다 바로와 같은 마음으로 완악해지지 않냐고 주의 마음과 같이 온유하고 부드럽게 우리의 마음을 전환시켜 주시고 고쳐주시고 풍성하게 하여 주시하사 항상 기뻐함으로 감사함으로 즐거함으로 주의 뜻을 이루는 하나님의 온유한 자들이 되어줄 수 있도록 인도하여 주옵소서 예수의 보혈이 임할 주여다 이 시간 기도하는 모든 자들의 마음에 임할 주여다 온유함으로 변화되어지고 그들의 마음이 완악하면서 부드럽게 변화될 주여다 주의 보혈이 충만하게 임할 주여다 주의 보혈이 이 시간 더 기름 부어지고 충만하게 임할 주여다 오 하나님 예수님의 보혈은 우리의 더러운 마음을 사라지게 하고 또한 그로 인한 더러운 더러운 질병과 악한 용들을 제거해 주고 치료해 줌을 믿습니다 오 하나님 이 시간 덮어주옵소서 더러운 마음을 덮어주옵소서 사라지실수록 아버지 이 시간 옛 모든 상처와 기억까지도 아버지 주의 보혈로 덮어주시고 깨끗하게 치유하여 주옵소서 그 더러운 마음으로 더러운 생각으로 악한 마음으로 인하여 들어온 악한 용들과 질병을 치유하여 주옵소서 이 시간 예수 그리스도의 이름으로 명령하느니 주의 보혈이 덮어질 주여다 저들의 마음에 덮어질 주여다 생각에 임할 주여다 덮어질 주여다 내가 명령하느니 모든 질병과 그 질병을 일으키는 악한 용들에게 내가 명령하느니 주의 보혈이 그의 이 시간 기도하는 모든 자들에게 충만하게 임할 주여다 주의 거룩한 보혈이 임할 주여다 주의 거룩한 보혈이 그들의 생각 그들의 마음 그들의 모든 삶 그들의 손과 그들의 발과 그들의 행하는 모든 곳에 뿌려주고 덮어질 주여다 주의 거룩함이 임할 주여다 주의 보혈이 덮어질 주여다 주의 보혈이 덮어질 주여다 주의 보혈이 덮어질 주여다 주의 생각에 그들의 마음에 덮어줄 주여다. 주의 생각으로 그들의 생각을 덮어주시고 주의 마음으로 그들의 마음을 덮어주시고 주의 행함으로 그들의 행함으로 덮어주시고 그들의 손 그들의 발 주의 손 수의 발로 주의 보혈로 덮어 주의 뜻대로 행하는 자 되어줄 수 있도록 인도하여 주옵소서. 다시 명령하느니 질병과 고통과 아픔과 슬픔과 미움과 시기와 질투와 죄악과 음란과 모든 죄악으로부터 이끄는 더러운 용들아. 예수 그리스도의 이름으로 내가 명령하느니 지금 즉시 기도하는 자들에게서 떠나갈 주여다. 소멸될 주여다. 주의 보혈이 충만하게 임하고 주의 거룩한 보혈이 임하고 일시간 기도하는 모든 자들에게 주의 보혈로 덮어지고 뿌려지고 임할 주여다. 내가 다시 예수 그리스도의 이름으로 명령하느니 주의 보혈로 주의 보혈로 주의 보혈로 기도하는 모든 자들에게 임할 주여다. 오 아버지 하나님 예수님의 보혈은 모든 죄의 유혹과 욕구가 마음에서 사라지게 하심을 찬양합니다. 아버지 하나님 우리의 모든 마음 가운데 무릇 지킬 만한 것 중에 너의 마음을 지키라 하셨사오리 주의 보혈로 우리의 유혹과 욕구가 마음에서 사라질 수 있도록 축복하여 주옵소서. 주의 보혈로 덮어져서 위의 꽃을 더 사모하게 하시고 신령한 것들을 더 사모하게 하시고 주의 말씀을 더 사모하게 하시고 그 말씀 가운데 순종한 것을 더 사모할 수 있도록 우리의 마음을 파수하며 우리의 마음을 지키며 우리의 생각을 지킬 수 있도록 주의 보혈로 덮어주시고 함께하여 주옵소서. 예수 그리스도의 이름으로 명령하느니 주의 보혈이 임할 주여다. 이 시간 기도하는 모든 자들에게 주의 보혈이 임할 주여다. 주의 보혈이 그들의 마음에 임할 주여다. 그들의 마음에 흔들리고 제의 유혹과 또 아버지 하나님 마음에서 모든 더러운 아버지 욕구가 사라질 주여다. 예수 그리스도의 이름으로 명령하느니 주의 보혈을 내가 선포하느니 그의 거룩한 마음을 선포하느니 그의 정결한 주의 보혈을 선포하느니 제의 유혹과 더러운 욕구가 이 시간 기도하는 모든 자들에게서 사라질 주여다. 주의 보혈만이 우리의 모든 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 찬양합니다. 오 주여 임하시옵소서. 더 성령님 임하시옵소서. 이 시간 기도하는 모든 자들에게 임하여 주옵소서. 이 시간 다시 주의 이름으로 아버지의 믿음으로 주의 보혈을 찬송하며 선포합니다. 예수님의 보혈은 우리의 죄를 해방하였음을 선포합니다. 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 선포합니다. 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 선포합니다. 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있음을 선포합니다. 예수님의 보혈은 내 죄의 결박을 끊어주는 힘이 있음을 선포합니다. 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하시는 능력임을 선포합니다. 예수님의 보혈은 나의 악한 마음을 소멸하게 하시는 놀라우신 능력임을 선포합니다. 예수님의 보혈은 나의 더러운 마음을 사라지게 하는 놀라우신 은혜임을 찬양합니다. 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주심을 감사합니다. 예수님의 보혈에는 모든 질병을 치유해집니다. 할렐루야 그렇게 행하실 주의 이름을 찬송합니다. 이 시간 질병으로 인하여 악한 영으로 고통을 받는 자들에게 주의 보혈이 더 임하게 하여 주옵소서. 예수님의 보혈은 재해, 유혹과 욕구가 마음에서 사라지게 하는 능력임을 찬양합니다. 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 쉬게 하는 능력임을 믿습니다. 오 아버지 하나님 임하여 주옵소서, 주의 보혈로 더 덮어주시옵소서, 주의 사랑으로 더 덮어주옵소서, 주의 보혈로 더 이 시간 기도하는 자들에게 임하여 주옵소서, 주의 보혈이 이 시간 기도하는 자들에게 임할 주여다. 특별히 질병과 가난과 저주의 그 고통으로부터 아버지여 벗어나기 위하여 소망하는 자들에게 이 시간 충만하게 임할 주여다. 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사기 믿고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오. 오 아버지 하나님 예수님의 그 아버지의 거룩한 피가 우리의 모든 죄악에서 깨끗하게 하실 것을 약속하심을 감사합니다. 예수님의 보혈은 사탄의 손에서 나를 구속하셨음을 선포합니다. 너희 더럽고 악한 사탄은 떠나갈 주여다. 너희 더럽고 추악한 악한 영들아 떠나가라. 예수 그리스도의 놀라우신 보혈이 예수님의 그 정결한 보혈이 모든 악한 영들과 사탄의 손에서 나를 구속하셨음을 선포하느니 너희는 나를 만기지도 못하고 어떤 것도 그리스도의 사랑에서 끊을 수 없음을 내가 선포하느니 더럽고 추악한 악한 영들아 이 시간 떠나가고 소멸될 주여다. 소멸될 주여다. 예수님의 보혈은 모든 저주에서 나를 구속하심을 찬양합니다. 오 아버지 하나님 모든 아버지와 가난의 저주로부터 자유롭고 모든 축복을 나에게 약속하시고 그 축복이 나에게 임하였음을 선포합니다. 주의 보혈은 그런 저주에서 나를 구속하셨습니다. 아버지 하나님 이제 또한 나를 대적하기 위하여 일어난 원수들이 내 앞에서 물리쳐 주실 것을 찬송합니다. 원수들이 한길로 왔다 일곱길로 도망갈 것을 찬양합니다. 주의 보혈이 그렇게 능력이 있음을 찬양합니다. 이제 주님께서 나의 창고와 내 손에서 하는 모든 일에 복을 내리시고 주의 보혈로 덮어주신 하나님의 은혜 가운데 이 땅에서 하나님의 복 주실 것을 찬양합니다. 주의 보혈로 풍성한 소산을 주실 것을 찬양합니다. 주의 보혈로 내가 주의 거룩한 백성이 되었음을 찬양합니다. 주의 보혈로 땅위의 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것을 찬양합니다. 오 아버지 하나님 주의 보혈로 영원히 나를 언약하여 주심을 감사합니다. 이 시간 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈로 인침을 받은 자, 어린 양의 보혈로 함께하는 자, 그의 거룩함으로 덮여진 자들에게 하나님의 언약의 자녀가 되었음을 정결하며 깨끗하며 하나님의 그 예수 그리스도의 신랑 대신 신부가 되었음을 선포하느니 이 시간 아버지 하나님 그의 은혜 가운데로 터임하게 하여 주옵소서 주의 보혈이 임할 주여다 이 시간 기도하는 모든 자들에게 주의 보혈이 임할 주여다 머리에서 발끝까지 덮어질 주여다 머리에서 발끝까지 덮어질 주여다 주의 보혈에는 능력이 있음을 선포합니다. 주의 보혈에는 아버지 죄사함이 있음을 선포합니다. 주의 보혈에는 아버지 하나님 깨끗하게 씻긴 받음을 선포합니다. 주의 보혈에는 악한 영들이 제거되어지고 주의 보혈에는 우리의 모든 질병과 가난과 저주가 끊어짐을 선포합니다. 예수님의 이름으로 명령하느니 이 시간 주의 보혈로 이 시간 인침받은 자들에게 더럽고 악한 영들은 떠나갈 주여다 떠나가고 소멸될 주여다 마음으로 오는 질병들아 떠나가고 생각으로 오는 질병들아 떠나가고 또한 아버지 행함으로 오는 질병들아 예수 그리스도의 이름으로 떠나갈 주여다 주의 보혈이 충만하게 임할 주여다 특별히 마음의 상처가 있습니까? 아버지 하나님 마음의 병들이 있습니까? 우울증, 공황장애, 또한 아버지 하나님 생각의 병들 또 아버지 하나님 조연증 가슴으로 인하여 고통받는 가정이 있습니까? 이제 예수님의 이름으로 명령하느니 모든 것이 자유케 되어지고 끊어졌음을 내가 선포합니다. 두렵고 아버지요 떨모로 말미암아 또 아버지 하나님 불안과 또 여러가지 생각으로 인하여 불면증으로 고통을 당하는 자들이 있습니까? 아버지요 불안장애가 있습니까? 두려운 자들이 있습니까? 아버지요 주의의 보혈로 덮어주시옵소서 주의의 보혈이 임할 주여다 그의 마음, 생각, 모든 삶에 아버지 주의의 보혈이 덮어줄 주여다 특별히 암으로 인하여 고통을 받고 있고 또 아버지요 그 전의와 확장된 것으로 인하여 고통받고 있습니까? 아버지 하나님 주의의 보혈로 덮어주시옵소서 주의의 깨끗한 정결한 보혈로 그들의 마음과 생각과 모든 질병에 덮어주옵소서 주의의 보혈이 임할 주여다 주의의 보혈이 이 시간 암으로 인하여 고통받는 자들에게 임할 주여다 이 시간 아버지 또 불치의 병으로 고통받는 자들이 있습니까? 아버지 할 수 있으며 아버지 이 땅 해보는 모든 것들을 다 해보았습니다 아버지의 은혜가 아니면 치유할 수 없음을 치유될 수 없음을 주님 앞에 고백합니다 주의의 보혈로 모든 불치의 병으로 고통을 받고 있는 자들에게 덮어주옵소서 주의의 보혈로 덮어주시옵소서 주의의 보혈로 덮어주시옵소서 주의의 마음으로, 주의의 생각으로, 주의 깨끗함으로, 주의 정결함으로 이 시간 불치의 병으로 고통받고 있는 그의 가정과 가족을 위로하시고 주의의 보혈로 맑게 깨끗하게 씻겨 주옵소서 마음의 상처가 있습니까? 주의의 보혈로 덮어주옵소서 악한 영으로 아버지와 가정이 흐르는 무속과 우상의 영으로 인하여서 신앙의 일대들이 있습니까? 그러나 죄악으로 인하여 또 고통받고 있는 자들이 있습니까? 질병으로 고통받고 있습니까? 스트레스로 고통받고 있는 자들이 있습니까? 주의의 보혈로 덮어주시옵소서 주의의 보혈로 깨끗하게 씻어주시고 주의의 보혈로 맑게 덮어주옵소서 예수 그리스도의 이름으로 명령하느니 주의의 보혈에는 능력 있음을 내가 선포하느니 너희 더럽고 악한 모든 질병들아 악한 영들아 주의의 보혈이 충만하게 임할 주여다 오 아버지 하나님 이 시간 더 아버지 하나님의 능력으로 보혈의 능력으로 주의 능력으로 주의 사랑으로 주의 기쁨으로 주의 회복으로 주의 놀라우신 기름범으로 이 시간 믿음으로 기도하는 자들에게 주의 보혈로 덮어주옵소서 예수의 보혈이 임할 주여다 예수의 보혈이 이 시간 기도하는 자들에게 임할 주여다 그들의 가정에 임할 주여다 그들의 삶에 주의 보혈이 임할 주여다 그들의 만지는 곳에 주의 보혈이 임할 주여다 그들의 밟는 곳에 주의 보혈이 임할 주여다 그들이 종사하는 곳에 주의 보혈이 임할 주여다 그들이 아버져 순종하는 곳에 주의 보혈이 임할 주여다 그들이 생각하는 곳 주의 보혈이 임할 주여다 그들이 마음에 품하는 모든 곳에 주의 보혈이 임할 주여다 그들의 자녀들에게 주의 보혈이 임할 주여다 그들의 부모님들에게 주의 보혈이 임할지어다. 그들의 이웃에게 주의 보혈이 임할지어다. 밟는 곳마다 임할지어다. 그들의 섬기는 교회에 주의 보혈이 임할지어다. 그들의 지역에 주의 보혈이 임할지어다. 그들의 기도하는 곳에 주의 보혈이 임할지어다. 그들의 모든 가족 친인척에 주의 보혈이 임할지어다. 그들의 사는 지역에 주의 보혈이 임하고 이 나라 이민족 주의 보혈이 덮어지고 또 선교하는 곳 덮어지고 아버지 하나님 저 땅 끝에 이르기까지 주의 보혈이 덮어지시고 또 원가지이신 이스라엘까지도 주의 거룩한 보혈이 덮어지며 회복되어지는 은혜의 역사가 있게 하여 주옵소서 내가 다시 나스렛 예수 그리스도의 이름으로 명령하느니 온 땅과 온 열방에 아버지 하나님 이방인들과 아버지 이스라엘의 이르기까지 주의 보혈이 덮어질지어다 주의 보혈이 덮어질지어다 주의 보혈이 덮어질지어다 주의 보혈이 아버지여 충만하게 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 덮어질지어다 여호와여 나의 대적이 어찌 그리 많은지요 이러나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호와여 주는 나의 방패시요 나의 영광시요 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호와께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호와께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호와여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호와께 있사오니 주의 복을 주의 백성에게 내리소서 여호와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호와 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호와여 진노로 일어나사 내 대적들의 눈을 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호와께서 만민에게 심판을 행하시오니 여호와 외여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이여 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미여 그의 활을 이미 당기여 예배하셨도다 죽일 도구를 또한 예배하시미여 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듬이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호와의 말씀은 순결함이요 흑도가니에 일곱 번 달려난 은갓도다 여호와여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호와여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리까 여호와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하였사오니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 기업이 실로 아름답도다 나를 훅리하신 여호와를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호와를 항상 내 앞에 모심이요 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시요 나의 요새시요 나를 건지시는이시요 나의 하나님이시요 내가 그의 피할 나의 바위이시요 나의 방패이시요 나의 구원의 뿌리시요 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원주들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 하라며 나의 하나님께 부르지셨더니 그가 그의 성전에서 내 소리를 들으시미요 그의 앞에서 나의 부르주님이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숱이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두우 캄캄하도다 구름을 타고 나타나시미요 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시미요 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시미요 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타났도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시미요 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으미요 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하시므로 나를 구원하셨도다 여호와께서 내 의의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑감을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 위해 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손에 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아 가리니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르짖으나 구원할 자가 없었고 여호와께서 부르짖어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 그 왕들에게 큰 구원을 주시며 기름부 받은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시로다 온효한자를 정의로 지도하시며 온효한자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시로다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시로다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸오니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 주께 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지 일 그것을 구하리니 곧 내가 내 평생의 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 치려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리라 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리라 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끓이시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 산채로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 박가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셔도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수홀에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나이 못해서 나를 만드셨나이다 내가 주께 감사오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여졌으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시리요다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시리요다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이요 예수님의 보혈은 사탄의 손에서 아버지 하나님 나와 우리 모든 가족과 믿는 모든 사람들을 구속하셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 속량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 저주에서 나를 구속하셨습니다 그리스도께서 우리를 위하여 저주를 받은 바 율법의 저주에서 우리를 속량하셨으니 기록된 바 나무에 달린 자마다 저주 아래 있는 자라 하였습니다 예수 그리스도 안에서 나는 모든 저주로부터 자유롭고 모든 축복으로 복을 받았음을 선포합니다 나는 내가 있는 곳에 복을 받을 것이고 나와 관련된 모든 일들도 복을 받을 것입니다 나는 들어와도 복을 받고 나가도 복을 받을 것입니다 주께서 나를 대적하기 위해 일어난 원수들을 내 앞에서 물리쳐 주실 것을 확신합니다 원수들은 한 길로 왔다 갔다가 일곱 길로 도망할 것입니다 주님께서 나의 창고와 내 손으로 하는 모든 일에 복을 내리시고 내게 주신 땅에서 복을 주실 것입니다 주님께서 나를 그의 거룩한 백성으로 세우실 것이며 땅의 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것입니다 주님은 나에게 풍부한 소산을 주실 것입니다 주님께서 하늘의 아름다운 보고를 열어 내 땅의 때를 따라 비를 내리시고 내 손으로 하는 모든 일에 복을 주실 것입니다 나는 많은 민족에게 구워주고 빌리지는 않을 것입니다 주님께서 나를 머리가 되게 하시고 꼬리가 되지 않게 하시며 위에 있고 아래 있지 않게 하실 것입니다 예수님의 보혈은 나를 위하여 영원한 언약을 이루어 주셨습니다 양들의 큰 목자이신 우리 주 예수를 영원한 언약의 피로 죽은 자 가운데서 이끌어내신 평강의 하나님을 찬송합니다 예수님의 보혈은 하나님 아버지와 다른 사람들 그리고 모든 피조분들과 내가 평화와 화해를 누리게 하셨습니다 이제는 전에 멀리 있던 너희가 그리스도 예수 안에서 그리스도의 피로 가까워졌느니라 예수님의 보혈은 모든 죄에서 나를 용서해 주셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 속량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 죄로부터 나를 깨끗하게 하십니다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하면 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 모든 정재로부터 나를 변화하여 나를 대적하는 마귀의 고소를 무효화하고 내가 결코 죄를 짓지 않는 것처럼 나를 의롭게 하십니다 그리스도 예수 안에 있는 속량으로 말미암아 하나님의 은혜로 갑없이 의롭다함을 얻은 자 되었느니라 예수님의 보혈은 나를 성화시키고 거룩하게 하여 나는 주님께 속하게 되었고 헌신하게 되었으며 주님의 사역을 위해 구별되었습니다 곧 하나님 아버지의 미리야심을 따라 성령이 거룩하게 하심으로 순종함과 예수 그리스도의 피 뿌림을 얻기 위하여 택하심을 받은 자들에게 편지하느니 은혜와 평강이 너희에게 더욱 만을 주여다 예수님의 보혈은 내가 살아계신 하나님을 섬기도록 죽은 행실로부터 나의 행심을 깨끗하게 하십니다 하물며 영원하신 성령으로 말미암아 흠없는 자기를 하나님께 드린 그리스도의 피가 어찌 너희의 양심을 죽은 행실에서 깨끗하게 하고 살아계신 하나님을 섬기게 하지 못하겠느냐 예수님의 보혈은 내가 거룩하신 하나님을 섬기도록 지성소에 들어가게 하십니다 그러므로 형제들아 우리가 예수의 피를 힘입어 성소에 들어갈 탐욕을 얻었나니 예수님의 보혈은 내가 사탄과 그의 모든 권세를 극복하게 하십니다 또 우리 형제들이 어린 양의 피와 자기들이 증언하는 말씀으로 그를 이기셨으니 그들은 죽기까지 자기들의 생명을 아끼지 아니하였도다 예수님의 보혈은 나의 영원한 기쁨의 근원이 되십니다 내가 말하기를 내 주여 당신이 아시나이다 하니 그가 나에게 이르되 이는 큰 환란에서 나오는 자들인데 어린 양의 피에 그 옷을 씻어 희게 하였느니라 이는 보호자 가운데 계신 어린 양의 그들의 목자가 되사 생명수샘으로 인도하시고 하나님께서 그들의 눈에서 모든 눈물을 씻어 주실 것입니다 오 아버지 하나님 예수님의 고귀하신 보혈을 이 시간 찬송하며 이 시간 선포하게 하심을 감사합니다 예수님께서 피 흘리심으로 나를 죄에서 해방하심을 믿고 이 시간 선포합니다 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있습니다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 찬송합니다 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있음을 감사합니다 예수님의 보혈은 내 죄악의 결박을 끊어주는 놀라우신 힘이 있음을 찬송합니다 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하심을 아버지 찬양하며 믿습니다 예수님의 보혈은 나의 악한 마음을 소멸하게 하시고 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주십니다 예수님의 보혈은 나의 더러운 마음을 사라지게 하십니다 예수님의 보혈은 모든 질병을 치유해 주십니다 예수님의 보혈은 죄의 유혹과 욕구가 마음에서 사라지게 하십니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 믿습니다 하나님 아버지 이 시간 예수님의 보혈을 선포하며 바르고 뿌리고 덥습니다 나의 평생에 예수의 이름을 의지하며 승리의 삶을 선포하며 아버지 이 시간 기도합니다 오 주님 아버지 이 시간 거룩한 우리 주 예수 그리스도의 보혈을 찬송하며 아버지의 그의 이름을 높이며 감사함으로 이 시간 보혈을 뿌리며 이 시간 보혈을 선포하며 이 시간 보혈을 바르고 기도합니다 주님 그 보혈의 능력에는 우리의 모든 죄를 해방하심을 믿습니다 아버지 그 보혈을 덮어주옵소서 우리의 모든 죄악 가운데 덮어주시고 생각과 마음과 모든 행함의 죄악 가운데에서 주의 보혈을 덮어주시하사 그 모든 죄에서 우리가 자유케 되게 하시고 해방되었음을 알게 하여 주옵소서 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 찬송합니다 이 시간 내가 나세렛 예수 그리스도의 이름으로 명령하노니 주의 보혈로 아버지 선포하느니 어둠의 영은 떠나가고 소멸될 주여다 예수의 보혈이 모든 우리의 삶 가운데 임할 주여다 오 아버지 하나님 예수의 보혈을 선포합니다 어둠에 있는 모든 내 안에 내 생각과 내 마음에 내 육체 가운데 내 가정 가운데 내 삶의 모든 것에 예수 그리스도의 보혈에 아버지의 능력을 선포하며 이 시간 어둠의 영으로부터 강력하게 믿음으로 주의 보혈을 선포하느니 이 시간 더럽고 추악한 악한 어둠의 영들은 즉시 치료되어지고 그 즉시 소멸되어지는 은혜의 역사가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈을 선포하느니 너의 더럽고 악한 모든 영들은 소멸될 주여다 내가 다시 나세렛 예수 그리스도의 이름으로 명령하느니 주의 보혈에 힘입어 명령하느니 어둠의 영들은 떠나갈 주여다 우리의 가정에서 떠나가고 내 마음과 생각과 나의 삶의 모든 곳에 예수 그리스도의 보혈을 선포하느니 그 모든 죄를 이기는 권세를 선포하느니 어둠의 영들은 떠나가고 소멸될 주여다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 할렐루야 이 시간 다시 한번 주의 이름을 높이며 그의 능력을 찬송합니다 주아버지 하나님 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있는 줄 믿습니다 아버지의 약속은 어제나 오늘이나 영원토록 동일하신 놀라우신 진리의 말씀임을 찬양합니다 아버지 하나님 이 시간 믿음으로 기도하는 모든 자들에게 주의 보혈이 임할 때 그들의 모든 죄악의 저주와 모든 죄악을 아버지 하나님의 보혈로 씻어주시고 아버지의 악한 것들이 제거되어지는 은혜의 기적의 역사가 있게 하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈이 이 시간 머리에서 발끝까지 덮어질 지어다 이 시간 다시 내가 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 모든 자들의 머리에서 발끝까지 주의 보혈이 덮어질 지어다 그들의 죄악에 덮어지고 그들의 삶에 덮어지고 그들의 모든 아버지 하나님 결박된 저주에 덮어질 지어다 이 시간 그렇게 믿는 자들에게 주의 피를 의지하는 자들에게 주의 이름을 찬송하는 자들에게 주의 말씀에 순종하는 자들에게 하나님의 거룩한 은혜가 이 시간 풀어지고 그들에게 은혜로 또 아버지여 기뻐하므로 감사하므로 임할 지어다 오 아버지 하나님 예수님의 보혈은 나의 죄악의 결박을 끊어주는 힘이 있습니다 주여 아직도 연결된 죄악이 있다면 가정에 흐르는 악한 영들이 있었다면 가하게 흐르는 악한 영향력들이 있으면 그 저주와 그 결박을 끊어주시옵소서 주의 보혈을 선포하느니 우리의 가정의 악한 결박들과 저주는 끊어질 지어다 가정과 가게의 악한 질병들은 역사가 끊어질 지어다 그들이 묶어놓고 속이고 도덕죄라고 멸망시켰었던 그 결박이 풀어지고 끊어질 심을 내가 선포하느니 너희 더럽고 악한 영들은 이 시간 예수 그리스도의 거룩한 보혈을 선포하느니 예수님의 이름을 선포하느니 지금 즉시 그의 결박이 끊어지고 악한 죄악과 악한 저주들은 완전하게 제거될 지어다 오 아버지 하나님 주의 보혈을 덮어주옵소서 그들의 가정과 그들의 자녀와 그들의 삶과 그들의 가정의 모든 믿지 않는 자들에게도 은혜를 베풀어주옵소서 그리하여 이 더럽고 추악한 모든 아버지 하나님 가정에 흐르는 악한 영향력들과 저주와 질병과 가난이 제거되어지는 역사가 있게 하시고 그의 결박이 완전히 끊어졌고 자육해되었음을 알게 하여 아버지 하나님 그의 가족이 아버지 주의 이름을 찬송하며 경배하며 영원토록 주의 이름을 경배하며 찬송하는 예배하는 가정으로 그의 영향력으로 바뀌어지는 은혜가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈이 그의 가정에 임할지어다 그의 묶여있던 모든 것에 주의 거룩한 보혈이 뿌려지고 덮어질지어다 주의 보혈이 충만하게 임할지어다 그의 가정 믿지 않는 가족 또한 악한 영향력이 있었던 모든 것들 삶의 모든 터전까지 습관들까지도 주의 거룩한 보혈이 충만하게 임할지어다 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈이 충만하게 임할지어다 주의 피가 임할지어다 주의 보혈이 임할지어다 주의 보혈이 임할지어다 머리에서 발끝 그의 삶 그의 가정 가족으로부터 모든 주의 보혈 어린 양의 그 핏뿌림에 놀라우신 은혜의 역사가 임할지어다 주의 보혈이 임할지어다 주의 보혈의 능력이 임할지어다 주의 거룩함이 임할지어다 주의 정결함이 임할지어다 주의 깨끗함이 이 시간 기도하는 모든 가정에 임할지어다 오 아버지 하나님 주의 보혈은 우리의 마음을 깨끗하게 하시고 거룩하게 하심을 찬양합니다 이 시간 이 아버지와 깨끗한 마음과 정결한 마음으로 살게 하시고 날마다 이 마음을 지킬 수 있도록 주께서 인도하여 주옵소서 예수님의 이름으로 명령하느니 예수님의 보혈은 우리의 마음을 깨끗하게 하고 거룩하게 하시는 능력이 있음을 찬양합니다 이 시간 그의 깨끗함과 주의 거룩함이 임할지어다 기도하는 모든 자들에게 임할지어다 기도하는 모든 소망하는 모든 자들에게 임하고 거룩하지 못한 모든 습관들과 깨끗하지 못하게 하는 더러운 악한 용들은 예수 그리스도의 이름으로 내가 명령하느니 지극히 눈부신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 자들의 마음이 깨끗해지고 거룩하게 될지어다 내가 거룩하니 너희도 거룩하란 그 아버지의 거룩한 말씀이 순종하며 그 말씀이 이 시간 기도하는 모든 자들에게 풀어지는 은혜의 역사가 있게 하여 주옵소서 아버지 하나님 예수님의 보혈은 나의 악한 마음을 소멸하게 하는 능력이 있음을 찬양합니다 이 시간 주의 보혈을 내 마음 가운데 내 심령 깊은 곳에 내가 알지 못하는 것까지도 주의 보혈로 덮어주옵소서 내 마음에 하나님이 지켜주지 아니하면 성령 하나님이 나와 함께 하지 아니하면 아버지 내 마음에는 아버지여 죄악을 질 수밖에 없음을 우리의 연약함을 주님 앞에 고백합니다 주의 거룩한 마음과 주의 정견하고 깨끗한 마음을 부어주시고 내 안에 아버지하는 악한 마음을 지금 즉시 주의 보혈로 덮어주시하사 완전하게 소멸하게 하여 주시하사 정한 마음과 거룩한 마음과 깨끗한 마음과 양심이 날마다 주의 은혜 가운데 소생케 하시고 충만하게 하여 주시하사 그의 깨끗함으로 말미암아 그의 선하신 마음으로 말미암아 하나님의 이름을 더욱더 높이며 찬송하며 주의 뜻을 이루는 거룩한 하나님의 자녀가 되어줄 수 있도록 축복하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈리 임할 주여다 주의 보혈리 이 시간 마음으로 고통받고 있는 자들에게 악하고 더러운 추악한 생각과 아버지의 질병과 음란한 것들과 폭력과 제약과 여러 모든 불치의 병까지도 마음의 병까지 생각의 병까지도 아버지의 이 시간 덮어주옵소서 그로 인하여 악한 마음을 품게 하고 부정과 불만과 불평을 임하던 모든 것에 주의 보혈리 덮어질 주여다 우리의 악한 마음이 더러운 것들이 소멸될 주여다 예수의 보혈이 이 시간 기도하는 모든 자들에게 충만하게 임할 주여다 오 아버지 하나님 주의 보혈은 나의 마음을 온유하게 하고 부드럽게 하며 주의 성품으로 인도하심을 찬양합니다 이 시간 아버지 이제 악한 마음이 제거되게 하시고 우리의 마음의 성령의 성품으로 특별히 주의 마음 가운데 온유하므로 부드럽게 모든 삶 가운데에서 주의 마음처럼 품으며 또 인정하며 용서하며 사랑할 수 있도록 축복하여 주옵소서 특별히 아버지와 미운 자들이 있습니까? 원수들이 있습니까? 아버지와 시게 하는 자들이 있습니까? 원망하는 자들이 있습니까? 그들의 마음을 부드럽게 하시고 바로의 마음과처럼 완악하게 하지 마시고 불쌍히 공일히 여겨 주의의 벌렬로 터포주시하사 아름다운 마음과 부드러운 마음과 겸손한 마음과 사랑의 마음으로 아버지 녹여 주옵소서 다시 한번 주의 은혜를 구합니다 바로와 같은 마음으로 완악해지지 않냐고 주의 마음과 같이 온유하고 부드럽게 우리의 마음을 전환시켜 주시고 고쳐주시고 풍성하게 하여 주시하사 항상 기뻐함으로 감사함으로 즐거함으로 주의 뜻을 이루는 하나님의 온유한 자들이 되어줄 수 있도록 인도하여 주옵소서 예수의 보혈이 임할지어다 이 시간 기도하는 모든 자들의 마음에 임할지어다 온유함으로 변화되어지고 그들의 마음이 완악하면서 부드럽게 변화될 지어다 주의 보혈이 충만하게 임할지어다 주의 보혈이 이 시간 더 기름 부어지고 충만하게 임할지어다 오 하나님 예수님의 보혈은 우리의 더러운 마음을 사라지게 하고 또한 그로 인한 더러운 질병과 악한 영들을 제거해 주고 치료해 줌을 믿습니다 오 하나님 이 시간 덮어주옵소서 더러운 마음을 덮어주옵소서 사라지실수록 아버지 이 시간 옛 모든 상처와 기억까지도 아버지 주의 보혈로 덮어주시고 깨끗하게 치유하여 주옵소서 그 더러운 마음으로 더러운 생각으로 악한 마음으로 인하여 들어온 악한 영들과 질병을 치유하여 주옵소서 이 시간 예수 그리스도의 이름으로 명령하느니 주의 보혈이 덮어질지어다 저들의 마음에 덮어질지어다 생각에 임할지어다 덮어질지어다 내가 명령하느니 모든 질병과 그 질병을 일으키는 악한 영들에게 내가 명령하느니 주의 보혈이 그의 이 시간 기도하는 모든 자들에게 충만하게 임할지어다 주의 거룩한 보혈이 임할지어다 주의 거룩한 보혈이 그들의 생각 그들의 마음 그들의 모든 삶 그들의 손과 그들의 발과 그들의 행하는 모든 곳에 뿌려지고 덮어질지어다 주의 거룩함이 임할지어다 주의 보혈이 덮어질지어다 주의 보혈이 덮어질지어다 주의 생각에 그들의 마음에 덮어질지어다 주의 생각으로 그들의 생각을 덮어주시고 주의 마음으로 그들의 마음을 덮어주시고 주의 행함으로 그들의 행함으로 덮어주시고 그들의 손 그들의 발 주의 손 수의 발로 주의 보혈로 덮어 주의 뜻대로 행하는 자 되어줄 수 있도록 인도하여 주옵소서 다시 명령하느니 질병과 고통과 아픔과 슬픔과 미움과 시기와 질투와 죄악과 음란과 모든 죄악으로부터 이끄는 더러운 용들아 예수 그리스도의 이름으로 내가 명령하느니 지금 즉시 기도하는 자들에게서 떠나갈 주여다 소멸될 주여다 주의 보혈이 충만하게 임하고 주의 거룩한 보혈이 임하고 일시간 기도하는 모든 자들에게 주의 보혈로 덮어지고 뿌려지고 임할 주여다 내가 다시 예수 그리스도의 이름으로 명령하느니 주의 보혈로 주의 보혈로 주의 보혈로 기도하는 모든 자들에게 임할 주여다 오 아버지 하나님 예수님의 보혈은 모든 죄의 유혹과 욕구가 마음에서 사라지게 하심을 찬양합니다 아버지 하나님 우리의 모든 마음 가운데 무릇 지킬 만한 것 중에 너의 마음을 지키라 하셨사오리 주의 보혈로 우리의 유혹과 욕구가 마음에서 사라질 수 있도록 축복하여 주옵소서 주의 보혈로 덮어져서 위의 꽃을 더 사모하게 하시고 신령한 것들을 더 사모하게 하시고 주의 말씀을 더 사모하게 하시고 그 말씀 가운데 순종한 것을 더 사모할 수 있도록 우리의 마음을 파수하며 우리의 마음을 지키며 우리의 생각을 지킬 수 있도록 주의 보혈로 덮어주시고 함께하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈이 임할 주여다 이 시간 기도하는 모든 자들에게 주의 보혈이 임할 주여다 주의 보혈이 그들의 마음에 임할 주여다 그들의 마음에 흔들리고 제의 유혹과 또 아버지 하나님 마음에서 모든 더러운 아버지 욕구가 사라질 주여다 예수 그리스도의 이름으로 명령하느니 주의 보혈을 내가 선포하느니 그의 거룩한 마음을 선포하느니 그의 정결한 주의 보혈을 선포하느니 제의 유혹과 더러운 욕구가 이 시간 기도하는 모든 자들에게서 사라질 주여다 주의 보혈만이 우리의 모든 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 찬양합니다 오 주여 임하시옵소서 더 성령님 임하시옵소서 이 시간 기도하는 모든 자들에게 임하여 주옵소서 이 시간 다시 주의 이름으로 아버지의 믿음으로 주의 보혈을 찬송하며 선포합니다 예수님의 보혈은 우리의 죄를 해방하였음을 선포합니다 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 선포합니다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 선포합니다 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있음을 선포합니다 예수님의 보혈은 내 죄의 결박을 끊어주는 힘이 있음을 선포합니다 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하시는 능력임을 선포합니다 예수님의 보혈은 나의 악한 마음을 소멸하게 하시는 놀라우신 능력임을 선포합니다 예수님의 보혈은 나의 더러운 마음을 사라지게 하는 놀라우신 은혜임을 찬양합니다 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주심을 감사합니다 예수님의 보혈에는 모든 질병을 치유해집니다 할렐루야 그렇게 행하실 주의 이름을 찬송합니다 이 시간 질병으로 인하여 악한 영으로 고통을 받는 자들에게 주의 보혈이 더 임하게 하여 주옵소서 예수님의 보혈은 재해, 유혹과 욕구가 마음에서 사라지게 하는 능력임을 찬양합니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 쉬게 하는 능력임을 믿습니다 오 아버지 하나님 임하여 주옵소서 주의 보혈로 더 덮어주시옵소서 주의 사랑으로 더 덮어주옵소서 주의 보혈로 더 이 시간 기도하는 자들에게 임하여 주옵소서 주의 보혈이 이 시간 기도하는 자들에게 임할 주여다 특별히 질병과 가난과 저주에 그 고통으로부터 아버지여 벗어나기 위하여 소망하는 자들에게 이 시간 충만하게 임할 주여다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사기 믿고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 오 아버지 하나님 예수님의 그 아버지의 거룩한 피가 우리의 모든 죄악에서 깨끗하게 하실 것을 약속하심을 감사합니다 예수님의 보혈은 사탄의 손에서 나를 구속하셨음을 선포합니다 너희 더럽고 악한 사탄은 떠나갈 주여다 너희 더럽고 추악한 악한 영들아 떠나가라 예수 그리스도의 놀라우신 보혈이 예수님의 그 정결한 보혈이 모든 악한 영들과 사탄의 손에서 나를 구속하셨음을 선포하느니 너희는 나를 만지지도 못하고 어떤 것도 그리스도의 사랑에서 끊을 수 없음을 내가 선포하느니 더럽고 추악한 악한 영들아 이 시간 떠나가고 소멸될 주여다 소멸될 주여다 예수님의 보혈은 모든 저주에서 나를 구속하심을 찬양합니다 오 아버지 하나님 모든 아버지와 가난의 저주로부터 자유롭고 모든 축복을 나에게 약속하시고 그 축복이 나에게 임하였음을 선포합니다 주의 보혈은 그런 저주에서 나를 구속하셨습니다 아버지 하나님 이제 또한 나를 대적하기 위하여 일어난 원수들이 내 앞에서 물리쳐 주실 것을 찬송합니다 원수들이 한 길로 왔다 일곱 길로 도망갈 것을 찬양합니다 주의 보혈이 그렇게 능력 있음을 찬양합니다 이제 주님께서 나의 창고와 내 손에서 하는 모든 일에 복을 내리시고 주의 보혈로 덮어주신 하나님의 은혜 가운데 이 땅에서 하나님의 복 주실 것을 찬양합니다 주의 보혈로 풍성한 소산을 주실 것을 찬양합니다 주의 보혈로 내가 주의 거룩한 백성이 되었음을 찬양합니다 주의 보혈로 땅 위에 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것을 찬양합니다 오 아버지 하나님 주의 보혈로 영원히 나를 언약하여 주심을 감사합니다 이 시간 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈로 인침을 받은 자 어린 양의 보혈로 함께하는 자 그의 거룩함으로 덮여진 자들에게 하나님의 언약의 자녀가 되었음을 정결하며 깨끗하며 하나님의 그 예수 그리스도의 신랑 대신 신부가 되었음을 선포하느니 이 시간 아버지 하나님 그의 은혜 가운데로 터임하게 하여 주옵소서 주의 보혈이 이마를 주여다 이 시간 기도하는 모든 자들에게 주의 보혈이 이마를 주여다 머리에서 발끝까지 덮어질 주여다 머리에서 발끝까지 덮어질 주여다 주의 보혈에는 능력이 있음을 선포합니다 주의 보혈에는 아버지 죄사함이 있음을 선포합니다 주의 보혈에는 아버지 하나님 깨끗하게 씻긴 받음을 선포합니다 주의 보혈에는 악한 영들이 제거되어지고 주의 보혈에는 우리의 모든 질병과 가난과 저주가 끊어짐을 선포합니다 예수님의 이름으로 명령하느니 이 시간 주의 보혈로 이 시간 인침받은 자들에게 더럽고 악한 영들은 떠나갈 주여다 떠나가고 소멸될 주여다 마음으로 오는 질병들아 떠나가고 생각으로 오는 질병들아 떠나가고 또한 아버지 행함으로 오는 질병들아 예수 그리스도 이름으로 떠나갈 주여다 주의 보혈이 충만하게 임할 주여다 특별히 마음의 상처가 있습니까? 아버지 하나님 마음의 병들이 있습니까? 우울증, 공황장애, 또한 아버지 하나님 생각의 병들 또 아버지 하나님 조연증 가사로 인하여 고통받는 가정이 있습니까? 이제 예수님의 이름으로 명령하느니 모든 것이 자유께되어지고 끊어졌음을 내가 선포하느라 두렵고 아버지 하나님 떨모로 말미암아 또 아버지 하나님 불안과 또 여러가지 생각으로 인하여 불면증으로 고통을 당하는 자들이 있습니까? 아버지 하나님 불안장애가 있습니까? 두려운 자들이 있습니까? 아버지 하나님 주의 보혈로 덮어주시옵소서 주의 보혈이 임할 주여다 그의 마음, 생각, 모든 삶에 아버지 주의 보혈이 덮어질 주여다 특별히 암으로 인하여 고통을 받고 있고 또 아버지의 그 전의와 확장된 것으로 인하여 고통받고 있습니까? 아버지 하나님 주의 보혈로 덮어주시옵소서 주의 깨끗한 정결한 보혈로 그들의 마음과 생각과 모든 질병에 덮어주옵소서 주의 보혈이 임할 주여다 주의 보혈이 이 시간 암으로 인하여 고통받는 자들에게 임할 주여다 이 시간 아버지 또 불치의 병으로 고통받는 자들이 있습니까? 아버지 할 수 있으며 아버지 이 땅 해보는 모든 것들을 다 해보았습니다 아버지의 은혜가 아니면 치유할 수 없음을 치유될 수 없음을 주님 앞에 고백합니다 주의 보혈로 모든 불치의 병으로 고통을 받고 있는 자들에게 덮어주옵소서 주의 보혈로 덮어주시옵소서 주의 보혈로 덮어주시옵소서 주의 마음으로, 주의 생각으로, 주의 깨끗함으로, 주의 정결함으로 이 시간 불치의 병으로 고통받고 있는 그의 가정과 가족을 위로하시고 주의 보혈로 맑게 깨끗하게 씻겨 주옵소서 마음의 상처가 있습니까? 주의 보혈로 덮어주옵소서 악한 영으로 아버지와 가정이 흐르는 무속과 우상의 영으로 인하여서 신앙의 일대들이 있습니까? 그러나 죄악으로 인하여 또 고통받고 있는 자들이 있습니까? 질병으로 고통받고 있습니까? 스트레스로 고통받고 있는 자들이 있습니까? 주의 보혈로 덮어주시옵소서 주의 보혈로 깨끗하게 씻어주시고 주의 보혈로 맑게 덮어주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈에는 능력 있음을 내가 선포하느니 너희 더럽고 악한 모든 질병들아 악한 영들아 주의 보혈이 충만하게 임할 주여다 오 아버지 하나님 이 시간 더 아버지 하나님의 능력으로 보혈의 능력으로 주의 능력으로 주의 사랑으로 주의 기쁨으로 주의 회복으로 주의 놀라우신 기름범으로 이 시간 믿음으로 기도하는 자들에게 주의 보혈로 덮어주옵소서 예수의 보혈이 임할 주여다 예수의 보혈이 이 시간 기도하는 자들에게 임할 주여다 그들의 가정에 임할 주여다 그들의 삶에 주의 보혈이 임할 주여다 그들의 만지는 곳에 주의 보혈이 임할 주여다 그들의 밟는 곳에 주의 보혈이 임할 주여다 그들이 종사하는 곳에 주의 보혈이 임할 주여다 그들이 아버져 순종하는 곳에 주의 보혈이 임할 주여다 그들이 생각하는 곳 주의 보혈이 임할 주여다 그들이 마음에 품하는 모든 곳에 주의 보혈이 임할 주여다 그들의 자녀들에게 주의 보혈이 임할 주여다 그들의 부모님들에게 주의 보혈이 임할지어다. 그들의 이웃에게 주의 보혈이 임할지어다. 밟는 곳마다 임할지어다. 그들의 섬기는 교회에 주의 보혈이 임할지어다. 그들의 지역에 주의 보혈이 임할지어다. 그들의 기도하는 곳에 주의 보혈이 임할지어다. 그들의 모든 가족 친인척에 주의 보혈이 임할지어다. 그들의 사는 지역에 주의 보혈이 임하고 이 나라 이민족 주의 보혈이 덮어지고 또 선교하는 곳 덮어지고 아버지 하나님 저 땅 끝에 이르기까지 주의 보혈이 덮어지시고 또 원가지이신 이스라엘까지도 주의 거룩한 보혈이 덮어지며 회복되어지는 은혜의 역사가 있게 하여 주옵소서 내가 다시 나스렛 예수 그리스도의 이름으로 명령하느니 온 땅과 온 열방에 아버지 하나님 이방인들과 아버지 이스라엘의 이르기까지 주의 보혈이 덮어지를 지어다 주의 보혈이 덮어지를 지어다 주의 보혈이 덮어지를 지어다 주의 보혈이 아버지여 충만하게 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 덮어지를 지어다 여호와여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호와여 주는 나의 방패시요 나의 영광시요 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호와께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호와께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호와여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 일을 꺾으셨나이다 구원은 여호와께 있사오니 주의 복을 주의 백성에게 내리소서 여호와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호와 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닭없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호와여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호와께서 만민에게 심판을 행하시오니 여호와 외여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 도우소서 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호와여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호와여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 기업이 실로 아름답도다 나를 훅리하신 여호와를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호와를 항상 내 앞에 모심이요 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시요 나의 요새시요 나를 건지시는이시요 나의 하나님이시요 내가 그의 피할 나의 바위이시요 나의 방패이시요 나의 구원의 뿌리시요 나의 산성이시로다 내가 찬송 받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르짖었더니 그가 그의 성전에서 내 소리를 들으시미요 그의 앞에서 나의 부르짖음이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숯이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시미요 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시미요 곧 물의 흑암과 공중에 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시미요 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시미요 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으미요 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으미로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르지지나 구원할 자가 없었고 여호와께서 부르지져도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소문을 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이름으로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름 부은 받은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영혼부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시르다 온효한 자를 정의로 지도하시미여 온효한 자에게 그의 도를 가르치시르다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시르다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시르다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시르다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 주께 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 부리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 권고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으시니가 듣지 아니하시리라 눈을 만드시니가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리라 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리라 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끓이시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 도움이 우리에게 명렬하여 우리를 상체로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할 지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 박가는 자들이 내 등을 가라 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셨도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리 이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 아시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 승비지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나의 못에서 나를 만드셨나이다 내가 주께 감사오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시려다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 사탄의 손에서 아버지 하나님 나와 우리 모든 가족과 믿는 모든 사람들을 구속하셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 성량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 저주에서 나를 구속하셨습니다 그리스도께서 우리를 위하여 저주를 받은 바 율법의 저주에서 우리를 성량하셨으니 기록된 바 나무에 달린 자마다 저주 아래 있는 자라 하였습니다 예수 그리스도 안에서 나는 모든 저주로부터 자유롭고 모든 축복으로 복을 받았음을 선포합니다 나는 내가 있는 곳에 복을 받을 것이고 나와 관련된 모든 일들도 복을 받을 것입니다 나는 들어와도 복을 받고 나가도 복을 받을 것입니다 주께서 나를 대적하기 위해 일어난 원수들을 내 앞에서 물리쳐 주실 것을 확신합니다 원수들은 한 길로 왔다 갔다가 일곱 길로 도망할 것입니다 주님께서 나의 창고와 내 손으로 하는 모든 일에 복을 내리시고 내게 주신 땅에서 복을 주실 것입니다 주님께서 나를 그의 거룩한 백성으로 세우실 것이며 땅의 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것입니다 주님은 나에게 풍부한 소산을 주실 것입니다 주님께서 하늘의 아름다운 보고를 열어 내 땅의 때를 따라 비를 내리시고 내 손으로 하는 모든 일에 복을 주실 것입니다 나는 많은 민족에게 구워주고 빌리지는 않을 것입니다 주님께서 나를 머리가 되게 하시고 꼬리가 되지 않게 하시며 위에 있고 아래 있지 않게 하실 것입니다 예수님의 보혈은 나를 위하여 영원한 언약을 이루어 주셨습니다 양들의 큰 목자이신 우리 주 예수를 영원한 언약의 피로 죽은 자 가운데서 이끌어내신 평강의 하나님을 찬송합니다 예수님의 보혈은 하나님 아버지와 다른 사람들 그리고 모든 피조분들과 내가 평화와 화해를 누리게 하셨습니다 이제는 전에 멀리 있던 너희가 그리스도 예수 안에서 그리스도의 피로 가까워졌느니라 예수님의 보혈은 모든 죄에서 나를 용서해 주셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 속량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 죄로부터 나를 깨끗하게 하십니다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하면 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 모든 정죄로부터 나를 변화하여 나를 대적하는 마귀의 고소를 무효화하고 내가 결코 죄를 짓지 않는 것처럼 나를 의롭게 하십니다 그리스도 예수 안에 있는 속량으로 말미암아 하나님의 은혜로 갑없이 의롭다함을 얻은 자 되었느니라 예수님의 보혈은 나를 성화시키고 거룩하게 하여 나는 주님께 속하게 되었고 헌신하게 되었으며 주님의 사역을 위해 구별되었습니다 곧 하나님 아버지의 미리야심을 따라 성령이 거룩하게 하심으로 순종함과 예수 그리스도의 피 뿌림을 얻기 위하여 택하심을 받은 자들에게 편지하느니 은혜와 평강이 너희에게 더욱 만을 지어다 예수님의 보혈은 내가 살아계신 하나님을 섬기도록 죽은 행실로부터 나의 행심을 깨끗하게 하십니다 하물며 영원하신 성령으로 말미암아 흠없는 자기를 하나님께 드린 그리스도의 피가 어찌 너희의 양심을 죽은 행실에서 깨끗하게 하고 살아계신 하나님을 섬기게 하지 못하겠느냐 예수님의 보혈은 내가 거룩하신 하나님을 섬기도록 지성소에 들어가게 하십니다 그러므로 형제들아 우리가 예수의 피를 힘입어 성소에 들어갈 탐력을 얻었나니 예수님의 보혈은 내가 사탄과 그의 모든 권세를 극복하게 하십니다 또 우리 형제들이 어린 양의 피와 자기들이 증언하는 말씀으로 그를 이기셨으니 그들은 죽기까지 자기들의 생명을 아끼지 아니하였도다 예수님의 보혈은 나의 영원한 기쁨이 근원이 되십니다 내가 말하기를 내 주여 당신이 아시나이다 하니 그가 나에게 이르되 이는 큰 환란에서 나오는 자들인데 어린 양의 피에 그 옷을 씻어 희게 하였느니라 이는 보호자 가운데 계신 어린 양이 그들의 목자가 되사 생명수 샘으로 인도하시고 하나님께서 그들의 눈에서 모든 눈물을 씻어 주실 것입니다 오 아버지 하나님 예수님의 고귀하신 보혈을 이 시간 찬송하며 이 시간 선포하게 하심을 감사합니다 예수님께서 피 흘리심으로 나를 죄에서 해방하심을 믿고 이 시간 선포합니다 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있습니다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 찬송합니다 예수님의 보혈은 뇌죄의 저주를 제거하는 역사가 있음을 감사합니다 예수님의 보혈은 뇌죄약의 결박을 끊어주는 놀라우신 힘이 있음을 찬송합니다 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하심을 아버지 찬양하며 믿습니다 예수님의 보혈은 나의 악한 마음을 소멸하게 하시고 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주십니다 예수님의 보혈은 나의 더러운 마음을 사라지게 하십니다 예수님의 보혈은 모든 질병을 치유해 주십니다 예수님의 보혈은 죄의 유혹과 욕구가 마음에서 사라지게 하십니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 믿습니다 하나님 아버지 이 시간 예수님의 보혈을 선포하며 바르고 뿌리고 덥습니다 나의 평생에 예수의 이름을 의지하며 승리의 삶을 선포하며 아버지 이 시간 기도합니다 오 주님 아버지 이 시간 거룩한 우리 주 예수 그리스도의 보혈을 찬송하며 아버지의 그의 이름을 높이며 감사함으로 이 시간 보혈을 뿌리며 이 시간 보혈을 선포하며 이 시간 보혈을 바르고 기도합니다 주님 그 보혈의 능력에는 우리의 모든 죄를 해방하심을 믿습니다 아버지 그 보혈을 덮어주옵소서 우리의 모든 죄악 가운데 덮어주시고 생각과 마음과 모든 행함의 죄악 가운데에서 주의 보혈을 덮어주시하사 그 모든 죄에서 우리가 자육해되게 하시고 해방되었음을 알게 하여 주옵소서 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 찬송합니다 이 시간 내가 나세렛 예수 그리스도의 이름으로 명령하노니 주의 보혈로 아버지 선포하느니 어둠의 영은 떠나가고 소멸될 주여다 예수의 보혈이 모든 우리의 삶 가운데 임할 주여다 오 아버지 하나님 예수의 보혈을 선포합니다 어둠에 있는 모든 내 안에 내 생각과 내 마음에 내 육체 가운데 내 가정 가운데 내 삶의 모든 것에 예수 그리스도의 보혈의 아버지의 능력을 선포하며 이 시간 어둠의 영으로부터 강력하게 믿음으로 주의 보혈을 선포하느니 이 시간 더럽고 추악한 악한 어둠의 영들은 즉시 치료되어지고 그 즉시 소멸되어지는 은혜의 역사가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈을 선포하느니 너의 더럽고 악한 모든 영들은 소멸될 주여다 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈에 힘입어 명령하느니 어둠의 영들은 떠나갈 주여다 우리의 가정에서 떠나가고 내 마음과 생각과 나의 삶의 모든 곳에 예수 그리스도의 보혈을 선포하느니 그 모든 죄를 이기는 권세를 선포하느니 어둠의 영들은 떠나가고 소멸될 주여다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 할렐루야 이 시간 다시 한번 주의 이름을 높이며 그의 능력을 찬송합니다 주아버지 하나님 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있는 줄 믿습니다 아버지의 약속은 어제나 오늘이나 영원토록 동일하신 놀라우신 진리의 말씀임을 찬양합니다 아버지 하나님 이 시간 믿음으로 기도하는 모든 자들에게 주의 보혈이 임할 때 그들의 모든 죄악의 저주와 모든 죄악을 아버지 하나님의 보혈로 씻어주시고 아버지 악한 것들이 제거되어지는 은혜의 기적의 역사가 있게 하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈이 이 시간 머리에서 발끝까지 덮어질 주여다 이 시간 다시 내가 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 모든 자들의 머리에서 발끝까지 주의 보혈이 덮어질 주여다 그들의 죄악에 덮어지고 그들의 삶에 덮어지고 그들의 모든 아버지 하나님 결박된 저주에 덮어질 주여다 이 시간 그렇게 믿는 자들에게 주의 피를 의지하는 자들에게 주의 이름을 찬송하는 자들에게 주의 말씀에 순종하는 자들에게 하나님의 거룩한 은혜가 이 시간 풀어지고 그들에게 은혜로 또 아버지여 기뻐하므로 감사하므로 임할 주여다 오 아버지 하나님 예수님의 보혈은 나의 죄악의 결박을 끊어주는 힘이 있습니다 주여 아직도 연결된 죄악이 있다면 가정에 흐르는 악한 영들이 있었다면 가하게 흐르는 악한 영향력들이 있으면 그 저주와 그 결박을 끊어주시옵사서 주의 보혈을 선포하느니 우리의 가정의 악한 결박들과 저주는 끊어질 주여다 가정과 가게의 악한 질병들은 역사가 끊어질 주여다 그들이 묶어놓고 속이고 도둑죄라고 멸망시켜렸던 그 결박이 풀어지고 끊어질 심을 내가 선포하느니 너희 더럽고 악한 영들은 이 시간 예수 그리스도의 거룩한 보혈을 선포하느니 예수님의 이름을 선포하느니 지금 즉시 그의 결박이 끊어지고 악한 죄악과 악한 저주들은 완전하게 제거될 주여다 오 아버지 하나님 주의 보혈을 덮어주옵사서 그들의 가정과 그들의 자녀와 그들의 삶과 그들의 가정의 모든 믿지 않는 자들에게도 은혜를 베풀어주옵사서 그리하여 이 더럽고 추악한 모든 아버지 하나님 가정에 흐르는 악한 영향력들과 저주와 질병과 가난이 제거되어지는 역사가 있게 하시고 그의 결박이 완전히 끊어졌고 자육해되었음을 알게 하여 아버지 하나님 그의 가족이 아버지 주의 이름을 찬송하며 경배하며 영원토록 주의 이름을 경배하며 찬송하는 예배하는 가정으로 그의 영향력으로 바뀌어지는 은혜가 있게 하여 주옵사서 예수님의 이름으로 명령하느니 주의 보혈이 그의 가정에 임할 주여다 그의 묶여있던 모든 것에 주의 거룩한 보혈이 뿌려지고 덮어질 주여다 주의 보혈이 충만하게 임할 주여다 그의 가정 믿지 않는 가족 또한 악한 영향력이 있었던 모든 것들 삶의 모든 터전까지 습관들까지도 주의 거룩한 보혈이 충만하게 임할 주여다 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈이 충만하게 임할 주여다 주의 피가 임할 주여다 주의 보혈이 임할 주여다 주의 보혈이 임할 주여다 머리에서 발끝 그의 삶 그의 가정 가족으로부터 모든 주의 보혈 어린 양의 그 빛뿌림에 놀라우신 은혜의 역사가 임할 주여다 주의 보혈이 임할 주여다 주의 보혈의 능력이 임할 주여다 주의 거룩함이 임할 주여다 주의 정결함이 임할 주여다 주의 깨끗함이 이 시간 기도하는 모든 가정에 임할 주여다 오 아버지 하나님 주의 보혈은 우리의 마음을 깨끗하게 하시고 거룩하게 하심을 찬양합니다 이 시간 이 아버지와 깨끗한 마음과 정결한 마음으로 살게 하시고 날마다 이 마음을 지킬 수 있도록 주께서 인도하여 주옵소서 예수님의 이름으로 명령하느니 예수님의 보혈은 우리의 마음을 깨끗하게 하고 거룩하게 하시는 능력이 있음을 찬양합니다 이 시간 그의 깨끗함과 주의 거룩함이 임할 주여다 기도하는 모든 자들에게 임할 주여다 기도하는 모든 소망하는 모든 자들에게 임하고 거룩하지 못한 모든 습관들과 깨끗하지 못하게 하는 더러운 악한 용들은 예수 그리스도의 이름으로 내가 명령하느니 지극히 눈부신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 자들의 마음이 깨끗해지고 거룩하게 될 주여다 내가 거룩하니 너희도 거룩하란 그 아버지의 거룩한 말씀이 순종하며 그 말씀이 이 시간 기도하는 모든 자들에게 풀어지는 은혜의 역사가 있게 하여 주옵소서 아버지 하나님 예수님의 보혈은 나의 악한 마음을 소멸하게 하는 능력이 있음을 찬양합니다 이 시간 주의 보혈을 내 마음 가운데 내 심령 깊은 곳에 내가 알지 못하는 것까지도 주의 보혈로 덮어주옵소서 내 마음에 하나님이 지켜주지 아니하면 성령 하나님이 나와 함께 하지 아니하면 아버지 내 마음에는 아버지여 죄악을 질 수밖에 없음을 우리의 연약함을 주님 앞에 고백합니다 주의 거룩한 마음과 주의 정견하고 깨끗한 마음을 부어주시고 내 안에 아버지하는 악한 마음을 지금 즉시 주의 보혈로 덮어주시하사 완전하게 소멸하게 하여 주시하사 정한 마음과 거룩한 마음과 깨끗한 마음과 양심이 날마다 주의 은혜 가운데 소생케 하시고 충만하게 하여 주시하사 그의 깨끗함으로 말미암아 그의 선하신 마음으로 말미암아 하나님의 이름을 더욱더 높이며 찬송하며 주의 뜻을 이루는 거룩한 하나님의 자녀가 되어줄 수 있도록 축복하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈이 임할 주여다 주의 보혈이 이 시간 마음으로 고통받고 있는 자들에게 악하고 더러운 추악한 생각과 아버지의 질병과 음란한 것들과 폭력과 제약과 여러 모든 불치의 병까지도 마음의 병까지 생각의 병까지도 아버지의 이 시간 덮어주옵소서 그로 인하여 악한 마음을 품게 하고 부정과 불만과 불평을 임하던 모든 것에 주의 보혈이 덮어질 주여다 우리의 악한 마음이 더러운 것들이 소멸될 주여다 예수의 보혈이 이 시간 기도하는 모든 자들에게 충만하게 임할 주여다 오 아버지 하나님 주의 보혈은 나의 마음을 온유하게 하고 부드럽게 하며 주의 성품으로 인도하심을 찬양합니다 이 시간 아버지 이제 악한 마음이 제거되게 하시고 우리의 마음의 성령의 성품으로 특별히 주의 마음 가운데 온유함으로 부드럽게 모든 삶 가운데에서 주의 마음처럼 품으며 또 인정하며 용서하며 사랑할 수 있도록 축복하여 주옵소서 특별히 아버지와 미운 자들이 있습니까 원수들이 있습니까 아버지와 시게 하는 자들이 있습니까 원망하는 자들이 있습니까 그들의 마음을 부드럽게 하시고 바로의 마음과처럼 완악하게 하지 마시고 불쌍히 공일히 여겨 주의의 벌렬로 터포주시하사 아름다운 마음과 부드러운 마음과 겸손한 마음과 사랑의 마음으로 아버지 녹여주옵소서 다시 한번 주의 은혜를 구합니다 바로와 같은 마음으로 완악해지지 않냐고 주의 마음과 같이 온유하고 부드럽게 우리의 마음을 전환시켜 주시고 고쳐주시고 풍성하게 하여 주시하사 항상 기뻐함으로 감사함으로 즐거함으로 주의 뜻을 이루는 하나님의 온유한 자들이 되어줄 수 있도록 인도하여 주옵소서 예수의 보혈이 임할 주여다 이 시간 기도하는 모든 자들의 마음의 임할 주여다 온유함으로 변화되어지고 그들의 마음의 완악함에서 부드럽게 변화될 주여다 주의 보혈이 충만하게 임할 주여다 주의 보혈이 이 시간 더 기름 부어지고 충만하게 임할 주여다 오 하나님 예수님의 보혈은 우리의 더러운 마음을 사라지게 하고 또한 그로 인한 더러운 더러운 질병과 악한 영들을 제거해주고 치료해줌을 믿습니다 오 하나님 이 시간 덮어주옵소서 더러운 마음을 덮어주옵소서 사라지실수록 아버지 이 시간 옛 모든 상처와 기억까지도 아버지 주의 보혈로 덮어주시고 깨끗하게 치유하여 주옵소서 그 더러운 마음으로 더러운 생각으로 악한 마음으로 인하여 들어온 악한 영들과 질병을 치유하여 주옵소서 이 시간 예수 그리스도의 이름으로 명령하느니 주의 보혈이 덮어질 주여다 저들의 마음에 덮어질 주여다 생각에 임할 주여다 덮어질 주여다 내가 명령하느니 모든 질병과 그 질병을 일으키는 악한 영들에게 내가 명령하느니 주의 보혈이 그의 이 시간 기도하는 모든 자들에게 충만하게 임할 주여다 주의 거룩한 보혈이 임할 주여다 주의 거룩한 보혈이 그들의 생각 그들의 마음 그들의 모든 삶 그들의 손과 그들의 발과 그들의 행하는 모든 곳에 뿌려지고 덮어질 주여다 주의 거룩함이 임할 주여다 주의 보혈이 덮어질 주여다 주의 보혈이 덮어질 주여다 주의 생각에 그들의 마음에 덮어질 주여다 주의 생각으로 그들의 생각을 덮어주시고 주의 마음으로 그들의 마음을 덮어주시고 주의 행암으로 그들의 행암으로 덮어주시고 그들의 손 그들의 발 주의 손 주의 발로 주의 보혈로 덮어 주의 뜻대로 행하는 자 되어줄 수 있도록 인도하여 주옵소서 다시 명령하느니 질병과 고통과 아픔과 슬픔과 미움과 시기와 질투와 죄악과 음란과 모든 죄악으로부터 이끄는 더러운 용돼라 예수 그리스도의 이름으로 내가 명령하느니 지금 즉시 기도하는 자들에게서 떠나갈 주여다 소멸될 주여다 주의 보혈이 충만하게 임하고 주의 거룩한 보혈이 임하고 일시간 기도하는 모든 자들에게 주의 보혈로 덮어지고 뿌려지고 임할 주여다 내가 다시 예수 그리스도의 이름으로 명령하느니 주의 보혈로 주의 보혈로 주의 보혈로 기도하는 모든 자들에게 임할 주여다 오 아버지 하나님 예수님의 보혈은 모든 죄의 유혹과 욕구가 마음에서 사라지게 하심을 찬양합니다 아버지 하나님 우리의 모든 마음 가운데 무릇 지킬 만한 것 중에 너의 마음을 지키라 하셨사오리 주의 보혈로 우리의 유혹과 욕구가 마음에서 사라질 수 있도록 축복하여 주옵소서 주의 보혈로 덮어져서 위의 꽃을 더 사모하게 하시고 신령한 것들을 더 사모하게 하시고 주의 말씀을 더 사모하게 하시고 그 말씀 가운데 순종한 것을 더 사모할 수 있도록 우리의 마음을 파수하며 우리의 마음을 지키며 우리의 생각을 지킬 수 있도록 주의 보혈로 덮어주시고 함께하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈이 임할지여다 이 시간 기도하는 모든 자들에게 주의 보혈이 임할지여다 주의 보혈이 그들의 마음에 임할지여다 그들의 마음에 흔들리고 제의 유혹과 또 아버지 하나님 마음에서 모든 더러운 아버지 욕구가 사라질지여다 예수 그리스도의 이름으로 명령하느니 주의 보혈을 내가 선포하느니 그의 거룩한 마음을 선포하느니 그의 정결한 주의 보혈을 선포하느니 제의 유혹과 더러운 욕구가 이 시간 기도하는 모든 자들에게서 사라질지여다 주의 보혈만이 우리의 모든 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 찬양합니다 오 주여 임하시옵소서 더 성령님 임하시옵소서 이 시간 기도하는 모든 자들에게 임하여 주옵소서 이 시간 다시 주의 이름으로 아버지의 믿음으로 주의 보혈을 찬송하며 선포합니다 예수님의 보혈은 우리의 죄를 해방하였음을 선포합니다 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 선포합니다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 선포합니다 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있음을 선포합니다 예수님의 보혈은 내 죄의 결박을 끊어주는 힘이 있음을 선포합니다 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하시는 능력임을 선포합니다 예수님의 보혈은 나의 악한 마음을 소멸하게 하시는 놀라우신 능력임을 선포합니다 예수님의 보혈은 나의 더러운 마음을 사라지게 하는 놀라우신 은혜임을 찬양합니다 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주심을 감사합니다 예수님의 보혈에는 모든 질병을 치유해 줍니다 할렐루야 그렇게 행하실 주의 이름을 찬송합니다 이 시간 질병으로 인하여 악한 영으로 고통을 받는 자들에게 주의 보혈이 더 임하게 하여 주옵소서 예수님의 보혈은 재해, 유혹과 욕구가 마음에서 사라지게 하는 능력임을 찬양합니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 쉬게 하는 능력임을 믿습니다 오 아버지 하나님 임하여 주옵소서 주의 보혈로 더 덮어주시옵소서 주의 사랑으로 더 덮어주옵소서 주의 보혈로 더 이 시간 기도하는 자들에게 임하여 주옵소서 주의 보혈이 이 시간 기도하는 자들에게 임할 주여다 특별히 질병과 가난과 저주의 그 고통으로부터 아버지여 벗어나기 위하여 소망하는 자들에게 이 시간 충만하게 임할 주여다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 오 아버지 하나님 예수님의 그 아버지의 거룩한 피가 우리의 모든 죄악에서 깨끗하게 하실 것을 약속하심을 감사합니다 예수님의 보혈은 사탄의 손에서 나를 구속하셨음을 선포합니다 너희 더럽고 악한 사탄은 떠나갈 주여다 너희 더럽고 추악한 악한 영들아 떠나가라 예수 그리스도의 놀라우신 보혈이 예수님의 그 정결한 보혈이 모든 악한 영들과 사탄의 손에서 나를 구속하셨음을 선포하느니 너희는 나를 만기지도 못하고 어떤 것도 그리스도의 사랑에서 끊을 수 없음을 내가 선포하느니 더럽고 추악한 악한 영들아 이 시간 떠나가고 소멸될 주여다 소멸될 주여다 예수님의 보혈은 모든 저주에서 나를 구속하심을 찬양합니다 오 아버지 하나님 모든 아버지와 가난의 저주로부터 자유롭고 모든 축복을 나에게 약속하시고 그 축복이 나에게 임하였음을 선포합니다 주의 보혈은 그런 저주에서 나를 구속하셨습니다 아버지 하나님 이제 또한 나를 대적하기 위하여 일어난 원수들이 내 앞에서 물리쳐 주실 것을 찬송합니다 원수들이 한 길로 왔다 일곱 길로 도망갈 것을 찬양합니다 주의 보혈이 그렇게 능력이 있음을 찬양합니다 이제 주님께서 나의 창고와 내 손에서 하는 모든 일에 복을 내리시고 주의 보혈로 덮어주신 하나님의 은혜 가운데 이 땅에서 하나님의 복 주실 것을 찬양합니다 주의 보혈로 풍성한 소산을 주실 것을 찬양합니다 주의 보혈로 내가 주의 거룩한 백성이 되었음을 찬양합니다 주의 보혈로 땅 위에 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것을 찬양합니다 오 아버지 하나님 주의 보혈로 영원히 나를 언약하여 주심을 감사합니다 이 시간 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈로 인침을 받은 자, 어린 양의 보혈로 함께하는 자 그의 거룩함으로 덮여진 자들에게 하나님의 언약의 자녀가 되었음을 정결하며 깨끗하며 하나님의 그 예수 그리스도의 신랑 대신 신부가 되었음을 선포하느니 이 시간 아버지 하나님 그의 은혜 가운데로 터임하게 하여 주옵소서 주의 보혈이 임할 주여다 이 시간 기도하는 모든 자들에게 주의 보혈이 임할 주여다 머리에서 발끝까지 덮어질 주여다 머리에서 발끝까지 덮어질 주여다 주의 보혈에는 능력이 있음을 선포합니다 주의 보혈에는 아버지 죄사함이 있음을 선포합니다 주의 보혈에는 아버지 하나님 깨끗하게 씻긴 받음을 선포합니다 주의 보혈에는 악한 영들이 제거되어지고 주의 보혈에는 우리의 모든 질병과 가난과 저주가 끊어짐을 선포합니다 예수님의 이름으로 명령하느니 이 시간 주의 보혈로 이 시간 인침받은 자들에게 더럽고 악한 영들은 떠나갈 주여다 떠나가고 소멸될 주여다 마음으로 오는 질병들아 떠나가고 생각으로 오는 질병들아 떠나가고 또한 아버지 행함으로 오는 질병들아 예수 그리스도의 이름으로 떠나갈 주여다 주의 보혈이 충만하게 임할 주여다 특별히 마음의 상처가 있습니까 아버지 하나님 마음의 병들이 있습니까 우울증 공황장애 또한 아버지 하나님 생각의 병들 또 아버지 하나님 조연증 가슴으로 인하여 고통받는 가정이 있습니까 이제 예수님의 이름으로 명령하느니 모든 것이 자유케 되어지고 끊어졌음을 내가 선포하느라 두렵고 아버지와 떨모로 말미암아 또한 아버지 하나님 불안과 또 여러가지 생각으로 인하여 불면증으로 고통을 당하는 자들이 있습니까 아버지요 불안장애가 있습니까 두려운 자들이 있습니까 아버지요 주의의 보혈로 덮어주시옵소서 주의의 보혈이 임할 주여다 그의 마음 생각 모든 삶에 아버지 주의의 보혈이 덮어질 주여다 특별히 암으로 인하여 고통을 받고 있고 또한 아버지요 그 전의와 확장된 것으로 인하여 고통받고 있습니까 아버지 하나님 주의의 보혈로 덮어주시옵소서 주의의 깨끗한 정결한 보혈로 그들의 마음과 생각과 모든 질병에 덮어주옵소서 주의의 보혈이 임할 주여다 주의의 보혈이 이 시간 암으로 인하여 고통받는 자들에게 임할 주여다 이 시간 아버지 또 불치의 병으로 고통받는 자들이 있습니까 아버지 할 수 있으며 아버지와 이 땅 해보는 모든 것들을 다 해보았습니다 아버지의 은혜가 아니면 치유할 수 없음을 치유될 수 없음을 주님 앞에 고백합니다 주의의 보혈로 모든 불치의 병으로 고통을 받고 있는 자들에게 덮어주옵소서 주의의 보혈로 덮어주시옵소서 주의의 보혈로 덮어주시옵소서 주의의 마음으로 주의의 생각으로 주의 깨끗함으로 주의 정결함으로 이 시간 불치의 병으로 고통받고 있는 그의 가정과 가족을 위로하시고 주의의 보혈로 맑게 깨끗하게 씻겨 주옵소서 마음의 상처가 있습니까 주의의 보혈로 덮어주옵소서 악한 영으로 아버지와 가정이 흐르는 무속과 우상의 영으로 인하여서 신앙의 일대들이 있습니까 그러나 죄악으로 인하여 또 고통받고 있는 자들이 있습니까 질병으로 고통받고 있습니까 스트레스로 고통받고 있는 자들이 있습니까 주의의 보혈로 덮어주시옵소서 주의의 보혈로 깨끗하게 씻어주시고 주의의 보혈로 맑게 덮어주옵소서 예수 그리스도의 이름으로 명령하느니 주의의 보혈에는 능력이 있음을 내가 선포하느니 너의 더럽고 악한 모든 질병들아 악한 영들아 주의의 보혈이 충만하게 임할 주여다 오 아버지 하나님 이 시간 더 아버지 하나님의 능력으로 보혈의 능력으로 주의 능력으로 주의 사랑으로 주의 기쁨으로 주의 회복으로 주의 놀라우신 기름 몸으로 이 시간 믿음으로 기도하는 자들에게 주의 보혈로 덮어주옵소서 예수의 보혈이 임할 주여다 예수의 보혈이 이 시간 기도하는 자들에게 임할 주여다 그들의 가정에 임할 주여다 그들의 삶에 주의 보혈이 임할 주여다 그들의 만지는 곳에 주의 보혈이 임할 주여다 그들의 밟는 곳에 주의 보혈이 임할 주여다 그들이 종사하는 곳에 주의 보혈이 임할 주여다 그들이 아버지와 순종하는 곳에 주의 보혈이 임할 주여다 그들이 생각하는 곳 주의 보혈이 임할 주여다 그들이 마음에 품하는 모든 것에 주의 보혈이 임할지어다. 그들의 자녀들에게 주의 보혈이 임할지어다. 그들의 부모님들에게 주의 보혈이 임할지어다. 그들의 이웃에게 주의 보혈이 임할지어다. 밟는 곳마다 임할지어다. 그들의 섬기는 교회에 주의 보혈이 임할지어다. 그들의 지역에 주의 보혈이 임할지어다. 그들의 기도하는 곳에 주의 보혈이 임할지어다. 그들의 모든 가족 친인척에 주의 보혈이 임할지어다. 그들의 사는 지역에 주의 보혈이 임하고 이 나라 이민족 주의 보혈이 덮어지고 또 선교하는 곳 덮어지고 아버지 하나님 저 땅 끝에 이르기까지 주의 보혈이 덮어지시고 또 원가지이신 이스라엘까지도 주의 거룩한 보혈이 덮어지며 회복되어지는 은혜의 역사가 있게 하여 주옵소서 내가 다시 나스렛 예수 그리스도의 이름으로 명령하느니 온 땅과 온 열방에 아버지 하나님 이방인들과 아버지 이스라엘의 이르기까지 주의 보혈이 덮어지를 지어다 주의 보혈이 덮어지를 지어다 주의 보혈이 덮어지를 지어다 주의 보혈이 아버지여 충만하게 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 덮어지를 지어다 여호와여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많으니이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호와여 주는 나의 방패시요 나의 영광시요 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호와께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호와께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호와여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호와께 있사오니 주의 복을 주의 백성에게 내리소서 여호와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호와 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호와여 진노로 일어나사 내 대적들의 눈을 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호와께서 만민에게 심판을 행하시오니 여호와 외여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이여 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미여 그의 활을 이미 당기여 예비하셨도다 죽일 도구를 또한 예비하시미여 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파아만듬이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하미여 지존하신 여호와의 이름을 찬양하리로다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호와의 말씀은 순결함이여 흙도가니에 일곱 번 달려난 은갓도다 여호와여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호와여 어느 때까지나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리까 여호와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하였사오니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 기업이 실로 아름답도다 나를 훅리하신 여호와를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시미요 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리이시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원주들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르짖었더니 그가 그의 성전에서 내 소리를 들으시미요 그의 앞에서 나의 부르짖음이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숱이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시미요 바람날개를 타고 높이 솟아오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시미요 곧 물의 흑암과 공중에 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시미요 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸질함과 콧김으로 말미암아 물 밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시미요 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으미요 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑감을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손에 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르짖으나 구원할 자가 없었고 여호와께서 부르짖어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름부 맞은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시로다 온효한 자를 정의로 지도하시미여 온효한 자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시로다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시려다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으미여 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 주께 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들, 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 부리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끊이시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다면 그때 그들의 노여움이 우리에게 명렬하여 우리를 산채로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할 지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 밖 가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셨도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리 이기 전에 미르는 것이 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 아시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바다 끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 갇힘이다 주께서 내 내장을 지으시며 나의 모태에서 나를 만드셨나이다 내가 주께 감사함은 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보이셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이요 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이요 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이요 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시려다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 사탄의 손에서 아버지 하나님 나와 우리 모든 가족과 믿는 모든 사람들을 구속하셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 속량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 저주에서 나를 구속하셨습니다 그리스도께서 우리를 위하여 저주를 받은 바 율법의 저주에서 우리를 속량하셨으니 기록된 바 나무에 달린 자마다 저주 아래 있는 자라 하였습니다 예수 그리스도 안에서 나는 모든 저주로부터 자유롭고 모든 축복으로 복을 받았음을 선포합니다 나는 내가 있는 곳에 복을 받을 것이고 나와 관련된 모든 일들도 복을 받을 것입니다 나는 들어와도 복을 받고 나가도 복을 받을 것입니다 주께서 나를 대적하기 위해 일어난 원수들을 내 앞에서 물리쳐 주실 것을 확신합니다 원수들은 한 길로 왔다 갔다가 일곱 길로 도망할 것입니다 주님께서 나의 창고와 내 손으로 하는 모든 일에 복을 내리시고 내게 주신 땅에서 복을 주실 것입니다 주님께서 나를 그의 거룩한 백성으로 세우실 것이며 땅의 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것입니다 주님은 나에게 풍부한 소산을 주실 것입니다 주님께서 하늘에 아름다운 복을 열어 내 땅의 때를 따라 비를 내리시고 내 손으로 하는 모든 일에 복을 주실 것입니다 나는 많은 민족에게 구워주고 빌리지는 않을 것입니다 주님께서 나를 머리가 되게 하시고 꼬리가 되지 않게 하시며 위에 있고 아래 있지 않게 하실 것입니다 예수님의 보혈은 나를 위하여 영원한 언약을 이루어 주셨습니다 양들의 큰 목자이신 우리 주 예수를 영원한 언약의 피로 죽은 자 가운데서 이끌어내신 평강의 하나님을 찬송합니다 예수님의 보혈은 하나님 아버지와 다른 사람들 그리고 모든 피조분들과 내가 평화와 화해를 누리게 하셨습니다 이제는 전에 멀리 있던 너희가 그리스도 예수 안에서 그리스도의 피로 가까워졌느니라 예수님의 보혈은 모든 죄에서 나를 용서해 주셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 속량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 죄로부터 나를 깨끗하게 하십니다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하면 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 모든 정죄로부터 나를 변화하여 나를 대적하는 마귀의 고소를 무효화하고 내가 결코 죄를 짓지 않는 것처럼 나를 의롭게 하십니다 그리스도 예수 안에 있는 속량으로 말미암아 하나님의 은혜로 갑없이 의롭다함을 얻은 자 되었느니라 예수님의 보혈은 나를 성화시키고 거룩하게 하여 나는 주님께 속하게 되었고 헌신하게 되었으며 주님의 사역을 위해 구별되었습니다 곧 하나님 아버지의 미리야심을 따라 성령이 거룩하게 하심으로 순종함과 예수 그리스도의 피 뿌림을 얻기 위하여 택하심을 받은 자들에게 편지하느니 은혜와 평강이 너희에게 더욱 만을 지어다 예수님의 보혈은 내가 살아계신 하나님을 섬기도록 죽은 행실로부터 나의 행심을 깨끗하게 하십니다 하물며 영원하신 성령으로 말미암아 흠없는 자기를 하나님께 드린 그리스도의 피가 어찌 너희의 양심을 죽은 행실에서 깨끗하게 하고 살아계신 하나님을 섬기게 하지 못하겠느냐 예수님의 보혈은 내가 거룩하신 하나님을 섬기도록 지성소에 들어가게 하십니다 그러므로 형제들아 우리가 예수의 피를 힘입어 성소에 들어갈 탐력을 얻었나니 예수님의 보혈은 내가 사탄과 그의 모든 권세를 극복하게 하십니다 또 우리 형제들이 어린 양의 피와 자기들이 증언하는 말씀으로 그를 이기셨으니 그들은 죽기까지 자기들의 생명을 아끼지 아니하였도다 예수님의 보혈은 나의 영원한 기쁨이 근원이 되십니다 내가 말하기를 내 주여 당신이 아시나이다 하니 그가 나에게 이르되 이는 큰 환란에서 나오는 자들인데 어린 양의 피에 그 옷을 씻어 희게 하였느니라 이는 보호자 가운데 계신 어린 양이 그들의 목자가 되사 생명수 셈으로 인도하시고 하나님께서 그들의 눈에서 모든 눈물을 씻어 주실 것입니다 오 아버지 하나님 예수님의 고귀하신 보혈을 이 시간 찬송하며 이 시간 선포하게 하심을 감사합니다 예수님께서 피 흘리심으로 나를 죄에서 해방하심을 믿고 이 시간 선포합니다 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있습니다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 찬송합니다 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있음을 감사합니다 예수님의 보혈은 내 죄악의 결박을 끊어주는 놀라우신 힘이 있음을 찬송합니다 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하심을 아버지 찬양하며 믿습니다 예수님의 보혈은 나의 악한 마음을 소멸하게 하시고 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주십니다 예수님의 보혈은 나의 더러운 마음을 사라지게 하십니다 예수님의 보혈은 모든 질병을 치유해 주십니다 예수님의 보혈은 죄의 유혹과 욕구가 마음에서 사라지게 하십니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 믿습니다 하나님 아버지 이 시간 예수님의 보혈을 선포하며 바르고 뿌리고 덥습니다 나의 평생에 예수의 이름을 의지하며 승리의 삶을 선포하며 아버지 이 시간 기도합니다 오 주님 아버지 이 시간 거룩한 우리 주 예수 그리스도의 보혈을 찬송하며 아버지의 그의 이름을 높이며 감사함으로 이 시간 보혈을 뿌리며 이 시간 보혈을 선포하며 이 시간 보혈을 바르고 기도합니다 주님 그 보혈의 능력에는 우리의 모든 죄를 해방하심을 믿습니다 아버지 그 보혈을 덮어주옵소서 우리의 모든 죄악 가운데 덮어주시고 생각과 마음과 모든 행함의 죄악 가운데에서 주의 보혈을 덮어주시하사 그 모든 죄에서 우리가 자육해되게 하시고 해방되었음을 알게 하여 주옵소서 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 찬송합니다 이 시간 내가 나사렛 예수 그리스도의 이름으로 명령하노니 주의 보혈로 아버지 선포하느니 어둠의 영은 떠나가고 소멸될 주여다 예수의 보혈이 모든 우리의 삶 가운데 임할 주여다 오 아버지 하나님 예수의 보혈을 선포합니다 어둠에 있는 모든 내 안에 내 생각과 내 마음에 내 육체 가운데 내 가정 가운데 내 삶의 모든 것에 예수 그리스도의 보혈에 아버지의 능력을 선포하며 이 시간 어둠의 영으로부터 강력하게 믿음으로 주의 보혈을 선포하느니 이 시간 더럽고 추악한 악한 어둠의 영들은 즉시 치료되어지고 그 즉시 소멸되어지는 은혜의 역사가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈을 선포하느니 너의 더럽고 악한 모든 영들은 소멸될 주여다 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈에 힘입어 명령하느니 어둠의 영들은 떠나갈 주여다 우리의 가정에서 떠나가고 내 마음과 생각과 나의 삶의 모든 곳에 예수 그리스도의 보혈을 선포하느니 그 모든 죄를 이기는 권세를 선포하느니 어둠의 영들은 떠나가고 소멸될 주여다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 할렐루야 이 시간 다시 한번 주의 이름을 높이며 그의 능력을 찬송합니다 주아버지 하나님 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있는 줄 믿습니다 아버지의 약속은 어제나 오늘이나 영원토록 동일하신 놀라우신 진리의 말씀임을 찬양합니다 아버지 하나님 이 시간 믿음으로 기도하는 모든 자들에게 주의 보혈이 임할 때 그들의 모든 죄악의 저주와 모든 죄악을 아버지 하나님의 보혈로 씻어주시고 아버지의 악한 것들이 제거되어지는 은혜의 기적의 역사가 있게 하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈이 이 시간 머리에서 발끝까지 덮어질지어다 이 시간 다시 내가 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 모든 자들의 머리에서 발끝까지 주의 보혈이 덮어질지어다 그들의 죄악에 덮어지고 그들의 삶에 덮어지고 그들의 모든 아버지 하나님 결박된 저주에 덮어질 주여다 이 시간 그렇게 믿는 자들에게 주의 피를 의지하는 자들에게 주의 이름을 찬송하는 자들에게 주의 말씀에 순종하는 자들에게 하나님의 거룩한 은혜가 이 시간 풀어지고 그들에게 은혜로 또 아버지의 기뻐함으로 감사함으로 임할 주여다 오 아버지 하나님 예수님의 보혈은 나의 죄악의 결박을 끊어주는 힘이 있습니다 주여 아직도 연결된 죄악이 있다면 가정에 흐르는 악한 영들이 있었다면 가하게 흐르는 악한 영향력들이 있으면 그 저주와 그 결박을 끊어주시옵소서 주의 보혈을 선포하느니 우리의 가정의 악한 결박들과 저주는 끊어질 주여다 가정과 가게의 악한 질병들은 역사가 끊어질 주여다 그들이 묶어놓고 속이고 도둑죄라고 멸망시켜렸던 그 결박이 풀어지고 끊어질 심을 내가 선포하느니 너희 더럽고 악한 영들은 이 시간 예수 그리스도의 거룩한 보혈을 선포하느니 예수님의 이름을 선포하느니 지금 즉시 그의 결박이 끊어지고 악한 죄악과 악한 저주들은 완전하게 제거될 주여다 오 아버지 하나님 주의 보혈을 덮어주옵소서 그들의 가정과 그들의 자녀와 그들의 삶과 그들의 가정의 모든 믿지 않는 자들에게도 은혜를 베풀어주옵소서 그리하여 이 더럽고 추악한 모든 아버지 하나님 가정에 흐르는 악한 영향력들과 저주와 질병과 가난이 제거되어지는 역사가 있게 하시고 그의 결박이 완전히 끊어졌고 자육해되었음을 알게 하여 아버지 하나님 그의 가족이 아버지 주의 이름을 찬송하며 경배하며 영원토록 주의 이름을 경배하며 찬송하는 예배하는 가정으로 그의 영향력으로 바뀌어지는 은혜가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈이 그의 가정에 임할 주여다 그의 묶여있던 모든 것에 주의 거룩한 보혈이 뿌려지고 덮어질 주여다 주의 보혈이 충만하게 임할 주여다 그의 가정 믿지 않는 가족 또한 악한 영향력이 있었던 모든 것들 삶의 모든 터전까지 습관들까지도 주의 거룩한 보혈이 충만하게 임할 주여다 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈이 충만하게 임할 주여다 주의 피가 임할 주여다 주의 보혈이 임할 주여다 주의 보혈이 임할 주여다 머리에서 발끝 그의 삶 그의 가정 가족으로부터 모든 주의 보혈 어린 양의 그 빛뿌림에 놀라우신 은혜의 역사가 임할 주여다 주의 보혈이 임할 주여다 주의 보혈의 능력이 임할 주여다 주의 거룩함이 임할 주여다 주의 정결함이 임할 주여다 주의 깨끗함이 이 시간 기도하는 모든 가정에 임할 주여다 오 아버지 하나님 주의 보혈은 우리의 마음을 깨끗하게 하시고 거룩하게 하심을 찬양합니다 이 시간 이 아버지와 깨끗한 마음과 정결한 마음으로 살게 하시고 날마다 이 마음을 지킬 수 있도록 주께서 인도하여 주옵소서 예수님의 이름으로 명령하느니 예수님의 보혈은 우리의 마음을 깨끗하게 하고 거룩하게 하시는 능력이 있음을 찬양합니다 이 시간 그의 깨끗함과 주의 거룩함이 임할 주여다 기도하는 모든 자들에게 임할 주여다 기도하는 모든 소망하는 모든 자들에게 임하고 거룩하지 못한 모든 습관들과 깨끗하지 못하게 하는 더러운 악한 영들은 예수 그리스도의 이름으로 내가 명령하느니 지극히 눈부신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 자들의 마음이 깨끗해지고 거룩하게 될 주여다 내가 거룩하니 너희도 거룩하란 그 아버지의 거룩한 말씀이 순종하며 그 말씀이 이 시간 기도하는 모든 자들에게 풀어지는 은혜의 역사가 있게 하여 주옵소서 아버지 하나님 예수님의 보혈은 나의 악한 마음을 소멸하게 하는 능력이 있음을 찬양합니다 이 시간 주의 보혈을 내 마음 가운데 내 심령 깊은 곳에 내가 알지 못한 것까지도 주의 보혈로 덮어주옵소서 내 마음에 하나님이 지켜주지 아니하면 성령 하나님이 나와 함께 하지 아니하면 아버지 내 마음에는 아버지여 죄악을 질 수밖에 없음을 우리의 연약함을 주님 앞에 고백합니다 주의 거룩한 마음과 주의 정견하고 깨끗한 마음을 부어주시고 내 안에 아버지하는 악한 마음을 지금 즉시 주의 보혈로 덮어주시하사 완전하게 소멸하게 하여 주시하사 정한 마음과 거룩한 마음과 깨끗한 마음과 양심이 날마다 주의 은혜 가운데 소생케 하시고 충만하게 하여 주시하사 그의 깨끗함으로 말미암아 그의 선하신 마음으로 말미암아 하나님의 이름을 더욱더 높이며 찬송하며 주의 뜻을 이루는 거룩한 하나님의 자녀가 되어줄 수 있도록 축복하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈이 임할 주여다 주의 보혈이 이 시간 마음으로 고통받고 있는 자들에게 악하고 더러운 추악한 생각과 아버지여 질병과 음란한 것들과 폭력과 제약과 여러 모든 불치의 병까지도 마음의 병까지 생각의 병까지도 아버지여 이 시간 덮어주옵소서 그로 인하여 악한 마음을 품게 하고 부정과 불만과 불평을 임하던 모든 것에 주의 보혈이 덮어질 주여다 우리의 악한 마음이 더러운 것들이 소멸될 주여다 예수의 보혈이 이 시간 기도하는 모든 자들에게 충만하게 임할 주여다 오 아버지 하나님 주의 보혈은 나의 마음을 온유하게 하고 부드럽게 하며 주의 성품으로 인도하심을 찬양합니다 이 시간 아버지 이제 악한 마음이 제거되게 하시고 우리의 마음의 성령의 성품으로 특별히 주의 마음 가운데 온유하므로 부드럽게 모든 삶 가운데에서 주의 마음처럼 품으며 또 인정하며 용서하며 사랑할 수 있도록 축복하여 주옵소서 특별히 아버지여 미운 자들이 있습니까? 원수들이 있습니까? 아버지여 시게 하는 자들이 있습니까? 원망하는 자들이 있습니까? 그들의 마음을 부드럽게 하시고 바로의 마음과처럼 완악하게 하지 마시고 불쌍히 공일히 여겨 주의 보혈로 터포주시하사 아름다운 마음과 부드러운 마음과 겸손한 마음과 사랑의 마음으로 아버지 녹여주옵소서 다시 한번 주의 은혜를 구합니다 바로와 같은 마음으로 완악해지지 않냐고 주의 마음과 같이 온유하고 부드럽게 우리의 마음을 전환시켜 주시고 고쳐주시고 풍성하게 하여 주시하사 항상 기뻐함으로 감사함으로 즐거함으로 주의 뜻을 이루는 하나님의 온유한 자들이 되어줄 수 있도록 인도하여 주옵소서 예수의 보혈이 임할지여다 이 시간 기도하는 모든 자들의 마음에 임할지여다 온유함으로 변화되어지고 그들의 마음이 완악하면서 부드럽게 변화될지여다 주의 보혈이 충만하게 임할지여다 주의 보혈이 이 시간 더 기름 부어지고 충만하게 임할지여다 오 하나님 예수님의 보혈은 우리의 더러운 마음을 사라지게 하고 또한 그로 인한 더러운 더러운 질병과 악한 영들을 제거해주고 치료해줌을 믿습니다 오 하나님 이 시간 덮어주옵소서 더러운 마음을 덮어주옵소서 사라지실수록 아버지 이 시간 옛 모든 상처와 기억까지도 아버지 주의 보혈로 덮어주시고 깨끗하게 치유하여 주옵소서 그 더러운 마음으로 더러운 생각으로 악한 마음으로 인하여 들어온 악한 영들과 질병을 치유하여 주옵소서 이 시간 예수 그리스도의 이름으로 명령하느니 주의 보혈이 덮어질지여다 저들의 마음에 덮어질지여다 생각에 임할지여다 덮어질지여다 내가 명령하느니 모든 질병과 그 질병을 일으키는 악한 영들에게 내가 명령하느니 주의 보혈이 그의 이 시간 기도하는 모든 자들에게 충만하게 임할지여다 주의 거룩한 보혈이 임할지여다 주의 거룩한 보혈이 그들의 생각 그들의 마음 그들의 모든 삶 그들의 손과 그들의 발과 그들의 행하는 모든 곳에 뿌려지고 덮어질지여다 주의 거룩함이 임할지여다 주의 보혈이 덮어질지여다 주의 보혈이 덮어질지여다 주의 생각에 그들의 마음에 덮어질지여다 주의 생각으로 그들의 생각을 덮어주시고 주의 마음으로 그들의 마음을 덮어주시고 주의 행함으로 그들의 행함으로 덮어주시고 그들의 손 그들의 발 주의 손 주의 발로 주의 보혈로 덮어 주의 뜻대로 행하는 자 되어줄 수 있도록 인도하여 주옵소서 다시 명령하느니 질병과 고통과 아픔과 슬픔과 미움과 시기와 질투와 죄악과 음란과 모든 죄악으로부터 이끄는 더러운 용들아 예수 그리스도의 이름으로 내가 명령하느니 지금 즉시 기도하는 자들에게서 떠나갈 주여다 소멸될 주여다 주의 보혈이 충만하게 임하고 주의 거룩한 보혈이 임하고 일시간 기도하는 모든 자들에게 주의 보혈로 덮어지고 뿌려지고 임할 주여다 내가 다시 예수 그리스도의 이름으로 명령하느니 주의 보혈로 주의 보혈로 주의 보혈로 기도하는 모든 자들에게 임할 주여다 오 아버지 하나님 예수님의 보혈은 모든 죄의 유혹과 욕구가 마음에서 사라지게 하심을 찬양합니다 아버지 하나님 우리의 모든 마음 가운데 무릇 지킬 만한 것 중에 너의 마음을 지키라 하셨사오리 주의 보혈로 우리의 유혹과 욕구가 마음에서 사라질 수 있도록 축복하여 주옵소서 주의 보혈로 덮어져서 위의 꽃을 더 사모하게 하시고 신령한 것들을 더 사모하게 하시고 주의 말씀을 더 사모하게 하시고 그 말씀 가운데 순종한 것을 더 사모할 수 있도록 우리의 마음을 파수하며 우리의 마음을 지키며 우리의 생각을 지킬 수 있도록 주의 보혈로 덮어주시고 함께하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈이 임할 주여다 이 시간 기도하는 모든 자들에게 주의 보혈이 임할 주여다 주의 보혈이 그들의 마음의 임할 주여다 그들의 마음에 흔들리고 죄의 유혹과 또 아버지 하나님 마음에서 모든 더러운 아버지 욕구가 사라질 주여다 예수 그리스도의 이름으로 명령하느니 주의 보혈을 내가 선포하느니 그의 거룩한 마음을 선포하느니 그의 정결한 주의 보혈을 선포하느니 죄의 유혹과 더러운 욕구가 이 시간 기도하는 모든 자들에게서 사라질 주여다 주의 보혈만이 우리의 모든 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 찬양합니다 오 주여 임하시옵소서 더 성령님 임하시옵소서 이 시간 기도하는 모든 자들에게 임하여 주옵소서 이 시간 다시 주의 이름으로 아버지의 믿음으로 주의 보혈을 찬송하며 선포합니다 예수님의 보혈은 우리의 죄를 해방하였음을 선포합니다 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 선포합니다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 선포합니다 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있음을 선포합니다 예수님의 보혈은 내 죄의 결박을 끊어주는 힘이 있음을 선포합니다 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하시는 능력임을 선포합니다 예수님의 보혈은 나의 악한 마음을 소멸하게 하시는 놀라우신 능력임을 선포합니다 예수님의 보혈은 나의 더러운 마음을 사라지게 하는 놀라우신 은혜임을 찬양합니다 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주심을 감사합니다 예수님의 보혈에는 모든 질병을 치유해 줍니다 할렐루야 그렇게 행하실 주의 이름을 찬송합니다 이 시간 질병으로 인하여 악한 영으로 고통을 받는 자들에게 주의 보혈이 더 임하게 하여 주옵소서 예수님의 보혈은 재해, 유혹과 욕구가 마음에서 사라지게 하는 능력임을 찬양합니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 쉬게 하는 능력임을 믿습니다 오 아버지 하나님 임하여 주옵소서 주의 보혈로 더 덮어주시옵소서 주의 사랑으로 더 덮어주옵소서 주의 보혈로 더 이 시간 기도하는 자들에게 임하여 주옵소서 주의 보혈이 이 시간 기도하는 자들에게 임할 주여다 특별히 질병과 가난과 저주의 그 고통으로부터 아버지여 벗어나기 위하여 소망하는 자들에게 이 시간 충만하게 임할 주여다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 오 아버지 하나님 예수님의 그 아버지의 거룩한 피가 우리의 모든 죄악에서 깨끗하게 하실 것을 약속하심을 감사합니다 예수님의 보혈은 사탄의 손에서 나를 구속하셨음을 선포합니다 너희 더럽고 악한 사탄은 떠나갈 주여다 너희 더럽고 추악한 악한 영들아 떠나가라 예수 그리스도의 놀라우신 보혈이 예수님의 그 정결한 보혈이 모든 악한 영들과 사탄의 손에서 나를 구속하셨음을 선포하느니 너희는 나를 만기지도 못하고 어떤 것도 그리스도의 사랑에서 끊을 수 없음을 내가 선포하느니 더럽고 추악한 악한 영들아 이 시간 떠나가고 소멸될 주여다 소멸될 주여다 예수님의 보혈은 모든 저주에서 나를 구속하심을 찬양합니다 오 아버지 하나님 모든 아버지와 가난의 저주로부터 자유롭고 모든 축복을 나에게 약속하시고 그 축복이 나에게 임하였음을 선포합니다 주의 보혈은 그런 저주에서 나를 구속하셨습니다 아버지 하나님 이제 또한 나를 대적하기 위하여 일어난 원수들이 내 앞에서 물리쳐 주실 것을 찬송합니다 원수들이 한 길로 왔다 일곱 길로 도망갈 것을 찬양합니다 주의 보혈이 그렇게 능력이 있음을 찬양합니다 이제 주님께서 나의 창고와 내 손에서 하는 모든 일에 복을 내리시고 주의 보혈로 덮어주신 하나님의 은혜 가운데 이 땅에서 하나님의 복 주실 것을 찬양합니다 주의 보혈로 풍성한 소산을 주실 것을 찬양합니다 주의 보혈로 내가 주의 거룩한 백성이 되었음을 찬양합니다 주의 보혈로 땅 위에 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것을 찬양합니다 오 아버지 하나님 주의 보혈로 영원히 나를 언약하여 주심을 감사합니다 이 시간 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈로 인침을 받은 자, 어린 양의 보혈로 함께하는 자 그의 거룩함으로 덮여진 자들에게 하나님의 언약의 자녀가 되었음을 정결하며 깨끗하며 하나님의 그 예수 그리스도의 신랑 대신 신부가 되었음을 선포하느니 이 시간 아버지 하나님 그의 은혜 가운데로 터임하게 하여 주옵소서 주의 보혈이 임할 주여다 이 시간 기도하는 모든 자들에게 주의 보혈이 임할 주여다 머리에서 발끝까지 덮어질 주여다 머리에서 발끝까지 덮어질 주여다 주의 보혈에는 능력이 있음을 선포합니다 주의 보혈에는 아버지 죄사함이 있음을 선포합니다 주의 보혈에는 아버지 하나님 깨끗하게 씻긴 받음을 선포합니다 주의 보혈에는 악한 영들이 제거되어지고 주의 보혈에는 우리의 모든 질병과 가난과 저주가 끊어짐을 선포합니다 예수님의 이름으로 명령하느니 이 시간 주의 보혈로 이 시간 인침받은 자들에게 더럽고 악한 영들은 떠나갈 주여다 떠나가고 소멸될 주여다 마음으로 오는 질병들아 떠나가고 생각으로 오는 질병들아 떠나가고 또한 아버지 행함으로 오는 질병들아 예수 그리스도의 이름으로 떠나갈 주여다 주의 보혈이 충만하게 임할 주여다 특별히 마음의 상처가 있습니까 아버지 하나님 마음의 병들이 있습니까 우울증 공황장애 또한 아버지 하나님 생각의 병들 또 아버지 하나님 조연증 가사로 인하여 고통받는 가정이 있습니까 이제 예수님의 이름으로 명령하느니 모든 것이 자유케 되어지고 끊어졌음을 내가 선포하느라 두렵고 아버지요 떨모로 말미암아 또 아버지 하나님 불안과 또 여러가지 생각으로 인하여 불면증으로 고통을 당하는 자들이 있습니까 아버지요 불안장애가 있습니까 두려운 자들이 있습니까 아버지요 주의의 보혈로 덮어주시옵소서 주의의 보혈이 임할 주여다 그의 마음 생각 모든 삶에 아버지 주의의 보혈이 덮어질 주여다 특별히 암으로 인하여 고통을 받고 있고 또 아버지요 그 전이와 확장된 것으로 인하여 고통받고 있습니까 아버지 하나님 주의의 보혈로 덮어주시옵소서 주의의 깨끗한 정결한 보혈로 그들의 마음과 생각과 모든 질병에 덮어주옵소서 주의의 보혈이 임할 주여다 주의의 보혈이 이 시간 암으로 인하여 고통받는 자들에게 임할 주여다 이 시간 아버지 또 불치의 병으로 고통받는 자들이 있습니까 아버지 할 수 있으며 아버지 이 땅 해보는 모든 것들을 다 해보았습니다 아버지의 은혜가 아니면 치유할 수 없음을 치유될 수 없음을 주님 앞에 고백합니다 주의의 보혈로 모든 불치의 병으로 고통을 받고 있는 자들에게 덮어주옵소서 주의의 보혈로 덮어주시옵소서 주의의 보혈로 덮어주시옵소서 주의의 마음으로 주의의 생각으로 주의 깨끗함으로 주의 정결함으로 이 시간 불치의 병으로 고통받고 있는 그의 가정과 가족을 위로하시고 주의의 보혈로 맑게 깨끗하게 씻겨 주옵소서 마음의 상처가 있습니까 주의의 보혈로 덮어주옵소서 악한 영으로 아버지와 가정이 흐르는 무속과 우상의 영으로 인하여서 신앙의 일대들이 있습니까 그러나 죄악으로 인하여 또 고통받고 있는 자들이 있습니까 질병으로 고통받고 있습니까 스트레스로 고통받고 있는 자들이 있습니까 주의의 보혈로 덮어주시옵소서 주의의 보혈로 깨끗하게 씻어주시고 주의의 보혈로 맑게 덮어주옵소서 예수 그리스도의 이름으로 명령하느니 주의의 보혈에는 능력 있음을 내가 선포하느니 너의 더럽고 악한 모든 질병들아 악한 영들아 주의 보혈이 충만하게 임할 주여다 오 아버지 하나님 이 시간 더 아버지 하나님의 능력으로 보혈의 능력으로 주의 능력으로 주의 사랑으로 주의 기쁨으로 주의 회복으로 주의 놀라우신 기름 몸으로 이 시간 믿음으로 기도하는 자들에게 주의 보혈로 덮어주옵소서 예수의 보혈이 임할 주여다 예수의 보혈이 이 시간 기도하는 자들에게 임할 주여다 그들의 가정에 임할 주여다 그들의 삶에 주의 보혈이 임할 주여다 그들의 만지는 곳에 주의 보혈이 임할 주여다 그들의 밟는 곳에 주의 보혈이 임할 주여다 그들이 종사하는 곳에 주의 보혈이 임할 주여다 그들이 아버져 순종하는 곳에 주의 보혈이 임할 주여다 그들이 생각하는 곳 주의 보혈이 임할 주여다 그들이 마음에 품하는 모든 곳에 주의 보혈이 임할 주여다 그들의 자녀들에게 주의 보혈이 임할 주여다 그들의 부모님들에게 주의 보혈이 임할지어다. 그들의 이웃에게 주의 보혈이 임할지어다. 밟는 곳마다 임할지어다. 그들의 섬기는 교회의 주의 보혈이 임할지어다. 그들의 지역의 주의 보혈이 임할지어다. 그들의 기도하는 곳의 주의 보혈이 임할지어다. 그들의 모든 가족 친인척의 주의 보혈이 임할지어다. 그들의 사는 지역에 주의 보혈이 임하고 이 나라 이민족 주의 보혈이 덮어지고 또 선교하는 곳 덮어지고 아버지 하나님 저 땅 끝에 이르기까지 주의 보혈이 덮어지시고 또 원가지이신 이스라엘까지도 주의 거룩한 보혈이 덮어지며 회복되어지는 은혜의 역사가 있게 하여 주옵소서 내가 다시 나스렛 예수 그리스도의 이름으로 명령하느니 온 땅과 온 열방에 아버지 하나님 이방인들과 아버지 이스라엘의 이르기까지 주의 보혈이 덮어지를 지어다 주의 보혈이 덮어지를 지어다 주의 보혈이 덮어지를 지어다 주의 보혈이 아버지여 충만하게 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 덮어지를 지어다 여호와여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호와여 주는 나의 방패시요 나의 영광시요 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호와께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호와께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호와여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호와께 있사오니 주의 복을 주의 백성에게 내리소서 여호와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호와 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닭없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호와여 진노로 일어나사 내 대적들의 눈을 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호와께서 만민에게 심판을 행하시오니 여호와 외여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 하미로다 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호와의 말씀은 순결하미여 흙도가니에 일곱 번 달려난 은갓도다 여호와여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는도다 여호와여 어느 때까지 나이까 나를 영혼이 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리까 여호와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 구역은 아름다운 곳에 있으며 나의 기업이 실로 아름답도다 나를 훅리하신 여호와를 손축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 사망의 줄이 나를 얹고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 하라며 나의 하나님께 부르지셨더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르주님이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숯이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시며 바람날개를 타고 높이 솟아오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중에 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸준함과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하시므로 나를 구원하셨도다 여호와께서 내 의의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑감을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 위해 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르짖으나 구원할 자가 없었고 여호와께서 부르짖어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠자나요 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름부 맞은 자에게 인자를 베푸시며 영원토록 다일까 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자하심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시로다 온효한자를 정의로 지도하시며 온효한자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시로다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시로다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸오니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 주께 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 치려올까 귀를 지으시니가 듣지 아니하시리라 눈을 만드시니가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리라 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리라 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끓이시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 상체로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭했으나 나를 이기지 못하였도다 밖 가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셔도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리 이기 전에 미루는 것이 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기에 계시니이다 내가 새벽 날개를 치며 바다 끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙듯이 이리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 갇힘이다 주께서 내 내장을 지으시며 나의 모태에서 나를 만드셨나이다 내가 주께 감사오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이요 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 만소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이요 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날지요다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호와여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이요 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호와께서로이다 여호와께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시려다 여호와는 너를 지키시는 이시라 여호와께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호와께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호와께서 너의 출입을 지금부터 영혼까지 지키시리로다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 사탄의 손에서 아버지 하나님 나와 우리 모든 가족과 믿는 모든 사람들을 구속하셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 속량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 저주에서 나를 구속하셨습니다 그리스도께서 우리를 위하여 저주를 받은 바 율법의 저주에서 우리를 속량하셨으니 기록된 바 나무에 달린 자마다 저주 아래 있는 자라 하였습니다 예수 그리스도 안에서 나는 모든 저주로부터 자유롭고 모든 축복으로 복을 받았음을 선포합니다 나는 내가 있는 곳에 복을 받을 것이고 나와 관련된 모든 일들도 복을 받을 것입니다 나는 들어와도 복을 받고 나가도 복을 받을 것입니다 주께서 나를 대적하기 위해 일어난 원수들을 내 앞에서 물리쳐 주실 것을 확신합니다 원수들은 한 길로 왔다 갔다가 일곱 길로 도망할 것입니다 주님께서 나의 창고와 내 손으로 하는 모든 일에 복을 내리시고 내게 주신 땅에서 복을 주실 것입니다 주님께서 나를 그의 거룩한 백성으로 세우실 것이며 땅의 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것입니다 주님은 나에게 풍부한 소산을 주실 것입니다 주님께서 하늘의 아름다운 보고를 열어 내 땅의 때를 따라 비를 내리시고 내 손으로 하는 모든 일에 복을 주실 것입니다 나는 많은 민족에게 구워주고 빌리지는 않을 것입니다 주님께서 나를 머리가 되게 하시고 꼬리가 되지 않게 하시며 위에 있고 아래 있지 않게 하실 것입니다 예수님의 보혈은 나를 위하여 영원한 언약을 이루어 주셨습니다 양들의 큰 목자이신 우리 주 예수를 영원한 언약의 피로 죽은 자 가운데서 이끌어내신 평강의 하나님을 찬송합니다 예수님의 보혈은 하나님 아버지와 다른 사람들 그리고 모든 피조물들과 내가 평화와 화해를 누리게 하셨습니다 이제는 전에 멀리 있던 너희가 그리스도 예수 안에서 그리스도의 피로 가까워졌느니라 예수님의 보혈은 모든 죄에서 나를 용서해 주셨습니다 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그의 피로 말미암아 속량 곧 죄사함을 받았느니라 예수님의 보혈은 모든 죄로부터 나를 깨끗하게 하십니다 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하면 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오 예수님의 보혈은 모든 정죄로부터 나를 변화하여 나를 대적하는 마귀의 고소를 무효화하고 내가 결코 죄를 짓지 않는 것처럼 나를 의롭게 하십니다 그리스도 예수 안에 있는 속량으로 말미암아 하나님의 은혜로 갑없이 의롭다함을 얻은 자 되었느니라 예수님의 보혈은 나를 성화시키고 거룩하게 하여 나는 주님께 속하게 되었고 헌신하게 되었으며 주님의 사역을 위해 구별되었습니다 곧 하나님 아버지의 미리하심을 따라 성령이 거룩하게 하심으로 순종함과 예수 그리스도의 피 뿌림을 얻기 위하여 택하심을 받은 자들에게 편지하느니 은혜와 평강이 너희에게 더욱 만을 지어다 예수님의 보혈은 내가 살아계신 하나님을 섬기도록 죽은 행실로부터 나의 행심을 깨끗하게 하십니다 하물며 영원하신 성령으로 말미암아 흠없는 자기를 하나님께 드린 그리스도의 피가 어찌 너희의 양심을 죽은 행실에서 깨끗하게 하고 살아계신 하나님을 섬기게 하지 못하겠느냐 예수님의 보혈은 내가 거룩하신 하나님을 섬기도록 지성소에 들어가게 하십니다 그러므로 형제들아 우리가 예수의 피를 힘입어 성소에 들어갈 탐력을 얻었나니 예수님의 보혈은 내가 사탄과 그의 모든 권세를 극복하게 하십니다 또 우리 형제들이 어린 양의 피와 자기들이 증언하는 말씀으로 그를 이기셨으니 그들은 죽기까지 자기들의 생명을 아끼지 아니하였도다 예수님의 보혈은 나의 영원한 기쁨의 근원이 되십니다 내가 말하기를 내 주여 당신이 아시나이다 하니 그가 나에게 이르되 이는 큰 환란에서 나오는 자들인데 어린 양의 피에 그 옷을 씻어 희게 하였느니라 이는 보호자 가운데 계신 어린 양이 그들의 목자가 되사 생명수 샘으로 인도하시고 하나님께서 그들의 눈에서 모든 눈물을 씻어 주실 것입니다 오 아버지 하나님 예수님의 고귀하신 보혈을 이 시간 찬송하며 이 시간 선포하게 하심을 감사합니다 예수님께서 피 흘리심으로 나를 죄에서 해방하심을 믿고 이 시간 선포합니다 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있습니다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 찬송합니다 예수님의 보혈은 뇌죄의 저주를 제거하는 역사가 있음을 감사합니다 예수님의 보혈은 뇌죄약의 결박을 끊어주는 놀라우신 힘이 있음을 찬송합니다 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하심을 아버지 찬양하며 믿습니다 예수님의 보혈은 나의 악한 마음을 소멸하게 하시고 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주십니다 예수님의 보혈은 나의 더러운 마음을 사라지게 하십니다 예수님의 보혈은 모든 질병을 치유해 주십니다 예수님의 보혈은 죄의 유혹과 욕구가 마음에서 사라지게 하십니다 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 믿습니다 하나님 아버지 이 시간 예수님의 보혈을 선포하며 바르고 뿌리고 덥습니다 나의 평생에 예수의 이름을 의지하며 승리의 삶을 선포하며 아버지 이 시간 기도합니다 오 주님 아버지 이 시간 거룩한 우리 주 예수 그리스도의 보혈을 찬송하며 아버지의 그의 이름을 높이며 감사함으로 이 시간 보혈을 뿌리며 이 시간 보혈을 선포하며 이 시간 보혈을 바르고 기도합니다 주님 그 보혈의 능력에는 우리의 모든 죄를 해방하심을 믿습니다 아버지 그 보혈을 덮어주옵소서 우리의 모든 죄악 가운데 덮어주시고 생각과 마음과 모든 행함의 죄악 가운데에서 주의 보혈을 덮어주시하사 그 모든 죄에서 우리가 자육해되게 하시고 해방되었음을 알게 하여 주옵소서 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 찬송합니다 이 시간 내가 나세렛 예수 그리스도의 이름으로 명령하노니 주의 보혈로 아버지 선포하느니 어둠의 영은 떠나가고 소멸될 주여다 예수의 보혈이 모든 우리의 삶 가운데 임할 주여다 오 아버지 하나님 예수의 보혈을 선포합니다 어둠에 있는 모든 내 안에 내 생각과 내 마음에 내 육체 가운데 내 가정 가운데 내 삶의 모든 곳에 예수 그리스도의 보혈의 아버지의 능력을 선포하며 이 시간 어둠의 영으로부터 강력하게 믿음으로 주의 보혈을 선포하느니 이 시간 더럽고 추악한 악한 어둠의 영들은 즉시 치료되어지고 그 즉시 소멸되어지는 은혜의 역사가 있게 하여 주옵소서 예수님의 이름으로 명령하느니 주의 보혈을 선포하느니 너의 더럽고 악한 모든 영들은 소멸될 주여다 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈에 힘입어 명령하느니 어둠의 영들은 떠나갈 주여다 우리의 가정에서 떠나가고 내 마음과 생각과 나의 삶의 모든 곳에 예수 그리스도의 보혈을 선포하느니 그 모든 죄를 이기는 권세를 선포하느니 어둠의 영들은 떠나가고 소멸될 주여다 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 할렐루야 이 시간 다시 한번 주의 이름을 높이며 그의 능력을 찬송합니다 주아버지 하나님 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있는지를 믿습니다 아버지의 약속은 어제나 오늘이나 영원토록 동일하신 놀라우신 진리의 말씀임을 찬양합니다 아버지 하나님 이 시간 믿음으로 기도하는 모든 자들에게 주의 보혈이 임할 때 그들의 모든 죄악의 저주와 모든 죄악을 아버지 하나님의 보혈로 씻어주시고 아버지의 악한 것들이 제거되어지는 은혜의 기적의 역사가 있게 하여 주옵소서 예수 그리스도의 이름으로 명령하느니 주의 보혈이 이 시간 머리에서 발끝까지 덮어질지어다 이 시간 다시 내가 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 모든 자들의 머리에서 발끝까지 주의 보혈이 덮어질지어다 그들의 죄악에 덮어지고 그들의 삶에 덮어지고 그들의 모든 아버지 하나님 결박된 저주에 덮어질 주여다 이 시간 그렇게 믿는 자들에게 주의 피를 의지하는 자들에게 주의 이름을 찬송하는 자들에게 주의 말씀에 순종하는 자들에게 하나님의 거룩한 은혜가 이 시간 풀어지고 그들에게 은혜로 또 아버지여 기뻐함으로 감사함으로 임할 주여다 오 아버지 하나님 예수님의 보혈은 나의 죄악의 결박을 끊어지는 힘이 있습니다 주여 아직도 연결된 죄악이 있다면 가정에 흐르는 악한 영들이 있었다면 가하게 흐르는 악한 영향력들이 있으면 그 저주와 그 결박을 끊어주시옵사서 주의 보혈을 선포하느니 우리의 가정의 악한 결박들과 저주는 끊어질 주여다 가정과 가게의 악한 질병들은 역사가 끊어질 주여다 그들이 묶어놓고 속이고 도둑질하고 멸망시켰었던 그 결박이 풀어지고 끊어질 심을 내가 선포하느니 너희 더럽고 악한 영들은 이 시간 예수 그리스도의 거룩한 보혈을 선포하느니 예수님의 이름을 선포하느니 지금 즉시 그의 결박이 끊어지고 악한 죄악과 악한 저주들은 완전하게 제거될 주여다 오 아버지 하나님 주의 보혈을 덮어주옵사서 그들의 가정과 그들의 자녀와 그들의 삶과 그들의 가정의 모든 믿지 않는 자들에게도 은혜를 베풀어주옵사서 그리하여 이 더럽고 추악한 모든 아버지 하나님 가정에 흐르는 악한 영향력들과 저주와 질병과 가난이 제거되어지는 역사가 있게 하시고 그의 결박이 완전히 끊어졌고 자육해되었음을 알게 하여 아버지 하나님 그의 가족이 아버지 주의 이름을 찬송하며 경배하며 영원토록 주의 이름을 경배하며 찬송하는 예배하는 가정으로 그의 영향력으로 바뀌어지는 은혜가 있게 하여 주옵사서 예수님의 이름으로 명령하느니 주의 보혈이 그의 가정에 임할 주여다 그의 묶여있던 모든 것에 주의 거룩한 보혈이 뿌려지고 덮어질 주여다 주의 보혈이 충만하게 임할 주여다 그의 가정 믿지 않는 가족 또한 악한 영향력이 있었던 모든 것들 삶의 모든 터전까지 습관들까지도 주의 거룩한 보혈이 충만하게 임할 주여다 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈이 충만하게 임할 주여다 주의 피가 임할 주여다 주의 보혈이 임할 주여다 주의 보혈이 임할 주여다 머리에서 발끝 그의 삶 그의 가정 가족으로부터 모든 주의 보혈 어린 양의 그 빛뿌림에 놀라우신 은혜의 역사가 임할 주여다 주의 보혈이 임할 주여다 주의 보혈의 능력이 임할 주여다 주의 거룩함이 임할 주여다 주의 정결함이 임할 주여다 주의 깨끗함이 이 시간 기도하는 모든 가정에 임할 주여다 오 아버지 하나님 주의 보혈은 우리의 마음을 깨끗하게 하시고 거룩하게 하심을 찬양합니다 이 시간 이 아버지와 깨끗한 마음과 정결한 마음으로 살게 하시고 날마다 이 마음을 지킬 수 있도록 주께서 인도하여 주옵소서 예수님의 이름으로 명령하느니 예수님의 보혈은 우리의 마음을 깨끗하게 하고 거룩하게 하시는 능력이 있음을 찬양합니다 이 시간 그의 깨끗함과 주의 거룩함이 임할 주여다 기도하는 모든 자들에게 임할 주여다 기도하는 모든 소망하는 모든 자들에게 임하고 거룩하지 못한 모든 습관들과 깨끗하지 못하게 하는 더러운 악한 영들은 예수 그리스도의 이름으로 내가 명령하느니 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름에 힘입어 주의 보혈을 선포하느니 이 시간 기도하는 자들의 마음이 깨끗해지고 거룩하게 될 주여다 내가 거룩하니 너희도 거룩하란 그 아버지의 거룩한 말씀이 순종하며 그 말씀이 이 시간 기도하는 모든 자들에게 풀어지는 은혜의 역사가 있게 하여 주옵소서 아버지 하나님 예수님의 보혈은 나의 악한 마음을 소멸하게 하는 능력이 있음을 찬양합니다 이 시간 주의 보혈을 내 마음 가운데 내 심령 깊은 곳에 내가 알지 못하는 것까지도 주의 보혈로 덮어주옵소서 내 마음에 하나님이 지켜주지 아니하면 성령 하나님이 나와 함께 하지 아니하면 아버지 내 마음에는 아버지여 죄악을 질 수밖에 없음을 우리의 연약함을 주님 앞에 고백합니다 주의 거룩한 마음과 주의 정결하고 깨끗한 마음을 부어주시고 내 안에 아버지하는 악한 마음을 지금 즉시 주의 보혈로 덮어주시하사 완전하게 소멸하게 하여 주시하사 정한 마음과 거룩한 마음과 깨끗한 마음과 양심이 날마다 주의 은혜 가운데 소생케 하시고 충만하게 하여 주시하사 그의 깨끗함으로 말미암아 그의 선하신 마음으로 말미암아 하나님의 이름을 더욱더 높이며 찬송하며 주의 뜻을 이루는 거룩한 하나님의 자녀가 되어줄 수 있도록 축복하여 주옵소서 예수님의 이름으로 명령하노니 주의 보혈리 임할 주여다 주의 보혈리 이 시간 마음으로 고통받고 있는 자들에게 악하고 더러운 추악한 생각과 아버지여 질병과 음란한 것들과 폭력과 제약과 여러 모든 불치의 병까지도 마음의 병까지 생각의 병까지도 아버지여 이 시간 덮어주옵소서 그로 인하여 악한 마음을 품게 하고 부정과 불만과 불평을 임하던 모든 것에 주의 보혈이 덮어질 주여다 우리의 악한 마음이 더러운 것들이 소멸될 주여다 예수의 보혈이 이 시간 기도하는 모든 자들에게 충만하게 임할 주여다 오 아버지 하나님 주의 보혈은 나의 마음을 온유하게 하고 부드럽게 하며 주의 성품으로 인도하심을 찬양합니다 이 시간 아버지 이제 악한 마음이 제거되게 하시고 우리의 마음의 성령의 성품으로 특별히 주의 마음 가운데 온유하므로 부드럽게 모든 삶 가운데에서 주의 마음처럼 품으며 또 인정하며 용서하며 사랑할 수 있도록 축복하여 주옵소서 특별히 아버지와 미운 자들이 있습니까? 원수들이 있습니까? 아버지와 시게 하는 자들이 있습니까? 원망하는 자들이 있습니까? 그들의 마음을 부드럽게 하시고 바로의 마음과처럼 완악하게 하지 마시고 불쌍히 공일히 여겨 주의의 보혈로 터포주시하사 아름다운 마음과 부드러운 마음과 겸손한 마음과 사랑의 마음으로 아버지 녹여주옵소서 다시 한번 주의 은혜를 구합니다 바로와 같은 마음으로 완악해지지 않냐고 주의 마음과 같이 온유하고 부드럽게 우리의 마음을 전환시켜 주시고 고쳐주시고 풍성하게 하여 주시하사 항상 기뻐함으로 감사함으로 즐거함으로 주의 뜻을 이루는 하나님의 온유한 자들이 되어줄 수 있도록 인도하여 주옵소서 예수의 보혈이 임할 주여다 이 시간 기도하는 모든 자들의 마음에 임할 주여다 온유함으로 변화되어지고 그들의 마음이 완악하면서 부드럽게 변화될 주여다 주의 보혈이 충만하게 임할 주여다 주의 보혈이 이 시간 더 기름 부어지고 충만하게 임할 주여다 오 하나님 예수님의 보혈은 우리의 더러운 마음을 사라지게 하고 또한 그로 인한 더러운 더러운 질병과 악한 용들을 제거해 주고 치료해 줌을 믿습니다 오 하나님 이 시간 덮어주옵소서 더러운 마음을 덮어주옵소서 사라지실수록 아버지 이 시간 옛 모든 상처와 기억까지도 아버지 주의 보혈로 덮어주시고 깨끗하게 치유하여 주옵소서 그 더러운 마음으로 더러운 생각으로 악한 마음으로 인하여 들어온 악한 용들과 질병을 치유하여 주옵소서 이 시간 예수 그리스도의 이름으로 명령하느니 주의 보혈이 덮어질 주여다 저들의 마음에 덮어질 주여다 생각에 임할 주여다 덮어질 주여다 내가 명령하느니 모든 질병과 그 질병을 일으키는 악한 용들에게 내가 명령하느니 주의 보혈이 그의 이 시간 기도하는 모든 자들에게 충만하게 임할 주여다 주의 거룩한 보혈이 임할 주여다 주의 거룩한 보혈이 그들의 생각 그들의 마음 그들의 모든 삶 그들의 손과 그들의 발과 그들의 행하는 모든 곳에 뿌려지고 덮어질 주여다 주의 거룩함이 임할 주여다 주의 보혈이 덮어질 주여다 주의 보혈이 덮어질 주여다 주의 보혈이 덮어질 주여다 주의 생각에 그들의 마음에 덮어줄 주여다. 주의 생각으로 그들의 생각을 덮어주시고 주의 마음으로 그들의 마음을 덮어주시고 주의 행함으로 그들의 행함으로 덮어주시고 그들의 손 그들의 발 주의 손 수의 발로 주의 보혈로 덮어 주의 뜻대로 행하는 자 되어줄 수 있도록 인도하여 주옵소서. 다시 명령하느니 질병과 고통과 아픔과 슬픔과 미움과 시기와 질투와 죄악과 음란과 모든 죄악으로부터 이끄는 더러운 용들아. 예수 그리스도의 이름으로 내가 명령하느니 지금 즉시 기도하는 자들에게서 떠나갈 주여다. 소멸될 주여다. 주의 보혈이 충만하게 임하고 주의 거룩한 보혈이 임하고 일시간 기도하는 모든 자들에게 주의 보혈로 덮어지고 뿌려지고 임할 주여다. 내가 다시 예수 그리스도의 이름으로 명령하느니 주의 보혈로 주의 보혈로 주의 보혈로 기도하는 모든 자들에게 임할 주여다. 오 아버지 하나님 예수님의 보혈은 모든 죄의 유혹과 욕구가 마음에서 사라지게 하심을 찬양합니다. 아버지 하나님 우리의 모든 마음 가운데 무릇 지킬 만한 것 중에 너의 마음을 지키라 하셨사오리 주의 보혈로 우리의 유혹과 욕구가 마음에서 사라질 수 있도록 축복하여 주옵소서. 주의 보혈로 덮어져서 위의 꽃을 더 사모하게 하시고 신령한 것들을 더 사모하게 하시고 주의 말씀을 더 사모하게 하시고 그 말씀 가운데 순종한 것을 더 사모할 수 있도록 우리의 마음을 파수하며 우리의 마음을 지키며 우리의 생각을 지킬 수 있도록 주의 보혈로 덮어주시고 함께하여 주옵소서. 예수 그리스도의 이름으로 명령하느니 주의 보혈이 임할 주여다. 이 시간 기도하는 모든 자들에게 주의 보혈이 임할 주여다. 주의 보혈이 그들의 마음에 임할 주여다. 그들의 마음에 흔들리고 제의 유혹과 또 아버지 하나님 마음에서 모든 더러운 아버지 욕구가 사라질 주여다. 예수 그리스도의 이름으로 명령하느니 주의 보혈을 내가 선포하느니 그의 거룩한 마음을 선포하느니 그의 정결한 주의 보혈을 선포하느니 제의 유혹과 더러운 욕구가 이 시간 기도하는 모든 자들에게서 사라질 주여다. 주의 보혈만이 우리의 모든 부정을 거룩하게 하고 더러운 것을 깨끗하게 하는 능력임을 찬양합니다. 오 주여 임하시옵소서. 더 성령님 임하시옵소서. 이 시간 기도하는 모든 자들에게 임하여 주옵소서. 이 시간 다시 주의 이름으로 아버지의 믿음으로 주의 보혈을 찬송하며 선포합니다. 예수님의 보혈은 우리의 죄를 해방하였음을 선포합니다. 예수님의 보혈은 죄를 이기는 권세가 있으며 어둠의 영이 물러가는 권능이 있음을 선포합니다. 예수님의 보혈은 나의 모든 죄를 씻어주는 능력이 있음을 선포합니다. 예수님의 보혈은 내 죄의 저주를 제거하는 역사가 있음을 선포합니다. 예수님의 보혈은 내 죄의 결박을 끊어주는 힘이 있음을 선포합니다. 예수님의 보혈은 나의 마음을 깨끗하게 하시고 거룩하게 하시는 능력임을 선포합니다. 예수님의 보혈은 나의 악한 마음을 소멸하게 하시는 놀라우신 능력임을 선포합니다. 예수님의 보혈은 나의 더러운 마음을 사라지게 하는 놀라우신 은혜임을 찬양합니다. 예수님의 보혈은 나의 마음을 온유하고 부드럽게 녹여주심을 감사합니다. 예수님의 보혈에는 모든 질병을 치유해집니다. 할렐루야 그렇게 행하실 주의 이름을 찬송합니다. 이 시간 질병으로 인하여 악한 영으로 고통을 받는 자들에게 주의 보혈이 더 임하게 하여 주옵소서. 예수님의 보혈은 재해, 유혹과 욕구가 마음에서 사라지게 하는 능력임을 찬양합니다. 예수님의 보혈만이 부정을 거룩하게 하고 더러운 것을 깨끗하게 쉬게 하는 능력임을 믿습니다. 오 아버지 하나님 임하여 주옵소서. 주의 보혈로 더 덮어주시옵소서. 주의 사랑으로 더 덮어주옵소서. 주의 보혈로 더 이 시간 기도하는 자들에게 임하여 주옵소서. 주의 보혈이 이 시간 기도하는 자들에게 임할 주여다. 특별히 질병과 가난과 저주의 그 고통으로부터 아버지여 벗어나기 위하여 소망하는 자들에게 이 시간 충만하게 임할 주여다. 그가 빛 가운데 계신 것 같이 우리도 빛 가운데 행하며 우리가 서로 사귐이 있고 그 아들 예수의 피가 우리를 모든 죄악에서 깨끗하게 하실 것이오. 오 아버지 하나님 예수님의 그 아버지의 거룩한 피가 우리의 모든 죄악에서 깨끗하게 하실 것을 약속하심을 감사합니다. 예수님의 보혈은 사탄의 손에서 나를 구속하셨음을 선포합니다. 너희 더럽고 악한 사탄은 떠나갈 주여다. 너희 더럽고 추악한 악한 영들아 떠나가라. 예수 그리스도의 놀라우신 보혈이 예수님의 그 정결한 보혈이 모든 악한 영들과 사탄의 손에서 나를 구속하셨음을 선포하느니. 너희는 나를 만지지도 못하고 어떤 것도 그리스도의 사랑에서 끊을 수 없음을 내가 선포하느니. 더럽고 추악한 악한 영들아 이 시간 떠나가고 소멸될 주여다. 소멸될 주여다. 예수님의 보혈은 모든 저주에서 나를 구속하심을 찬양합니다. 오 아버지 하나님 모든 아버지와 가난의 저주로부터 자유롭고 모든 축복을 나에게 약속하시고 그 축복이 나에게 임하였음을 선포합니다. 주의 보혈은 그런 저주에서 나를 구속하셨습니다. 아버지 하나님 이제 또한 나를 대적하기 위하여 일어난 원수들이 내 앞에서 물리쳐 주실 것을 찬송합니다. 원수들이 한 길로 왔다 일곱 길로 도망갈 것을 찬양합니다. 주의 보혈이 그렇게 능력 있음을 찬양합니다. 이제 주님께서 나의 창고와 내 손에서 하는 모든 일에 복을 내리시고 주의 보혈로 덮어주신 하나님의 은혜 가운데 이 땅에서 하나님의 복 주실 것을 찬양합니다. 주의 보혈로 풍성한 소산을 주실 것을 찬양합니다. 주의 보혈로 내가 주의 거룩한 백성이 되었음을 찬양합니다. 주의 보혈로 땅 위에 모든 민족들이 나를 그의 백성으로 택하신 것을 보고 나를 두려워할 것을 찬양합니다. 오 아버지 하나님 주의 보혈로 영원히 나를 언약하여 주심을 감사합니다. 이 시간 다시 나사렛 예수 그리스도의 이름으로 명령하느니 주의 보혈로 인침을 받은 자, 어린 양의 보혈로 함께하는 자, 그의 거룩함으로 덮여진 자들에게 하나님의 언약의 자녀가 되었음을 정결하며 깨끗하며 하나님의 그 예수 그리스도의 신랑 대신 신부가 되었음을 선포하느니. 이 시간 아버지 하나님 그의 은혜 가운데로 터임하게 하여 주옵소서. 주의 보혈리 임할 주여다. 이 시간 기도하는 모든 자들에게 주의 보혈리 임할 주여다. 머리에서 발끝까지 덮어질 주여다. 머리에서 발끝까지 덮어질 주여다. 주의 보혈에는 능력이 있음을 선포합니다. 주의 보혈에는 아버지 죄사함이 있음을 선포합니다. 주의 보혈에는 아버지 하나님 깨끗하게 씻긴 받음을 선포합니다. 주의 보혈에는 악한 영들이 제거되어지고, 주의 보혈에는 우리의 모든 질병과 가난과 저주가 끊어짐을 선포합니다. 예수님의 이름으로 명령하느니 이 시간 주의 보혈로 이 시간 인침받은 자들에게 더럽고 악한 영들은 떠나갈 주여다. 떠나가고 소멸될 주여다. 마음으로 오는 질병들아 떠나가고, 생각으로 오는 질병들아 떠나가고, 또한 아버지 행함으로 오는 질병들아 예수 그리스도의 이름으로 떠나갈 주여다. 주의 보혈이 충만하게 임할 주여다. 특별히 마음의 상처가 있습니까? 아버지 하나님 마음의 병들이 있습니까? 우울증, 공황장애, 또한 아버지 하나님 생각의 병들, 또 아버지 하나님 조연증 가사로 인하여 고통받는 가정이 있습니까? 이제 예수님의 이름으로 명령하느니 모든 것이 자유케 되어지고 끊어졌음을 내가 선포하느라. 두렵고 아버지 하나님 떨모로 말미암아, 또 아버지 하나님 불안과 또 여러 가지 생각으로 인하여 불면증으로 고통을 당하는 자들이 있습니까? 아버지 하나님 불안장애가 있습니까? 두려운 자들이 있습니까? 아버지요 주의 보혈로 덮어주시옵소서. 주의 보혈이 임할 주여다. 그의 마음, 생각, 모든 삶에 아버지 주의 보혈이 덮어줄 주여다. 특별히 암으로 인하여 고통을 받고 있고, 또 아버지요 그 전의와 확장된 것으로 인하여 고통받고 있습니까? 아버지 하나님 주의 보혈로 덮어주시옵소서. 주의 맑은 깨끗한 정결한 보혈로 그들의 마음과 생각과 모든 질병에 덮어주옵소서. 주의 보혈이 임할 주여다. 주의 보혈이 이 시간 암으로 인하여 고통받는 자들에게 임할 주여다. 이 시간 아버지 또 불치의 병으로 고통받는 자들이 있습니까? 아버지 할 수 있으며, 아버지 이 땅 해보는 모든 것들을 다 해보았습니다. 아버지의 은혜가 아니면 치유할 수 없음을, 치유될 수 없음을 주님 앞에 고백합니다. 주의 보혈로 모든 불치의 병으로 고통을 받고 있는 자들에게 덮어주옵소서. 주의 보혈로 덮어주시옵소서. 주의 보혈로 덮어주시옵소서. 주의 마음으로, 주의 생각으로, 주의 깨끗함으로, 주의 정결함으로, 이 시간 불치의 병으로 고통받고 있는 그의 가정과 가족을 위로하시고, 주의 보혈로 맑게, 깨끗하게 씻겨주옵소서. 마음의 상처가 있습니까? 주의 보혈로 덮어주옵소서. 악한 영으로 아버지와 가정이 흐르는 무석과 우상의 영으로 인하여서 신앙의 일대들이 있습니까? 그러나 죄악으로 인하여 또 고통받고 있는 자들이 있습니까? 질병으로 고통받고 있습니까? 스트레스로 고통받고 있는 자들이 있습니까? 주의 보혈로 덮어주시옵소서. 주의 보혈로 깨끗하게 씻어주시고, 주의 보혈로 맑게 덮어주옵소서. 예수 그리스도의 이름으로 명령하느니, 주의 보혈에는 능력이 있음을 내가 선포하느니, 너희 더럽고 악한 모든 질병들아, 악한 영들아, 주의 보혈이 충만하게 임할 주여다. 오 아버지 하나님, 이 시간 더 아버지 하나님의 능력으로, 보혈의 능력으로, 주의 능력으로, 주의 사랑으로, 주의 기쁨으로, 주의 회복으로, 주의 놀라우신 기룸범으로, 이 시간 믿음으로 기도하는 자들에게 주의 보혈로 덮어주옵소서. 예수의 보혈이 임할 주여다. 예수의 보혈이 이 시간 기도하는 자들에게 임할 주여다. 그들의 가정에 임할 주여다. 그들의 삶에 주의 보혈이 임할 주여다. 그들의 만지는 곳에 주의 보혈이 임할 주여다. 그들의 밟는 곳에 주의 보혈이 임할 주여다. 그들이 종사하는 곳에 주의 보혈이 임할 주여다. 그들이 아버져 순종하는 곳에 주의 보혈이 임할 주여다. 그들이 생각하는 것 주의 보혈이 임할지어다. 그들이 마음에 품하는 모든 것에 주의 보혈이 임할지어다. 그들의 자녀들에게 주의 보혈이 임할지어다. 그들의 부모님들에게 주의 보혈이 임할지어다. 그들의 이웃에게 주의 보혈이 임할지어다. 밟는 곳마다 임할지어다. 그들의 섬기는 교회의 주의 보혈이 임할지어다. 그들의 지역의 주의 보혈이 임할지어다. 그들의 기도하는 곳의 주의 보혈이 임할지어다. 그들의 모든 가족 친인척의 주의 보혈이 임할지어다. 그들의 사는 지역에 주의 보혈이 임하고 이 나라 이민족 주의 보혈이 덮어지고 또 선교하는 곳 덮어지고 아버지 하나님 저 땅 끝에 이르기까지 주의 보혈이 덮어지시고 또 원가지이신 이스라엘까지도 주의 거룩한 보혈이 덮어지며 회복되어지는 은혜의 역사가 있게 하여 주옵소서. 내가 다시 나스렛 예수 그리스도의 이름으로 명령하느니 온 땅과 온 열방에 아버지 하나님 이방인들과 아버지 이스라엘의 이르기까지 주의 보혈이 덮어지를 지어다. 주의 보혈이 덮어지를 지어다. 주의 보혈이 덮어지를 지어다. 주의 보혈이 아버지여 충만하게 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 덮어지를 지어다. 여호와여 나의 대적이 어찌 그리 많은지요. 일어나 나를 치는 자가 많은 이이다. 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다. 여호와여 주는 나의 방패시요. 나의 영광시요. 나의 머리를 드시는 자인이시다. 내가 나의 목소리로 여호와께 부르지지니 그의 성산에서 응답하시는 도다. 내가 누워 자고 깨었으니 여호와께서 나를 붙드시미로다. 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다. 여호와여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다. 구원은 여호와께 있사오니 주의 복을 주의 백성에게 내리소서 여호와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다. 여호와 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닭없이 빼앗았거든. 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서. 여호와여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다. 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서. 여호와께서 만민에게 심판을 행하시오니 여호와 외여 나의 의에 나의 성실함을 따라 나를 심판하소서. 악인의 악을 끊고 의의를 세우소서. 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다. 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다. 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다. 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예배하셨도다. 죽일 도구를 또한 예배하시며 그가 만든 화살은 불화살들이로다. 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다. 그가 웅덩이를 파하 만듭이여 제가 항상 함정에 빠졌도다. 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다. 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다. 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다. 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다. 여호와께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다. 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다. 여호와의 말씀은 순결함이여 흙도가니에 일곱 번 달려난 은갓도다. 여호와여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다. 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다. 여호와여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다. 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다. 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다. 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다. 내가 여호와께 아래는 주는 나의 주님이시여 주 밖에는 나의 복이 없다 하였나이다. 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다. 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피해의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다. 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다. 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 귀엽이 실로 아름답도다. 나를 훅리하신 여호와를 송축할지라 밤마다 내 양심이 나를 교훈하도다. 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다. 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다. 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다. 나의 힘이신 여호와여 내가 주를 사랑하나이다. 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다. 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다. 사망의 줄이 나를 얹고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 얼마가 내게 이르렀도다. 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르지셨더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르주님이 그의 귀에 들렸도다. 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다. 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숯이 피었도다. 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두캄캄하도다. 구릅을 타고 나타나시며 바람날개를 타고 높이 솟아오르셔도다. 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다. 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다. 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다. 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다. 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타나도다. 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셨도다. 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이로다. 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다. 나를 넓은 곳으로 인도하시고 나를 기뻐하시므로 나를 구원하셨도다. 여호와께서 내 의의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다. 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다. 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다. 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑감을 밝히시리이다. 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다. 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다. 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다. 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손에 나를 붙들고 주의 온유함이 나를 크게 하셨나이다. 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다. 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다. 내가 그들을 쳐서 능이 일어나지 못하게 하리니 그들이 내 발 아래에 엎드려 지리이다. 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다. 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다. 그들이 부르지지나 구원할 자가 없었고 여우와께서 부르지여도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다. 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다. 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다. 이방 자손들이 쇠자나요 그 견고한 곳에서 떨며 나오리다. 여우와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다. 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다. 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다. 여우와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다. 여우와께서 그 왕들에게 큰 구원을 주시며 기름 부은 받은 자에게 인자를 베푸시며 영원토록 다일까 그 호소온에게로다. 여우와여 나의 영혼이 주를 우러나 보나이다. 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다. 여우와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다. 여우와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여우와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여우와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시로다. 온효한 자를 정의로 지도하시며 온효한 자에게 그의 도를 가르치시로다. 여우와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시로다. 여우와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여우와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시려다. 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다. 여우와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시리로다. 내 눈이 항상 여우와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다. 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸오니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다. 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여우와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여우와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들, 나의 원수들 그들은 실족하여 넘어졌도다. 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다. 내가 여우와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생에 여우와의 집에 살면서 여우와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라. 여우와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다. 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여우와를 찬송하리로다. 여우와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁귀리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여우와여 내가 주의 얼굴을 찾으리이다 하였나이다. 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다. 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여우와는 나를 영접하시리이다. 여우와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다. 내가 산 자들의 땅에서 여우와의 선하심을 보게 될 줄 확실히 믿었도다. 너는 여우와를 기다릴지어다. 강하고 담대하며 여우와를 기다릴지어다. 여우와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여우와여 악인이 언제까지니 악인이 언제까지 개가를 부리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다. 여우와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여우와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다. 백성 중에 어리석은 자들아 너희는 생각하라. 무지한 자들아 너희가 언제까지 지려올까. 귀를 지으시니가 듣지 아니하시리라. 눈을 만드시니가 보지 아니하시리라. 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야. 여우와께서는 사람의 생각이 허무함을 아시느니라. 여우와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다. 여우와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리로다. 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다. 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여우와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다. 여우와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다. 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려 하나 여우와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라. 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끊이시니니 여우와 우리 하나님이 그들을 끊으시려다. 이스라엘은 이제 말하기를 여우와께서 우리 편에 계시지 아니하셨다면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여우와께서 우리 편에 계시지 아니하셨다면 그때 그들의 노여움이 우리에게 명렬하여 우리를 산채로 삼켰을 것이며 그때 물이 우리를 휩쓸며 신혜가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다. 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여우와를 찬송할 지로다. 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어났도다. 우리의 도움은 천지를 지으신 여우와의 이름에 있도다. 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다. 그들이 내가 어릴 때부터 여러 번 나를 괴롭했으나 나를 이기지 못하였도다. 박가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다. 여우와께서는 의로사 악인들의 줄을 끊으셔도다. 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다. 그들은 지붕의 풀과 같을지어다. 그것은 진리이기 전에 미련한 것이니라. 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여우와의 복이 너희에게 있을지어다 하거나 우리가 여우와의 이름으로 너희에게 축복한다 하지 아니하리라. 여우와여 주께서 나를 살펴보셨으므로 나를 아시나이다. 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여우와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다. 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다. 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다. 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수홀에 내 자리를 펼지라도 거기 계시니이다. 내가 새벽 날개를 치며 바다 끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다. 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 승비지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다. 주께서 내 내장을 지으시며 나이 못해서 나를 만드셨나이다. 내가 주께 감사오믄 나를 지으심이 심히 기묘하심이라. 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다. 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다. 내 형질이 이루어지기 전에 주의 눈이 보이셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다. 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요. 그 수가 어찌 그리 많은지요. 내가 세려고 할지라도 그 수가 모래보다 많소이다. 내가 깰 때에도 여전히 주와 함께 있나이다. 하나님이여 주께서 반드시 악의를 죽이시리이다. 피 흘리기를 즐기는 자들이 나를 떠날 주여다. 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다. 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까. 내가 그들을 심히 미워하니 그들은 나의 원수들이이다. 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서. 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서. 내가 산을 향하여 눈을 들리이라. 나의 도움이 어디서 올까. 나의 도움은 천지를 지으신 여호하께서 로이다. 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다. 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시려다. 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치지 아니하리로다. 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다. 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다. 여호하께서 내 영혼을 지키신 이는